ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Cherry Entertainment ကနေပရိသတ်များအားလုံးကိုကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာတော့အလင်းတရဲ့ကြွေချိန်မကျတဲ့ကျဲဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်။ကြွေချိန်မကျတဲ့ကျဲနင့်အတွက်ဆိုရင်ငါဟာနင့်စုတောင်းတိုင်းပြည့်စုံဖို့ကျဲတပွင့်ဖြစ်ချင်ခဲ့တယ်။နင့်တောင်းတဲ့စုတိုင်းပြည့်စုံဖို့အတွက်ကြွေကြချိန်မတန်လဲငါကောင်းငင်ကရအောင်ကြွေချခဲ့မယ်။ကဲတင်လို့ရစုတောင်းပြီတော့မင်းညာကအခုလိုပဲကျယ်ရီကိုမော့ကြည့်ပြီးကြပြရေးချင်စိတ်ပေါ်လာတာနဲ့အဲ့ရဝင်ကနီးမှာသူဒီကြပြလေးကိုရေးခဲ့မိတယ်ခဏခဏပြန်ဖက်မိရင်ပဲဒီညာတော့အလွတ်ရနေခဲ့မိပြီလေအခုကျယ်ရီကိုမော့ကြည့်ရင်သူဒီကြပြလေးကိုရွတ်နေမိတာပါ။အော်ကျယ်တဲ့လာရောင်ကလင်းသလောက်သူတို့မှာတော့မိန်ထုတ်မိန်ထုတ်နဲ့မျက်နှာငယ်နေကြရရှာတာတနာစရာကောင်းလိုက်ကြလာမင်းကိုဝင်းရံခါပြီးခါစားနေရတဲ့အချိန်တော့လာမင်းရဲ့အလင်းရောင်ကြောင့်သူတို့ရဲ့အယောင်အဝါကတောက်ပမနေတော့ဘူးပေါ့။ဒါပေမဲ့အားမငယ်ပါနဲ့ကျင်။လာမင်းဆိုတာကောင်းကင်မှာအမြဲတမ်းသာမနေပါဘူး။လာဆုပ်ရဲ့ရောက်ရင်သူကောင်းကင်ကနေစုပ်ခွာပြေးထွက်သွားရမှာပါ။ကျယ်လေးတွေကတော့ကောင်းကင်ရံမှာသူတက်ဆန်းတဲ့လောက်အလင်းရောင်နဲ့ထာဝရလင်းလက်နေမှာပါ။လာရောင်အောက်မှာကျယ်ရီကိုဘယ်သူကမှမတက်မတ်ကြပေမဲ့ညအမောင်ကြချိန်မှာတော့ကျယ်ရောင်နဲ့လမ်းလျှောက်သူတွေအတွက်မင်းကကူညီဖေးမှလမ်းပြကြပါ။မိုးတော့မိုးတော့ဟမ်အနာဟုတ်ကပ်ပြီးခက်ချက်ကျဲခေါ်လိုက်မှမိုးတောက်လှဲ့ကြည့်ပြီးတော့အော်ကိုစစ်မအိတ်သေးဘူးလားကွာညံ့နေနေပြီအဲ့မပြောလို့ပါပြီးတော့မျက်လုံးကအခုချိန်ထိနေသားကြနေရအကျင့်ပါနေရကျွန်တော်ကျဲရီကိုကြည့်နေရလေအချိုးမယုတ်ပါဘူးဆိုင်းရေးစရာပေါက်စားတော့လှုပ်ပြီဘာလဲကျဲရီကိုကြည့်ပြီးစိတ်ကူးရင်နေရလားဟမ်မင်းညကကြပြတဲ့ပုတ်တော်ရေးလိုက်တယ်ကျဲရီကိုကြည့်ပြီးကုန်ချမ်းရတာပေါ့ဟုတ်လားကြပြကောင်းစရာပါလေကြွေချိန်မကြတဲ့ကျဲတဲ့အင်းစာရေးဆရာတွေကတော့မြင်သမျှတွေ့သမျှကုန်ချမ်းကြီးပဲဖြစ်နေတော့တာပဲတခါတလေငါမင်းကိုကြောက်တယ်သီလားဟင်ဘာဖြစ်လို့လဲဘာဖြစ်ရမှာလဲမင်းရှိမှလေးလေးနောင်အတံမထွက်အောင်လဲရမှာမျိုးလေတော်ကြစာရေးထည့်ရေးလိုက်မှစိုးလို့ကွမိုးတော့လွတ်လွတ်လပ်လပ်နဲ့ပေါ့ပေါ့ပါပါရေးပြလိုက်တယ်ဒီအချိန်ကသူ့အတွက်အလွတ်လပ်ဆုံးအချိန်ပဲလေငငယ်ကလေးကစာရေးဆရာဖြစ်ချင်တဲ့အိမ်မက်စပြီးအကောင့်ထဲပေါ်ပြီးဆိုကလေးကကုန်ချမ်းရှာလိုက်စာရေးလိုက်အားလက်ချိန်ဆိုတာတောင်စာဖတ်ပြီးဘ ഹു ဒ္ဓရှာနေရတာပဲလေအင်္ဂလိပ်ကြီးတစ်ခွဲသားနဲ့နေရတဲ့အခါရှိတယ်လို့တခါတလေပြုံးကြရတဲ့အခါတွေလည်းရှိတယ်တခါတလေကိုမထက်တဲ့အလုပ်တွေကိုကိုယ်တိုင်ဝင်လုပ်ကြည့်ရတာရှိသေးဒီတော့သူ့အတွက်အားလက်ချိန်ဆိုတာတိတ်မရှိလာပါဘူးဒီအချိန်လေးရတာသူ့အတွက်လွတ်လပ်ပေါ်ပါတဲ့အချိန်ရီမနေနဲ့ငါကတကယ်ပြောတာဟိုတခါငါမင်းကိုဖုန်းခေါ်တာအချောက်မစီဖုန်းမဝင်သွားတဲ့ကိစ္စမင်းပြီးခဲ့တဲ့စာအုပ်မှာထည့်ရေးလိုက်တယ်မဟုတ်လားမင်းသားရဲ့တငယ်ချင်းကမင်းသားစီဖုန်းခေါ်တာကိုအချောက်မစီမှောင်းဝင်သွားတဲ့ဟာလေဟုတ်တယ်လေအဲ့ဒါဘာဖြစ်လို့လဲဝတ္ထုရေးတယ်ဆိုတာလူတွေရဲ့ဖြစ်တတ်တဲ့သဘောတရားတွေကိုဇာတ်လမ်းလို့ရေးရတာပဲဥစ္စာအဲ့ဒီတော့လူတွေရဲ့ပြောဆိုဆက်ဆံရေးနဲ့လှုပ်ရှားမှုမှန်သမျှကျွန်တော်အတွက်ကုန်ချမ်းပဲအခုကိုစစ်လည်းကျွန်တော်ကိုကုန်ချမ်းပေးရလို့သဘောထားလိုက်ပါကိုစစ်ငိမ်ခေါင်းခါလိုက်ပြီးတော့မင်းကိုပြောဖို့မနိုင်တော့ဘူးမနိုင်လွတ်သားချလိုက်ဒါနဲ့မို့တော့ဟင်မင်းအကိုအချောက်မသူရအချောက်လဲရေးအောင်လေတနေ့တနေ့အမှန်ရှိရခွာတဲ့ကိုမရှိဘူးဖောက်ကညာတပါလုံးရကပြပြီးကောင်းလေးချောချောတွေမြင်တာနဲ့လိုက်ငန်းနေတဲ့အကြောင်းလေတော်စမ်းပါဗျာသူ့အကြောင်းပြောကိုမပြောချင်ဘူးကျွန်တော်တော့လုံးဝကြည့်လို့ကိုမရဘူးဟဲ့ကွယ်ရပြောအတင်းနဲ့နော်ငါကွယ်ရမှာငါအတင်းဘာတွေပြောနေကြတာလဲအဲပြောရေးဆိုရင်ကလာပြီသူရကိုမြင်တာနဲ့ကိုစစ်ငိမ့်တဲ့မိုးတောက်နှကောင်းရှုံကြတော့အဲ့ဒါဘာဖြစ်ကြတာလဲငါ့ကိုမြင်တာနဲ့နှကောင်းရှုံကြတာငါကမသိခင်ပုံနေတဲ့အတိုင်းပဲဒီမှာငါကတကူလုံးမှွေးပြန့်ကြိုင်သိနေအောင်ရေမွေးတာအကောင်းစားမှသုံးတာဟဲ့တိလားပြောကိုမပြောချင်ဘူးကို့အကူမို့လို့ဒါပြောမရလို့ကြည့်နေရတာအဲ့ဒီလိုကနွဲကလေးပုံစံကိုမိုးတော့အမုံဆုံးမှာယောက်ျားကြီးဖြစ်ပြီးတော့တောင်မရောက်မြောင်းမရောက်ခြောက်နေရလေဖေဖေကခဏခဏဆူလဲဆူမောပါပဲသူ့ပုံစံကပြောင်းမသွားဘူးနောက်တော့ဆူရတဲ့သူကပဲမဆူနိုင်တော့လို့အလျှော့ပေးပြီးတော့ကြည့်နေရတဲ့အဖြစ်ပါကိုစစ်ကတော့အိမ်မှာခြံဆောင်ပေါ့ဒါပေမဲ့အလုတ်သမားကိုအလုတ်သမားလို့သဘောမထားဘဲနဲ့မိသားစုလို့သဘောထားပြီးဆက်ဆံခဲ့ကြတာပါ။ဒါကြောင့်ကိုသူရကိုသူလဲပြောရဲဆိုရဲရှိတာပေါ့။မပြောချင်မပြောနဲ့အချောက်မှခြောက်တော့ဘာဖြစ်လဲ။နေကငါလိုတော်ခြောက်တက်လို့လား။သူတို့ကတွန့်လင်ရှုပ်တွားပြီးတော့မှကျွတ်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 မီအောင်ကိုခြောက်အောင်မှာ။ခြောက်ခြောက်ရုပ်ကိုကမစင်နဲ့ငပြောသေးကိုရောမွေထားတဲ့ရုပ်နဲ့။ကိုစစ်နော်၊သူများကိုမတရားမပြောနဲ့။သူများကမှဖြူဖြူစင်စင်တန်တန်ရှင်းရှင်းလေးချီသေးတယ်။နေရာမှာတင်းငုတ်တော်ကြီးမိလောက်ထားတဲ့ရုပ်တိလား။ကဲတော်ကြပါတော့ဗျာ။ဒါနဲ့ကိုသူကအခုထိမအိပ်သေးဘူးလား။ဒီလိုဘာလဲလောက်တာလဲ
ตัวก้ากูเสกมีสองทวีไม่ไม่เว็บจะไปรอไอ้ไม่เปล่าดีรอเปลี่ยนทัวร์ลาลีมันน่ากังอาศัยตัวรอมองหิงาเวซาระสายอะคุ้มอะพูนเนอเดียเหมองหิงาใส่มามองหิงาเป็นการลาชาไปเด็กเกาหลีไอ้ยันชอลาเวเฮติล่ะงาตัวตรียาวีไอ้ลุงมาเปล่าเพี้ยนเนียภาษากาเปล่าละมาปานเนกูเสกเปล่าตัวตัวมีสองเล่ทวีเปลี่ยนเลยตัวสกาเปล่าเนกูเสกเปล่าปุ๊บปุ๊บวีเปล่าเอาถ้าจะกูเสกเล่ากูเพชรชาไปจ้าบ้า จีเจ้าเลยจ้าเฮ้เนี่ยตาเป๊ะป่าตัวรู้ละเป๊ะเป๊ะไม่เป๊ะเป๊ะกูดูมาเลยตุ้มยังเรื่องสกัดเปลี่ยนเนี่ยลามิโชว์เสียมาเนี่ยเปล่าตัวเอ็งไม่เปลี่ยนเลยเอ็งเสียใจเฮ้เงาเมียเนี่ยนี่ละมันก้าวสู่ว่าจ้าเนี่ยเว้ยตัวเมย์ตัวเมย์ตัวตัวตัวมากูดูเชี่ยวสาวมีตัวตัวเลยแต่ก็จะเลยกูดูว่าน่าเชื่อเพี้ยนจะไปเมย์แต่ก็จะเลยเจ้าตัวสาวน่าไปสียาละเปลี่ยนเสียบ้างฮึมองเสียกันเลยจ้า ก็เสกก็ตัวจีบพี่อะไรจ้ะชาวมีคนนี้ก็เลยพี่ตัวละมูก็เสกเอ้าเขาบอกขมยาว่าอยากไปเช่าตัวบิดาลูกชาวตัวลูกบอกว่าเช่าเสียละซาจังไปจังเปลี่ยนไปเรียกกูมาไม่ติดหรอกบอกว่าจานี่ไม่น่าจะเอาเยี่ยบเส้นซาบิดาเส้นซาเรามาเอาละเขาจะยังไปเลยอ๋อมาเส้นซาอยากได้บ่าวสมาบิดาคุมาเส้นซาเราถ้าสูไม่ได้เนี่ยไม่ต้องมีเนี่ยไม่เอาง่ายไปไหมไปเลย เมื่อตอนนี้ไม่อยากเซ็นที่ฮอบยาเมื่อตอนนี้ไม่ได้ช่วยโมต้าจีมีเพียงเนี่ยวิจูจะเอาเชียงเขาเสียสวยสาวมุชิมาเมื่อตอนนี้ไม่ได้มีเนื้อเรียลลาบิโอแสดงเลยรู้มันจะสามารถปฏิบัติการใจจาระบ้าเจ้าตีลูกก็เสกเอาเจ้าตีบีตีจาระไอ้สาวไม่ปุ่นเลยยังมาเจ้เฮ้เจ้ข้อนี้ยังมาเจ้าละแต่สุสุเนี่ยขอบีน่าอยากลาตัวก้า น้าแม่โมลูโมต้าพ่อเป็นกูชาบีอ่ะที่มาสายนี่เลยฮะไปรูปพี่นี่อะไรเจ้ารู้ข่าวว่าเนี่ยรูปย่ออะไรขนาดขนาดไปไอ้รูปข่าวยาวตัวเราภาษาอียาดาจุ่ยนี่ล่ะเฮ้ยล่ะเฮ้ยเจ้เนี่ยเจ้รู้ข่าวงานที่เอาเทไปเลยเนี่ยเขาหนาวอยู่เอาไหมมาจ้าวทายเอาไหมพี่มูต้าทายอะไรเจ้หนาวยาวไหลตุสายรู้ยามมามาเข้าไปเลยเชื่อรู้มาแล้วเนี่ยรู้เลยมันเนี่ยเปล่ามูต้าก็หนาวจะส่วนใหญ่เนี่ยเช่นเบบีเอลูไลค์แค่ตัว ตัวนี้เอาก็ง่ายๆเลยก็ได้อ่ะตัวจุลาจูชิเกจาร์เอตเงี้ยเช่นวีถ้าจะเงี้ยแต่ย้อนสิ่งจำผิวบีอ่ะมูต้าลูไล่ชอบไปตั้งยาน้องก็อันนั้นอยู่แก่ตัวอะคุณรับผู้สูรับบ่มูต้าก็น้องในส่วนสกาวทอลกันแล้วพี่จะจ่าเลยบีอย่าอารมณ์น้องรู้จักพี่เสียตีบ่าวเองไอ้ลูกพี่นี่อะพาเจ้าในส่วนตุ้งน้องเช่นในรู้ไว้บ่เฮ้เจ้บ้าเลยมันได้เพียงงานตั้งยาเช่นเดียวมิงลาสังตัวที่อาชีลู อ่านี่พอไล่แค่ไปเอาเนาะฮ่ามาไล่เฉยเมาตัวจานี่ตั้งไงเจนี่อ่ะโอซาดีซานี่ซาจ้าออกมาพี่ลองอาศัยนี่อ่ะเสียงอาจจะหนีวิฮะฮ่าจะมาจะมาลูเจ้าแสดงในเงาเนี่ยมาไปชินี่อะไรไปเช่นไม่ยี่ยี่ย่าไปเอาซะมูต้าดูดีอ่ะมีแต่เพียงชาเลยไปเลยภาษาเกาหลีอ่ะพี่ลองเรียนเลยจ้าก็เอาเงาเนี่ยเส้นซาเนี่ยแสดงสวยเราเข้าใจพอจะไปเมื่อจุ้ยยี่ยี่เนี่ยพอไล่จุ้ยเรียจี้นี่จะยาวยาวเนี่ยสกัดเปล่าเลยพี่ ตอนนี้ยายก็ท้าตัวไล่ไม่พี่ๆจุดท้าเรียบเปล่าบีเปลี่ยนเส้นสายลมยาเรียกคาริเลชีเรสุราโรกูเวตีเยลีที่เราเยี่ยนนี่นี่เนี่ยบีกูเอาลูกกูพาลูกน้าเลยมาปีนายาเลยน้าเย่งามาไล่เชียวฮะเจเนี่ยไล่มาละมาไล่พูละจ้าเว็บโยมาไล่พูละมีแต่งามาซาซาเนโมมูต้าจุกเนลูไล่มีเลยมาไล่ช่วยใส่ตัวเก่ามาเจ๊งได้บ้าเว่น้าอ่ะใส่เก่าอีจ้าเลยลี ใส่เก่าปีมาคอยกูไว้มันในไหนนะที่รอไล่ไม่ฮะไล่ไม่ไล่ไม่น้องยันอะไรชัดเจนไม่เพียงตัวเดียวที่รู้เรื่องเสมาชัดตั้งไงจะเลยอะไรเจ้าเช่นนี้อะไรพี่อ๋อบีน้าไม่ใช่กูแรงกันหรอเช่นเดียวหนูช่วยมือเลยสิ่งอื่นตัวเดียวบ้างชัดเดียวสวยสักเอาง่ายนะเสียใจด่าในรถมาพี่ว่าในร้านน้าเย่ท้องง่ายชัดเจนเนี่ยตาพี่ว่าละเฮ้ยไอ้รูปเจ้าพ่อเลยกูไปกับสามีเพื่อนพี่มาพี่มาเลย กูหาเพื่อนเบี้ยวเจียงเจียงโจ้จ้าแกไปไหมน้องใส่สูมาสูรุบ้าเจ้เบี้ยวเนี่ยกูยืนนี่นะภาษาเอาเลยมูต้ามีเมาจงตัวเบี้ยววุ้ยทุกยืนนี่ภาษาเอาเลยเนี่ยภาวะตาเฉลยมีเหตุถูกแท้สูนี่บีเนี่ยเลย sorry ภาษาเขาเสนอยืนนี่อะไรเราไม่รับบ้าฮะแต่เจ้กูว่าตาโกยุจิมูต้าเบี้ยวเนาะน้องสาวเขาเสนอยืนไปจีเลยแค่มาเช่าเจ้หนุ่ยเลย เขาสิเลียร์เราเส้นเงินสาวบุกเข้าหน้าบ้าไปถ้าน้ามูลุเจ้าอาการแค่ไหนบ้า
တခြားသူတွေဆိုရင်ကျင်းကသူ့စာမှုတွေကိုယူပြီးကင်နာကြည့်တာမကြိုက်ဘူးလေကျင်းဟင်အခုတခါခေါ်လိုက်သူကတူတူပါတူတူလာပြန်ပြီတယောက်ကျင်းအဲ့လိုမခေါ်နဲ့လို့ဘယ်နှခါပြောရမလဲနှောင်းခေါ်တယ်လို့ခေါ်ကြည့်တာပါဟဲ့နင်ကလည်းငါခေါ်တာမကြိုက်ဘူးလားမကြိုက်ဘူးဟွန်းကို့အမခေါ်တာကြတော့မကြိုက်ဘူးတဲ့ပြောဖို့မပြောချင်ဘူးဘာအမလဲလာနွဲ့အမင်းနဲ့ပန်းအုပ်နဲ့ပေါက်ထည့်လိုက်မယ်ပြောရလိုက်တာဟဲ့ကို့အမကိုလာပြန်ပြီအမဒီမနော်မိုးတောက်ပန်းအုပ်ကိုကမ်းလိုက်တော့တူတူမျက်စောင်းထိုးပြီးခြေဆောင်ကထွက်သွားလိုက်တော့တယ်နှောင်းကတော့တခိခိနဲ့ရည်နေတော့တယ်အချောက်တွေကိုကြည့်မရပါဘူးဆိုမှကို့အကူကအချောက်ဖြစ်နေရတယ်လို့ကဲကျဲငါစိတ်ချနေမယ်နော်မနေ့ပြန်သွားလာနေကြမှငါဖုန်းဆက်လိုက်မယ်ပြီးရောစိတ်တူမနေနဲ့နေစိတ်တူလို့လဲနေအကူဆိုမှမဟုတ်တော့ဘူးပြောပြီးတော့ထွက်သွားပြန်လိမ့်ပြီတယောက်နောက်ထွက်သွားတာကိုကြည့်ပြီးမိုးတောက်လွင့်ကနေပြောလိုက်မိတယ်။ရှေ့မှာဆိုစိတ်ဆိုးဟန်ပြပေမဲ့နေ့အပေါ်မှာငါတကယ်စိတ်ရှိခဲ့ပါတယ်နှောင်းရယ်။သူများတွေကကျဲလို့ခေါ်ရင်မကြိုက်တဲ့မိုးတောက်ကျဲဆိုတဲ့ကောင်ကနှောင်းကကျဲလို့ခေါ်တာတော့မကြိုက်ဘူးပြောရင်တတစိတ်နှစ်သက်နေမိသည်သာ။ငါကနေအတွက်တော့နေဘေးမှဝင်းရံခပြီးနေဘဝထိတ်ထိတ်သားနေမယ်ဆိုရင်ငါအလေးရောင်တွေကိုဘယ်သူမှမမြင်လဲကျေနဲ့နေမယ်ကျေပါနှောင်း။သူများတွေရှေ့မှာကျဲလို့ခေါ်တာကိုမကြိုက်ရတဲ့အကြောင်းရင်းကတော့เจ้าตาบัวร้องอ่ะบ่เจ้เจ้แกนเตียวออกตั๋วไปหน้าโหช่าล่ะเลยหน้าอ่ะตู้อ่ะอิ่มเย็นมีสายเนี่ยนี่ลั่นขอดาเว้ยဖြစ်တယ်เจ๋งการุดีมาตู้แลหน้าโหเมียนตั๋วไปแล้วสายเนี่ยก็ဝင်ลาแก่တော့တယ်มูตอกมีบ้าฤาต้าโหฉิลุนโลก้าวเหียเจ๋ဆိုတဲ့อธิบดีเนี่ยเจ๋ลูกขอแก่จ๋าล่ะบ่าดีတော့หน้าโหไอ้ตาฤาแลเจ๋ลูกเว้ยขอจ๋าล่ะบ่ไอ้นี่เฉยที่เจ๋ဆိုတဲ့นันซาเลโตตู้นึดตัดนี่ลงมาเว้ยตู้มะนึดตัดတော့ได้อาจารย์อ่ะတော့မိုးတောက်ဆိုင်ထဲကိုဝင်လိုက်တဲ့အခါမှာကောင်မလေးအချို့ကကွက်ကြီးကွက်ကြီးလှုပ်ပြီးတော့ဟဲ့နမရကျဲတဲ့အင်းနော်ဘာကျဲတာလဲမသိဘူးရာရင်မမ်းမသိရာပင်မမ်းမသိနဲ့ဗစက်ကတော့မကျဲဘူးဟဲ့ဖင်ကောင်းကျဲတာလားမသိဘူးဟိဟိအဲ့ဒီမှာနေမဲသွားမေးနေပြောတယ်လို့ကျဲတာဆိုရင်နေဝင်အောင်နေမလို့လားကောင်မစုပ်နေမဲအောင်နေမဲအောင်မှာနေပြီးကျဲလိုက်လိုက်ပုံစံရနေရရှာစရာမလိုတော့ဘူးပေါ့ဟိဟိတစ်ဖက်ဝိုင်းမှာစကားသံတွေရောရည်သံတွေရောကြားနေရတော့မိုးတော့စိတ်မလုံစွာပဲမျက်နာလေးရဲသွားတယ်။နှောင်းလဲကြတော့သူ့တငယ်ချင်းတွေရောပါပြုံးစီစီဖြစ်ကုန်ကြတယ်။ကျဲဆိုတော့သူ့နာမည်အပြည့်စုံကဘာဖြစ်မလဲမသိဘူးနော်။ဒူဝင်ကျဲ၊တောက်ကြကျဲ၊ဖိန်ကောင်းကျဲတယောက်တစ်မျိုးပြောပြီးရည်ပြန်လေတယ်။သူတို့ကရည်လေမိုးတော့ရှက်လေပါပဲ။ဒါကြောင့်မျက်နာဘလို့ထားရမှန်းမသိပေ။ဖိန်ကောင်းကျဲတို့တော့မပြောပါနဲ့ဟဲ့တနာပါတယ်။သူရှက်နေမှာပေါ့။ဟဲ့ငါတို့စီမှာဖိန်ကောင်းကျဲတာမရွေးဟဲ့နင်တို့မြင်ဘူးကြလား။ဟင်အင်းဘလို့လဲ။ကောင်းကျင်းနဲ့လောက်တာဟဲ့အတောင်တော့အတောင်ဒါပေမဲ့အလဲမှာဟောင်းလောင်းဖြစ်နေလို့မရွေးဖင်ကောင်းကျဲလို့ခေါ်တာ။အော်ဟုတ်လားဟုတ်တယ်။ဒါနဲ့နေရဘဲရွာသူစကားလမ်းကြောင်းပြောင်းသွားလို့တော်ပါသေးရဲ့လို့မိုးတောက်တက်ပြင်းချမိလိုက်တယ်။နွားချံသူလေနွားတွေမွေးတဲ့ချံထဲမှာမွေးရလား။ကြမ်းကြမ်းမက်မက်ဟဲ့နွားချံဆိုတာရွာနာမည်ကိုပြောတာဟဲ့အေယာဝတီတိုင်ဟင်္ဒရခရိုင်အင်ကပူမြို့နယ်ကနွားချံရွာသိပြီလား။ဟုတ်လားမတငယ်ချင်းတွေကလည်းနော်ထူးထူးဆန်းဆန်းရွာလူတွေကြီးပဲဒီတယောက်ကကျွဲချံသူဟဲ့ဟင်အဲ့ဒီကျွဲချံကဘယ်မှာလဲမန္တလေးတိုင်းထဲမှာလीမိထီလာခရိုင်မလိုင်မြို့နယ်တွေကကျွဲချံရွာအင်းအထက်အညာသူနဲ့အောက်သူတွေ့တက်ပါဒီစကားတွေကိုနောက်မှလိုက်ဝင်လာတဲ့မိုးတောက်တငယ်ချင်းတွေကြားသွားတော့ဒီမှာမြင်းချံသားရှိတယ်ဟေ့ငါကမြောက်မထားသားกว่าတငယ်ချင်းတွေရောက်လာတော့မိုးတောက်လည်းအားရှိသွားတယ်ဒီတော့မှကိုလည်းပါဇက်ဟနိုင်တော့တယ်မဟုတ်ရင်မင်းကလေးတွေကြားထဲမှာကိုတယောက်တည်းဆိုတော့ရှက်တာပေါ့အခုတော့မြောက်တောင်မထားတာကြံတဲ့အကောင်ဆိုဘဲမျှလဲနေပါအောင်ဝေဖြိုးရဲ့သူတို့ပြောတဲ့နွားချံကျွဲချံနဲ့မြင်းချံနဲ့မှာမြင်းချံနဲ့ကျွဲချံကတိတယ်နွားချံဆိုတာလည်းရှိနိုင်တာပဲမြောက်မထားရဲ့လို့ငါတကားမှမကြားဘူးပါဘူးအဲ့ဒီရွာကဘဲမှလဲမင်းတို့အိမ်ကဒရိုင်ဘာကိုထုကိုတိတယ်မလားအေးတိရလေအဲ့ဒီလူရဲ့မွေးရဇာတိရွာကမြောက်မထားတယ်ကွာရှာရင်နဲ့မြောက်တာလားရပိတ်နဲ့မြောက်တာလားတော့ငါလည်းမမေးမိဘူးအေယာဝတီတိုင်းတော့အေယာဝတီတိုင်းနဲ့ရပဲမြို့နယ်တွေပါပြီးတော့ငါမသိဘူးအဲ့ဒါဆိုအေယာဝတီတိုင်းသူကိုမေးကြည့်ပါလားမေးမေးမေးပြောပြီးသူတို့ရည်ကြတော့ဟိုဘက်ဝမ်းကကောင်မလေးတွေအတန်တိတ်သွားကြတယ်ညီမပေါ့အင်းအားချင်းကမျှမမမျှပဲ ਉ နှောင်းကတွတ်တွတ်လက်လက်နဲ့ငါမေးမေးဟင်မေးလေမမေးရဘူးထင်ပြီးမိုးတောက်ကမေးဆက်ပြလိုက်တော့တငယ်ချင်းနှောင်းခေါ်လိုက်တော့တစ်ဖက်ကကောင်မလေးတွေလှည့်ကြည့်ကြတယ်။အေယာဝတီတိုင်းကတကယ်ချင်းသူပြောတဲ့ညောင်မထားဆိုတာကိုသိလား။
Tiyali, ngaru ne temu ne debe osa. Xiaye ne miao la, ya pe ne miao la suaro matiu. Ho diao gao, xiaye ne je la, ya pe ne la. Kosi miao upian le la la cha, mo tao mien na xiao xiao me me pietua re. Era meji on lu nao ve trota piepi, yao cha da me mien sang to piela de. Tua xiaye ne je li. Oh, mati bao, ya pe ne je la la lu. Eli, tua hua je de ma lu, hi hi. Nino mama yai ne no? Mo tao. Mo tao me kan nai zwa ta piyo ro. ก็พูดภาษาไม่คุยกันเลยท่าอีจ้าเลยแกเปล่าไม่เอาโทรศัพท์ไปกางเลยป่ะเลยถ้าจะไม่ย้อนเนี่ยลูกเนี่ยไม่เอาไปดูว่าอยากเป็นเนี่ยแม่มาเลยงั้นเนี่ยแม่โม่เต้าเจ๋อตีละฮู้ไอ้ยายเนี่ยอยากเป็นมาเกลี่ยเปียดนะจะโดนสู้ว่าละใส่ชอบอะไรอ่ะใส่ชอบใส่ชอบใส่สู้ว่าเลยสู้มาเจ๋อเนี่ยพี่จะรู้เนี่ยเจ๋อรู้จะก่อรอข้อแบบนี้ทีนี้อาสาบีนี่น้องเอาเจ๋อรู้ไปถึงมาไม่ข้อจ้าเนี่ยเอ้ยเขาจะเขาเด
ฮัลโหลบ้าก็เจ๊กิสาก็เพื่อสิ่งกูเสียลาบีน้าว่าสาบอยู่รอไอ้กูยี่กูจ้าลิลีมูดเอาตัวน้าทัวร์ลิลีไปไปพี่อายน้องยิ้มมาเกลี้ยปีเลยจ้าวิบจ้าวงาไปปีอะไรบ้าปีอะไรไปปีไม่สุดอะไรมิวน้ากูเอ็นลูมขอเนื้อลูกพี่อะไรมาขอเนี่ยไอ้สาวบลูกขอมาเลยมูดเอาลูกไปก่อนจ้าเรามูล่ะมูดเอาลูกไปขอเลยนี่น้องตัวจุจ้าล่ะ เช่นน่ะแล้วยูทูบมีเรื่องปัจจุบันมันก็มันยังจะไปกางขาตัวเนี่ยและขาพี่ตัวเนี่ยน้องเสียงเนี่ยตัวเนี่ยลีที่พี่ตัวน้าสาระน้องใบโมโมต้องน้าหัวเนี่ยสร้างตัวทุนเนี่ยจอดทับพี่ไม่ติดตาสาดิโลน้าตัวมีชีโลพามันไม่พี่ไปไหมคือตัวน้าสาบีก็เนี่ยไม่อยากสาเสียน้าเสียพี่ลาเรามาลีแต่พามาดูโมต้าไปเลยปัจจุบันมาแต่พามาดูเลยมาดูโรมิยาวน้าจะเอ๋ยหรือคอยยังขอจีไปแล้วมาเลย ไอ้ที่เจ๊เนี่ยเท่านี่นู้นอาลองสู้เทปอยู่วันไปเสียตับยังไหมพี่อาพี่อาอาลองสมมติมีตีมาปะคุณไปวันที่ไปวันงานยี่ตันนี่ช่วยลาเราโม่ต้าตัวตาพี่ไปช้าช้าตัวเราเจ๊พี่เอาเจ๊แต่ไปวันอ่อเราโม่ต้าเลี้ยงวันเลี้ยงไม่จีเราไปโฮยเย็นเจ้าหน้าบัวเราเกี่ยวกับพี่จะไม่มีโม่ต้าเดียวเทปยังไม่มีเลยไอ้ที่เกี่ยวกับเจ๊ลูกของเรามาใจลูกเจ้าเนี่ยตัวเรื่องโม่ต้าลูกเขาเกี่ยวกับไม่น้าว่าเรามาพยองเลยไปคุยที่เจ
ကွာနောက်ဆိုတဲ့လာမင်းလေးကိုအမြဲခစားနေမဲ့ကျေပါကွာနောက်ဆိုတဲ့လာမင်းလေးကိုအမြဲခစားနေမဲ့ကျေပါနောက်ဘဝမှာဒုက္ခတွေနဲ့ကြုံတွေ့လို့အမောင်ကြခဲ့နော်ကွာလမ်းပြကျေပဲဖြစ်လာမှာပါတာတာမူတော့ဗျာမမေအနားကိုရောက်လာပြီခေါ်မှာပဲမူတော့စိတ်နဲ့ကိုပြန်ကပ်ပြီးတော့အော်မမေတယောက်တည်းဘာတွေတွေးပြီးပြောနေရလဲတာရဲ့ဘာမှမဟုတ်ပါဘူးမမေ เจ้าตาบัวรออาจารย์เนี่ยเปลี่ยนด้วยมิดาลูกบ่าหุล่ะบ่าอาจารย์เนี่ยตาเจ๋ลูกขอจ๋าเราบ่าอ๋ออ๋อสุบิ๊ดตอวินติริยายีเลยเจ๋ลูกขอเราไม่ใจปุ๊สุบิ๊มิบ่าริขอเราเราละมะขันตอราโกทีบ่าซาเปลี่ยนยีนี่บีล่ะตาหุแก่เมมี่เปลี่ยนยีนี่บ่าบีใต้บีแลเป็นมันมะขันมาเนี่ยตาเยนานานี่นี่เลิกบ่ตาซาเมยีแลเมมี่รู้มาปี้ส่งบีตาเวอุษาวาสนาปี้ส่งน่ะไม่ปี้ส่งน่ะเนี่ยไม่สั่นอูเลยเมมี่เย ตาสามีเป็นมันนี่ไหนนะเข้าป่าเลยไม่มีอะนานานี่ๆเย็บบ่เปล่าล่ะมันมาเลยมูต้าตัวบัวก็อายาๆปี้ส่งมีตาไปเลยเพเพียสีบัวเอตมาอกูอ่ะเสกกับปู่มาบ่ามันมาเลยมูต้าตัวบัวก็อายาๆปี้ส่งมีตาไปเลยเพเพียสีบัวเอตมาอกูอ่ะเสกกับปู่มาบ่าเพเพเนี่ยกูอยากอภัยชาตะโลมูต้ากูแลสีบัวเอตมาไปผิดเสียจินาเลยสายเสียไปลงมาสรอกเพเพรุเนี่ยอไตขันผิดแก่ดีล่ะเวนอกจอมูต้าแลกูวาทนาบาเนี่ยอลุกกูไปสุลุจอ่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 
เพื่อนๆเราไม่เล่าหน่อยเลยสิ่งนี้สิ่งนั้นท่านสาวลูกยานี่ลาไปเลยท่านเนี่ยสู้ๆน้าวลาลามีอะไรตลาดลูกเขาเดี๋ยวไม่แม้แม่เพียงมีเงาจางตัวสีอาชีโลเลยไอ้ตาพอไล่แกวลาก็ลาบ้าเฮ้ยล่ะเฮ้ยตาไล่ตัวมันมาเฮ้ยล่ะไล่ยามาบอกมาไล่มาเก่าเดียก็เอามาเลยน้าวจะไม่เมตีอะไรเนี่ยไม่ตีเป็นหนีบ้ามาละเงี้ยกันเนี่ยน้าวกูตาบอกนายอยู่แกไปเมย์ ตาเสกฉันตาตัวนี้บ้าสิกูตาเลยข้างในน่าไว้สบินี่แกละบ้าปีรอตัวมากูรายอะไรกูมาตั้มมีเมนคลีมาชีรอน้าวตั้มมีเลยยังหลุดเชื่อไปตาเนี่ยลุงเงี้ยเจมี่ถามยานี่เลยกูเรียกพักกับตัวพ่อจูบีบอกเส้นเต็มมา
อันนั้นเรียกสุราเลยจีจีมามาเกี่ยวสารีมามาเข้าตาอาชอบไปมันตีลูกสุราลากูตัวมาคว้าลูกนายเนี่ยลีต้าไม่มีตะคุไม่รู้ยามละโม่ต้าสีลายพี่รอไม่มีอะไรต้าไม่มีตาไปลีไม่เสียสีเราไม่พอแต่ชาเราไม่เข้าเป้าตายตาเนี่ยน้าอะคุติพามามาทุกชาเดียวละช่วยอยู่เวล่ะไม่มีเมียเจ้าโม่ต้าเลี้ยงเป็นคนปล่อยมีเดตัวบุลูพี่ยามเลยฮูลีอะไรพี่รอพี่มาลูกไม่มีเอ ทำไมเปล่าเลยน้องใส่สูมาสูลูพี่อาเมย์ไม่มีตาหรอกยาวจ้ามาหูเดียดได้ไหมยาวจ้าหรอกยาวจ้าบอกไม่มีเอ๊ะชิคก้าเสียงสามวยพี่ตลุไปแน่จีเดตอนเว้นที่อยู่แต่เป็นอาชาลายมีหรอเลยจอดๆต้องมาจ้าเลยตาบาลาลุลีชิดดาวมีเพื่อนมาเปลี่ยนลูเลยไอ้เราดาวไม่ช่วยอะไรละลูกกูว่ามีเป็นลูเลยไม่เพี้ยไม่อะไรเลยคู่กันเลยไอ้เราเจ้าเนี่ยอะไรละมาเปลี่ยนอะไรเชียวเปลี่ยนไปมีสาวทุเรศ ไม่มีอะไรเจ้าด่ามาหูบูบ่ะเชิดด่าเชิดด่าเอ๋บ่ะเชิดล้นเจ้าอย่าละเนี่ยไม่ใช่เจ้าพี่นี่มางานมีอย่างมาตีเย่ไม่มีอะไรไม่มีอะไรเล่ามันนี่เนี่ยเชิดด่าไม่มีเล็กกันเนี่ยเชิดล้นเจ้าอย่าเนี่ยไม่ใช่เจ้าพี่มาหรอกไม่มีเล่ามากันเอาไอ้ลูกพี่เสียเปล่าไม่มีอ่ะตากระดิบไปเลยไอ้พี่เนี่ยเล่าหนีบาสิไม่มีอ่ะพี่เราเลยมุดเอาข้อนี้ละเจเชิดด่าไอ้พี่มันมีเอาเนี่ยน่าเลยมาบ้านเอาเย่ไม่มีพี่เราเล่า
Betul biarlah. Ho mali ho dia. Nenek boleh cium ni awak, jangan duri kapal lagi bi. Cumi dia melawa, air lusika cecah mepiam kau naik jabe. Anak dia wesan apa awak ni? Belu belu cici tangan cawan ni tuwa. Mekong tuju nampaga senyum ni bi. Nalan bobo nak kah matu mapan ni baca ye tadi ni. Ni cuci cuci ni bi lo, dah ye galai pihwe ni lo. Tuat hilai me, laya tengah ke malam tengah bari. Nadali mian nada cuci jalan dalam tu uno. Tukulang pihwe ni lo, day mian dahli bo. Eh, tu mian rumya, sudang kau leja. Eh, dah mian dah yalu aro. Papi le, ati yaya sen yaya be. Pale, ati yaya pewayi thamul la. Mahau bu, ngamia ite ramlu. Cui. Aku mabe, air lusi mama kuajen kuajen mian lono kuabi. Dia ada bau biawi jimi jare. Mian mudu ri pesap jama, dekai ku biaw masau mau tato nang pike la angcore dua. Padu le. Nama ku ti jenis jama malu metui ba. Luma hoye lama tiu no. Tada kaya ngah biaw ro ponen tada mian lono biu biaw. He, ni sekarang bayi ro. Luma hulu bapi jama le. Luma lo luri jama ni apa? Sekarang apa ubah mah biaw raba he ni ale. Hu, selain ni dia luli. Usaha zaman ini baru mian, lupa luyau, kena lada lalu. Luri lemah le, corai luri si baru he. Hey, he? Hey sura ni ke tentang alam maji lajo? Hey, na, ngalah lalu memilihlah baru pilih jale. Tai na, na, wenai lajo, jaya yau jale luri tai ni pegu, terus tak kurang laku tua bili. Tua peni awe tu tua mian apa mi tua ba? Baru le so, awe mian saya siap pilih lau. Nino baru pion ni jahal, ngau pion ni, huma ni, hodiya, ayam cawu pion ni ya, pemalai, huma huma. Mian ni pun mesti muda, lenyo tu pion ni aku nak cium lagi jo. Apa apa, cakap aku mau mian ni aku coba la. Wanjing aku tak mahu ya, tiada mian ni jahal ni. Ada siu malau tersurat, tak mahu pion apa pun ma. Oh, jele eli wanjau tua la o. Tadi aku cuma pion tua la sega, pion ni jele ni aku pilih lagi na. Tunai mian di cincai mah tangguh yang luli, ni ke mian apa? Ho, we mah mesra bini ya cemai ye. Muda, he? Macam mana? Tua kota ye aje saudang aje, tau tak nanti curi? Muda kau ni lagi, okay, tu yang awak dah balik tau tak? Tua nanti curi, hoba kan ni hang kakali? Tola uwe nak lagi tau, ni nyawa ladi saubi tau mian le. Tule kota tu aje mah, tau tak ni nyuli? Okay, okay, kulo tau tak ni tu yang awak dah balik kemian? Apian lang kau ni pun biasa le. Kau cuma kau ni le, macam mana? Tua we mah ya tengah je, saya siapa muda je bo. Ha, hou la. Wanda ayah pi tua tua kau coba. Tua ya lah yang wanda balas siapa? Jono siapa sahut dia yang cakap dia siapa? Acheh ni bukan ni, jadi nari yau biji la. Biar biar ni le pare. Jono ada cuma siapa sahut soal papi dia siapa? Siapa yang mau wujud mempapi papi buat mana? Jono ha ngengeng lagi dia, jeda mili dada, payah ada wadah na pare. Siapa jono yang liza pare siapa? Kau coba lagi dama menaran, atau masih biaya lama tibi? Mama re, nanti coba wujud payah ada wadah na patu ba. Ayah ro, piu, siapa, layang cuye, sahari kau pakai biro,
ခုနောက်ပိုင်းမှာမိုးတောက်ကြဲလည်းတော်တော်ဖက်ဖြစ်ခဲ့တယ်လေ။အမြဲတမ်းဖက်မနေနိုင်ပေမဲ့တလားမှာကိုကြိုက်တဲ့စာရေးဆရာတွေရဲ့စာအုပ်နှစ်အုပ်သုံးအုပ်တော့ဖက်ဖြစ်တယ်။ဟိုကျွန်တော်ဆရာဆရာနဲ့မခေါ်ပါနဲ့ဗျာ။ရင်းရင်းနှီးနှီးမိုးတောက်လိုပဲခေါ်ပါ။ဟုတ်ကဲ့ပါဆရာ။အဲကိုမိုးတောက်ကျွန်တော်စာရေးဆရာတွေကိုတော့တကယ်လေးစားတယ်ဗျာ။တအုပ်နဲ့တအုပ်ဇက်လန်းမထက်အောင်ဇက်ကောင်တွေနဲ့မေမထက်အောင်ဇက်လန်းအချိန်ဆက်မိအောင်ရေးရတာလွယ်တဲ့အလုပ်မှမဟုတ်ပဲ။ပါရမီမပိုင်ရင်စာရေးဆရာတယောက်ဖြစ်ဖို့ဆိုတာတကယ်မလွယ်တဲ့အလုပ်ပဲ။နည်းနည်းတော့လျှော့ပါအောင်ဒေါက်တာရာကျွန်တော်မနေတတ်တော့ဘူးဗျာ။မိုးတောက်တကယ်မနေတတ်တော့တာပါ။တချို့စီးပွားရေးသမားတွေကြတော့စာရေးဆရာကိုအထင်သေးတတ်ကြတယ်။တချို့ကြတော့စိတ်ကူးယဉ်ပြီးပောက်ကရရှောက်ရင်းနေရလို့ထင်နေသလားမသိ။သူ့လောက်ကတော့ငါလဲရေးရတာပဲဆိုတာတွေ။တချို့ကြတော့စာရေးဆရာဆိုရင်လေးစားလွန်းလို့ပြောမဆုံးချီးကျူးမဆုံးနဲ့လေ။အခုဒေါက်တာနှစ်သက်ချိုလိုပဲပေါ့။သေရင်တော့အုံနောက်တီရှိယာခေါင်းကိုဖျက်ယူထားလိုက်ခြင်းနဲ့ဆိုတာမျိုးတွေပေါ့။ကျွန်တော်ကတကယ်ပြောတာကိုမိုးတောက်ရဲ့ကျွန်တော်တို့ဆရာဝန်ဆိုတာစာကြိုးစားလို့အမှတ်ကောင်းရင်ညာနဲ့ပေါင်းပြီးဖြစ်တာပဲ။စာရေးဆရာဆိုတာစာကြိုးစားလို့အမှတ်ကောင်းတာလည်းမဖြစ်နိုင်ဘူးလေ။ကိုယ်ပိုင်အတွေ့အခေါ်ကိုယ်တိုင်ပုံဖော်ယူရတာ။ကဲတော်ပါတော့ဒေါက်တာရဲ့။အဲ့လိုမခေါ်ကြေးလေကျွန်တော်ကိုလည်းအများခေါ်တယ်လို့ကိုချိုးလို့ပဲခေါ်ပါ။ကဲချီမိုးကန်းတွေရက်ပါတော့နော်။နောက်ထပ်မိတ်ဆက်ပေးဖို့ဝင်းမတငယ်ချင်းတွေရှိသေးတယ်။ပြောပြီးတော့ဝင်းမကထွက်သွားတော့တယ်။နှောင်းတို့ဝိုင်းဘက်ကိုသွားတာလေ။နှောင်းရဲ့ဝင်းမအေးရဲ့ပိုးနှင်းတက်နဲ့မျက်နှင်းဖွေးတက်တက်ခိုင်အဲ့ဒီလူတွေကတက္ကသိုလ်ကျောင်းသားဘဝတွေကတွဲလာကြတဲ့သူတွေအခုဝင်းမအေးကပထမဆုံးအိမ်ထောင်ကြတာလေကျောင်းပြီးကြတော့ကို့မသားလုပ်ငန်းကိုစီနဲ့မို့တွဲပြစ်တဲ့အခါရှိသလိုမတွဲပြစ်တဲ့အခါခံများများရဲ့ဒါကြောင့်ဝင်းမအေးရဲ့ချစ်သူဆိုတဲ့ကိုတော်တာဦးကိုတိရတိပြီးမမြင်ဘူးကြပဲမင်္ဂလာဖိတ်စာလာကမ်းမနှစ်ယောက်အတူတူမို့လို့မြင်ဘူးကြတာလေဟဲ့ကောင်းမတွေတို့တငယ်ချင်းအရန်လာတာပဲလှမနေနဲ့နင်တို့ကိုတော်တငယ်ချင်းတွေနဲ့မိတ်ဆက်ပေးမလို့လာခေါ်လာဟုတ်လားမိုးတောက်ထိုင်နေတဲ့ဝိုင်းရလူတွေလားအေးဟုတ်တယ်ဒါဆိုလိုက်မယ်ပြောပြီးတော့မျက်နှင်းဖွေးရချက်ချင်းထားရလေတော့ကြံတဲ့လူတွေကမျက်စောင်းထိုးကြတယ်အင်ရီကိုမထင်ဘူးအေးဟဲရုပ်ပြက်လိုက်ကြဒါဆိုနင်တို့ကမလိုက်ဘူးလားပြောလိုက်မှာပေါ့လို့အားလုံးထားရလိုက်ကြတော့မျက်နှင်းဖွေးရပြန်ပြီးမျက်စောင်းထိုးလေတယ်ကိုရီရုပ်ရည်နဲ့သူ့လိုလူကိုမမှန်ရဲပါဘူးဒါပေမဲ့အနီးကပ်မြင်ကွင်းရချင်လို့အခုလိုဖြစ်နေကြတာပါလေကိုချုံနဲ့ကိုညိုဟင်ဒါဝင်းမရဲ့တငယ်ချင်းတွေလေသူကမျက်နှင်းဖွေး၊သူကပိုးနှင်းသက်၊သူကတက်တက်ခိုင်။သူကတော့နှောင်းတွဲလီညင်းနဲ့ကိုညိုဆွဲလူထက်ကိုချိုးစီတို့သာအာယုံရောက်နေကြတာကြောင့်ကိုချိုးမျက်လုံးတွေကိုသတိချားမိကြသည်တာ။တယောက်နာမည်ကိုပြောပြီးတယောက်နဲ့မိတ်ဆက်တိုင်းအဲဒီတယောက်ကိုလိုက်ကြည့်နေရဆိုတော့နောက်ဆုံးအကြည့်ရက်သွားတာကနှောင်းစီမှာပါ။ဟဲ့နင်တို့လည်းမှတ်ထားကြနော်။သူတို့ကကိုတော့ရဲ့တငယ်ချင်းတွေ။သူကဒေါက်တာနှစ်သက်ချိုတဲ့။သူကတော့ဒေါက်တာနေညို။အားလုံးနဲ့အခုလိုတွေ့ပြီးခင်ဗျင်ခွင့်ရတာဝမ်းသာပါတယ်။နောက်လဲလမ်းမတွေ့ရင်ခေါ်ပေါ့။ကျမကြီးအတွက်လိုအပ်တာရှိရင်လည်းအကူအညီတောင်းကြပေါ့ဗျာ။ဟိတ်ကောင်တော်ဦးနေညို့ကိုမျက်လုံးပြုတ်နဲ့ကြည့်တော့တယ်။အပြောမတတ်တော့ဆဲရနေတူတယ်လို့နေညို့စကားကသူ့အကောင်ပြောတာပဲမြင်တွေ့တဲ့သူကတမျိုးတွေ့ရင်အတိတ်ပဲတမျိုးတက်ရောက်သွားနိုင်တယ်လေ။ငါကစိတ်ရင်းခံနဲ့ပြောတာပါကွာ။မင်းကစိတ်ရင်းခံနဲ့ပြောတာတစ်ဖက်လူကချော့တွေးရင်မင်းစည်းကမ်းလာဖို့အတွက်လူနာမိတ်ဆွဲနေတယ်လို့ပဲ။သူတို့ကပဲနေမကောင်းဖြစ်ပေးရတော့မှလို့လို့အာငါအဲ့ဒီသဘောနဲ့ပြောတာမဟုတ်ဘူးလေကွာနေညို့ပြပြတလဲဖြစ်သွားလေတော့အားလုံးကြီးမိကြသည်တာမိုးတောက်ကပထမဆုံးဇေယျဘောက်ဖြစ်နေပိုးနှင်းကိုရိုက်နှက်ပြီးထည့်လိုက်ရမကောင်းလားမိုးတောက်နော်ကောင်းစုပ်သူများတွေရှင်နေကြပေမဲ့ပြုံးယုံများနဲ့စကားဝဲမဆိုဖြစ်အောင်စိတ်နဲ့ကိုမကက်ဖြစ်နေသူကနှောင်းပါသူမစိတ်ထဲမှာရွတ်နေမိတာကနှစ်တစ်ချုံနှစ်တစ်ချုံနှစ်တစ်ချုံဆိုတာပါပဲနှစ်တစ်ချုံတဲ့နမေကမိမဆန်တလူလူနဲ့ချစ်စရာကောင်းတဲ့နမေလေးပါပဲ။လူကလည်းတခါမြင်မှုယုံနဲ့အခုတည်းထိမေးလို့မရအောင်ချောမော့သူ။ပြီးတော့ဆရာဝင်နဲ့သူ့ဖေမနေရလဲ။သူ့ဖုန်းနံပါတ်ဒါမှမဟုတ်သူ့ရဲ့ Facebook အကောင့်လေးရရင်သိကောင်းမှာပဲ။ဒါမှသူနဲ့ဆက်သွယ်လို့ရမှာလေ။ဟိုးငါဘာဖြစ်နေပါလဲ။ဘာလို့သူ့ကိုပဲသတိရပြီးသူ့အကြောင်းတွေတွေးနေမိပါလဲ။ထွက်သွားပါကိုချိုရဲ့။ရှင်နှောင်းရဲ့အတွေ့အကြုံကထွက်သွားပြီပါ။တမီတမီဟင်ရှင်းမမီတပြင်းတွေခဏခဏချပြီးဘာဖြစ်နေရလဲ။နှောင်းမေမေကိုမြင်လိုက်တော့အယောင်ယောင်အမမနဲ့ကောင်းခါလိုက်မိတယ်။မေမေအနားရောက်လာတာကိုပဲ၊သူမှမသိလိုက်ပါလား။မေမေကပဲခြေတန်လုံလာလား။နှောင်းကပဲစိတ်တွေပြက်လွင့်နေရလား။ဘာမှမဖြစ်ဘူးသာပြောတယ်။ဘာလို့တပြင်းတွေခဏခဏချနေရတာလဲ။ဘာလဲ၊မိုးတောက်ကိုစိတ်ကောက်လာပြန်ပြီလား။မဟုတ်ဘူးမေမေရဲ့၊တမိတကယ်ဘာမှမဖြစ်ပါဘူး။မဖြစ်ရင်လည်းပြီးရပါပဲအေး။မေမေတမိကိုတခုတော့ပြောချင်တယ်တမိ။ပြောလေဆိုတဲ့သဘောနဲ့မိခင်ရဲ့မျက်နှာကိုမော့ကြည့်လိုက်တော့တစ်ဖက်လူကအလျှော့ပေးတိုင်းသမီးအနားယူတာတော့မင်းမမကြိုက်ဘူးသမီး
မမေကလည်းတမီးကဘသူ့ကိုအနိုင်ယူနေလို့လဲမိုးတော့အပေါ်အနိုင်ယူနေရလေ तू ကစာရေးစရာစာရေးစရာဆိုတာနာအေးပါအေးနဲ့စဉ်းစားပြီးရေးမှရတာတမီးကသူ့ကိုဟိုလိုက်ပို့ပါဒီလိုက်ပို့ပါနဲ့ပူညံ့ပူညံ့သွားမလုပ်နဲ့နှောင်းနှကန်းလေးဆူသွားတော့တယ်ဒါမင်္ဂလာဆောင်ခေါ်တဲ့ကိစ္စကိုမိုးတောက်ချွန်လိုက်လို့မေမေတိသွားတာပဲဖြစ်မှာချွန်နှုံးကတွေ့အောင်မယ်မေမေကအခုလိုပြောလို့မိုးတောက်ဘာချွန်နှုံးလုပ်တယ်မသိဘူးလို့မထင်နဲ့နော်မိုးတောက်ကဘာမှမပြောဘူးမပြောလို့ကိုခန့်နေတာတေးလိုက်ပါတော့နှောင်းသွဲ့လေးညင်ရဲ့ကို့အတွေ့ကိုမေမေကနမျက်စိနဲ့ကြည့်နေသလားမှတ်ရအောင်ဘာလို့ကြိုသိနေရတာလဲတူရဲတော်တမီးဆိုပြီးမေမေတို့ကတမီးကိုအလိုလိုက်ထားတာသူများအပေါ်စိုးဖို့မဟုတ်ဘူးနော်ဟာကျင်းကသူများမှမဟုတ်တာမေမေရဲ့တမီးနဲ့တငယ်ချင်းအရင်ခေါက်ခေါက်ကြည့်ဦးသမီးတငယ်ချင်းဆိုတာမောင်နှမမဟုတ်ဘူးလေကွယ်မောင်နှမတော်မှမောင်နှမတိုင်းတီးခန့်ကြတာမဟုတ်ဘူးကျဲတီးခန့်နေဆိုတာစကားကိုဆက်မပြောပဲဖြတ်ထားလေတော့နှောင်းမေမေမျက်နှာကိုကြည့်လိုက်မိတယ်ဘာများဆက်ပြောမလဲလို့လေဒါပေမဲ့ပါဇက်ကဘာမှဆက်မပြောတော့ဘဲမျက်လုံးကတော့တခုခုကိုပြောနေတယ်လို့ပါဘာပြောလဲဆိုတာကိုတော့နှောင်းအတိတ်ပဲမဖွင့်ဆိုတတ်ပါဘူးဒါကြောင့်ဘာဖြစ်လဲမေမေနှောင်းမေးလေတော့ဖွင့်ပြောမှသိမှလားသမီးရဲ့တခါတလေပါဇက်ကဖွင့်ပြောတဲ့စကားလုံးထက်မပြောဘဲမျိုးသိမ့်ထားတဲ့လူတယောက်ရဲ့အမှုအရာတွေကမပြောဘဲသိနေရလောက်အောင်အထိပယ်ပူပြီးတက်ရောက်တယ်လေမမေဘာကိုပြောချင်တာလဲတမီးနားမလည်ဘူးဒေါ်နွေဦးမေတမီးမျက်နှာလေးကိုခတ်တွေ့တွေ့ကြည့်လိုက်မိရဲ့လူချင်းတလောက်ယဉ်နေနေတာစိတ်ချင်းကမယဉ်နေဘူးလေလားတကယ်မသိတာလားမသိချင်အောင်စောင့်နေတာလားဘာပဲဖြစ်ဖြစ်ပွင့်ပွင့်လင်းလင်းပဲပြောလိုက်တော့မယ်လို့တမီးကလူငယ်တယောက်ပါမိုးတောင်းတဲ့အနေနီးကပ်နေပြီးတော့မှသူစိတ်ကိုတမီးဘာကြောင့်နားမလည်နိုင်ရတာလဲဒီလောက်တမီးအပေါ်သူအလိုလိုက်ပြီးအလျှော့ပေးပြီးတီးခန့်နေတာတမီးကိုချစ်နေလို့ပဲပေါ့ဟာမမေကလည်းမဖြစ်နိုင်တာမမေပြောလို့တမီးကိုချစ်နေမှာတော့ဖွင့်ပြောမှာပေါ့ဒေါ်နွေဦးမေခေါင်းခါလိုက်မိတယ်ဘေးလူတော်ရိမ့်မိနေတဲ့ကိစ္စကိုတမီးကဘာကြောင့်မသိရတာလဲမိုးတောက်ကမျိုးသိမ့်နိုင်သူပြောတဲ့စကားနဲ့မပြောတဲ့စကားကိုခွဲခြားချင်းချိန်ပြီးစကားလုံးနောက်ဖွင့်ဟပြောတတ်သူမှမဟုတ်ပဲလေစကားနဲ့လို့နှုံအာနေတာမဟုတ်ပါဘူးစကားဆိုတာပြောတိုင်းမကောင်းဆိုတဲ့မူဝါဒနဲ့တစ်ဖက်သားစိတ်အနှောက်အယှက်ဖြစ်မဲ့စကားဆိုရင်ပြောတဲ့သူမဟုတ်ပင်အခုနှလုံးသားကိစ္စမှာလဲတမိစိတ်ဆိုးမှကိုကြောက်ပြီးဖွင့်မပြောတာပဲနေမှာပေါ့တမိလူရီရဲ့စိတ်ကိုခံမနိုင်လောက်အောင်မရင်ချက်သေးဘူးဒါပေါ့လေခလေးဘဝကလေးကအခုထိပူလာအေးတာဘာမှမသိရအောင်လိုလေသေးမရှိတဲ့ဘဝနဲ့မမေတို့ကထားခဲ့တာကိုအဲ့ဒါကြောင့်ထင်ပါတယ်အခုထိတမီးကခလေးစိတ်မကုန်ပဲခလေးတွေပဲတွေးနေမှာပါအဲ့ဒီလိုပြောချေဆိုမိုးတောက်လဲလိုလေသေးမရှိတာနဲ့နေခဲ့ရတာပဲလေမိမိရဲ့စကားကိုကတ်မပြောနဲ့တမီးဘဝချင်းအတူတူပဲအတွေးအခေါ်ချင်းမတူဘဟုတုတရှိတာချင်းမတူမိုးတောက်ကစာရေးဆရာဆိုတော့စာဖတ်တယ်အလိမ္မာစာမရှိဆိုတဲ့စကားကိုတမီးမကြဘူးလားပြီးတော့သူကလူရန်စားပေါင်းစုံအလှပေါင်းစုံနဲ့ရင်းနှီးဆက်ဆံပြီးတော့ဘဝပေါင်းစုံအကြောင်းလေ့လာထားတဲ့သူလေဘာရီမန်လည်းမသိဘူးရှုံနေရပဲနောင်စိတ်ရှုပ်တယ်လို့နဲ့သဘင်တွေကိုထိုးပွားလိုက်ခြင်းတကယ်တော့မိခင်ပြောတဲ့စကားတွေကအမှန်တွေပဲလေလူတွေရဲ့ဘဝဖြတ်တန်းမှုအပူအအေးအတိတ်အနက်ကိုနောင်နားမလည်ပါဘူးဒါကြောင့်လူတွေရဲ့စိတ်ကိုလည်းမဖတ်တတ်ပြီနောင်ကကိုနဲ့မဆိုင်တယ်လို့မလေးလာတော့မသိဘူးပေါ့သူမသိတာကစိုးမယ်နှဲ့မယ်စားမယ်တောင်းမယ်သွားမယ်လာမယ်အဲ့ဒါတွေပဲသိရလေတမီတခြားသူတွေရဲ့စိတ်ကိုတမီနားလည်ဖို့မစူးစမ်းခြင်းနေပါကွယ်မိုးတောင်ရဲ့စိတ်ကိုတော့တမီနားလည်အောင်စူးစမ်းတင်နေမမေစကားတွေကြောင့်နှောင်းတကယ်စိတ်ရှုပ်သွားမိတယ်။အဲ့ဒါတွေနှောင်းမှမတွေးချင်တာ။အခုလောလောဆယ်နှောင်းတွေးချင်နေတာကနှစ်တစ်ချိုအကြောင်းပါပဲ။တွေးနေတာတွေကြောင့်ဘယ်ရောက်ကုန်လဲမသိပါဘူး။နှစ်တစ်ချိုနှစ်တစ်ချိုရှင်ဘယ်လောက်ထိကျမကိုစိုးမိုးနေမှာလဲ။ရေဆက်ရဲ့သူနဲ့ကို့ကြမှာဒီလောက်နဲ့ရင်ကုံဆုံးမသွားပါနဲ့။နောက်ထပ်ဆုံးခွင့်ပေးပါအောင်နော်။ဟာအဲ့ဒါကြီးမယူပါနဲ့။ဒီလောက်လဲဟိုက်ကျင်နေတာကိုမဝှက်ချင်စမ်းပါနဲ့နှောင်းရဲ့မယူနဲ့။ပြောပြောဆိုဆိုပဲနှောင်းဝယ်မလို့ရွေးလိုက်တဲ့အင်ကြီးကိုမိုးတောက်ဆွဲယူပြီးချိန်မှပြတ်ချိတ်ထားလိုက်တယ်။အင်ကြီးကလက်ပြတ်ဖြစ်ပြီးဂျိုင်းပေါက်ကကျဲ၊လဲဟိုက်ကကျဲနဲ့အဲ့ဒီလိုမျိုးမလုံမချုံနေဝတ်တာမိုးတောက်မကြိုက်ပါဘူး။ဘောင်းမီပဲဝဲဝဲ၊ကောင်းဝင်မဲဝဲဝဲအမြဲတမ်းနှောင်းကိုလုံလုံချုံချုံနဲ့ခင့်မိတဲ့ပုံစံမြင်နေရတာ။ဟိုပေါ်ဒီပေါ်တွေတော့မဝတ်စေချင်ဘူးလေ။ဒါကြောင့်မိုးတောက်တားရတာပါ။ကျဲ။ဘာလဲ။နေဘလို့ဖြစ်နေရလဲ။သူများဝယ်မဲဟောင်း။ဝယ်ပါလား။တခြားလုံလုံချုံချုံနဲ့လာမယ့်အင်ကြီးတွေအများကြီးဟဲ့နွေရာသီအိမ်မာနေရေးအေးအေးလူလူဝတ်ဖို့ဝဲတာကိုဘာမှဝတ်စရာမလိုဘူးနွေရာသီမှာပို့ရင်အဲကွန်းရှိတယ်ကိုပတ်စံတဲ့ကိုဝတ်တာကိုပြောနေလိုက်တာကြည်စမ်းဖင်ကောင်းကျယ်ဟာနှောင်းအင်ကြီးရောင်းတဲ့ကောင်းမလေးရှိမှဖင်ကောင်းကျယ်လို့ခေါ်တော့မိုးတောင်းမျက်နှာရဲကနေဖြစ်သွားလိမ့်တယ်ဒါနှောင်းရဲ့နိုင်ွက်ပါပဲ
เป็นเนี่ยไม่มีอะไรตุ้นเนี่ยไม่เอาโม่ตาพี่โม่ตาทำมาไม่好แต่ฉันเนี่ยร้านเนี่ยไปด้วยไม่ไหวละน้าก็พาลูกเจ้าเที่ยวอะไรอะคุณรอไอ้เจ้าจังเว่ตุ้มมาก้ามพ่อยังพี่เนี่ยลีอะคุณมาเก็บมุ้งยังไม่รู้เลยไม่ยาตัวง่ะพี่จ้าเนี่ยเว่ง่ะสิร้านเนี่ยเปล่าละบ้าไม่ก็เลยสุราลงลงชงชงเว่มาน้ำเนี่ยน่าลีไม่ก็เนี่ยพี่ตาลีลีพามีจ้าเลยเลี้ยงเปล่าอะไรเนี่ยไปเที่ยวเอาเนี่ยฮึเปล่าเนี่ยน้
Hold day, Babsita Lemathew. Keva, Nabama Mapibu, Toya. Any muerola. Name mueneso. Mahobuli, the tie in you, the tea be webo. Bio. Piobi, now the tie in you go shouty de day. Shouty ne nebe, pika unladily. Tabime, Niluya, Tabime, Niluya, Ninirabe. Tiale, now my capala mo. The any metabula, ladia. Ninja, ne webby. Now webby, ne webmala. Eh. Also webby me. Mudau tateme, Sayaka, my little cobby, any will present shimby like day. Any ego, non la tego, tell I dog. Huh? By good, lane pibi ni amulo. Dodo anarula. Eh, so so a tapu anare. Ne barri samilule. Pama masabau, coffee nemo sabi gaya, ne ne tralarabe osa. Tasso, sing at the cuckoo domatine. Yavare, shamanine, papi memory, yapi memoryne. Sing on domapi mabo, la. Pioe soye, mutaka, non la go sec holiday. Nam yana, new mau round out there to soro. A kuru, yana, li show me, ni drani lo, soye dida. Now let me you know about by tea, totally unlike so early. Tilone, come out to la gabby, say at Cushio Yado, Gaia be when get a day. Lua shinidamo, the carnebe when I get a day. Sia, Luna yala la la. How does ya? Lulali? Okay. When I try to be canazaro, when I let the woman see like dog. Eh? Ha, go to. Muta. Eh? Tell that net to me like dog, now me alone want me, basically, how not your daughter. Do me we get ega, genema atata yunimiaga, tuname. So saw a one aroma, segan a minute, doubtan a meal, throw my jeepy cable. A cool of one like da, don't let us away a lully. Do me now, me la yarane, only there with an art, beho yaw dama matio bao. Don't let us away be it, candy out, jesu de mare. Tangi samagon de lubebo. Papirule muta, geno mahabu gocho, now li, by aung lure. Hola, ho. Don't let me have jesu abdu, mini lu. Now do a linya ma. Oh, also be the card of your nebe. Do me the mia now up here. Santa jibi got all. Papita legojo. Pama same bubane, lee on onaba. Tauda nitijo, shio yonny and nama, akuma tame jayo de yoluban. Tauda nitijo, lo shatamiago be, lying any bibi dog. Net on capi lama dibi. Do pabe lo lo belubeni, jigoni or abela. Now do a linya. Now do a linya. Hey, now. Hm? Muta bacon, lobby, call like mabe, now the new one abbe. Pale, eh? Go to conny and nimajaula. Ja jaware. A cool loze, disillet all I know. Hoget. Who would ye lava be now dwelling ye, eh? Go call look on mammati. By all now, when the dreamy and I know it appear bala. Loloze, thou ya may say, thou be. Now turn a serious tabby day. Thou ya may attain you, pure be and now maro. Muta and now dwelling ye and the agent, you know. Hold it, go to, ain't you getting agent river? Oh, now say Tema, ting an apia doyare. Then get a ni naja surane, and a ni lo down down e retain not doka babe. A coole apian twala, nayao suro, Lumiero tabawa, tetai nija lo temala. Miado apia, and a nibi, dilore si jaroli. Drua, a lumama hota. Now say Tema, canzalu yara. Jaya, tumato at Tabra the nate mabe. Ditabo, a coo same good lo, now lady dimachine maba. Dinate jaya, duka malinet tintara gocho ye. Tuko Malia, now yet the agents are all. And ya trollo yaw, now a pot I labby called out Bia Ali. Hm? Hola. Now the gaza, mutaw drink an epitore. Palo a loop your alley. Oh, the men down the epimaba. Go to our two TV pion like Biro. Tea you had to see them a samau. Mingala saw not pay no mutaw. Oh, ho, ho give out go to. Chole your timing, mutaw now, Matina swan, and yellow dog gets let our way. Now as you nearly your day. Dodo a mean couple gone later. Oh, Dane Gucho. Hm? Gucho phone number Gli Biba lie. Midazo Siawello, Nimagano Eo Bin, Lame Mula. Yavare, Siawe Meli, Siawensura, Lunari Atago Gagwebo, Lunari Pia Jama Labo Adra, Luna Siao, Lagayama Bo. Wanda Leja Gucho, eh?
นั่นเด็ดชัวแกก็เลยจะคุยกับทวีไปหรอกเจ้าจะกู้เองเลยสายอ่ะฟงนั่นไม่ยอมปาบาร์เลยเจสุจะมาเลยกูชูกูชัวอ่ะเบี้ยวเนี่ยเก่าเงี้ยไปเลยตัวเบี้ยวก็มีเนี่ยละน้าวยเนี่ยมาอีจันไรจ้าสุดท้องก็เลยจะกูชูเองน้าฮึตัดตายละตัดตาบาร์เลยอะไรสุดท้ายจ้ากูชูจะนอนรู้คุณมีว่าเนาะก้ามาบีมุตตาบีมุตตาเนี่ยน้ากูชูกูนอนสบายตาเกจ้าเลยน้าวยเนี่ยลงอ่ะแต่ย้อนเสียมาเปียสาวกูชูกูเปียงเงี้ยจีรอ กูชัวกันเลยตัวมากกว่าไรจีเนบีอาทิตย์เช่นสองน้องเงี้ยมีเพียงอย่างเดียวกูชัวกันเลยตัวมากกว่าไรจีเนบีอาทิตย์เช่นสองน้องเงี้ยมีเพียงอย่างเดียวกูชัวกันเลยตัวมากกว่าไรจีเนบีอาทิตย์เช่นสองน้องเงี้ยมีเพียงอย่างเดียวกูชัวกันเลยตัวมากกว่าไรจีเนบีอาทิตย์เช่นสองน้องเงี้ยมีเพียงอย่างเดียวกูชัวกันเลยตัวมากกว่าไรจีเนบีอาทิตย์เช่นสองน้องเงี้ยมีเพียงอย่างเดียวกูชัวกันเลยตัวมากกว่าไรจีเนบีอาทิตย์เช่นสองน้องเงี้ยมีเพียงอย่างเดียวกูชัวก
ตัวตายแล้วอันดีตัวตายแล้วตาสาวๆเรามาแล้วพัดตัวสาวเมลูลูอันดีสุยาดีเลยอันดีขลิยาลีอันมาโกมิชิวแล้วพัดตัวสาวชงมาสุลูอันดีอาบิโอลาใส่เก่าตัวลีเย่ฮู้ล่ะฮู้ล่ะสุบีมิชิมันติดติเนอปอดะโกมุตามยอจิมิโรขนาดน้องอันดีขอบิเมอ๋อนี่ภาษาอันดียาวอะไรมาขอบานะอันดีไปตัวมาลูเลยตอนเสียชีวิตเอาตัวลีจนน้องฟงสักคนเลยยาวอะไรเอ้ฮู้ตาเบอันดีรัวไม่สวยที่เอาแต่มิงลาสาวตัวมาลูกเว ไม่เอ็นเกี่ยวสั่งหรืออะไรอะคุติมาลาติวพาลงนี่เลยมาตีบ่าวไม่กันเลยมีนักแค่หนีสูงนี่ตลาดมาตีอยู่จะแก้ไปเฮ้ลูกบ้ามาตีอาบอยู่อะไรไม่ชอบไปแก้เลยเอ็นเนี่ยเจ้าดีตลอดจงนี่ลูกก็บ้าตาปีรูเรามาน่าดูเสียชาบีเลี้ยนนี่ร่ากว่าอุจจามาเลี้ยงบ่าวเส้นลายเปล่าจอนวยอุ้มมีการมีสั่งทุเรศแก่ตัวเมย์ตัวเมย์สุรจอนวยอุ้มมีท่าอะไรเปล่าโมต้าพี่อันที่เราตัวอะไรอุ้มเนาะเขาแก้บ้าอันที ตอนนี้อุ้มไม่รู้ทัดตัวเรามาโมต้าหน้าฟงคนไรเลยดีเปล่าฮะฟงกันมีทุกอย่างแค่สองสองเย่บ้างไปเลยป้ามาไม่เข้าบุคุณเนี่ยมาเล่าเนี่ยเลยเอ็งเนี่ยเข้าละเอ็งรู้เปล่าเนี่ยบีละเปล่าเนี่ยบีโมต้าตบหัวเจ้าสาวยิบยันไรเปล่าเอ็งเปล่าเนี่ยตัวฟงเปล่าเนี่ยบ่ไปเลยยันลงพื้นมีอ่ะเอ็งจีเนี่ยละเข้าใจเข้าใจน้องอ่ะสองสองอ่ะแต่เนี่ยเปล่าเลยเลยโมต้ากับยิบเลยเลยบ้าเบ้ก็ที่เราเลี้ยงเนี่ยเปล่าว่าล
ချက်ကြောင့်ဒီလိုတိခတ်နိုင်စွာအားကောင်းခဲ့တာပေါ့နင်းသီလာနောင်လျှောက်ငါအရန်ချစ်တယ်နောင်ငါအေကန်ထဲမှာထိုင်ဆောင်နေခဏစင်ခဲ့အောင်ပြောတာကြားလားကြားတယ်လာပြီလာပြီဆိုတဲ့အတန်ရဲ့အဆုံးမှာဖုန်းကချသွားလိမ့်ပြီမိုးတော့နှောင်းရဲ့ခြေတံကိုပဲနားဆွမီးစောင့်နေလိုက်တယ်တိတ်ကြကြမစောင့်လိုက်ရပါဘူးနှောင်းရဲ့ခြေထောက်တံကိုကြားရပြီးနောက်အနားကိုရောက်လာတာနဲ့နင်ဒီနေ့စာမရေးဘူးလားရင်းနေရေးလို့မရလို့နစ်စီလာတာနင်းအောင်နာတက်တာရဲ့လာလို့စိတ်ပူနေတာဟာကောင်းပါတယ်ဘာမှမဖြစ်ပါဘူးအေးဟာငါဝအစွန်းရလွန်နေရပါနင်စာမရေးဘူးဆိုရင်အေးအေးဆေးဆေးစကားပြောရအောင်ချန်နေသွားမယ်လीအင်းကောင်းသားပဲမိုးတော့ကောင်းညိတ်ပြီးနှစ်ယောက်သားချန်နေကိုဆင်းလာခဲ့ကြတယ်နောက်ဖက်နဲ့စီးလေတော့ဖက်နဲ့ကအနက်ရောင်မှာကြောက်ပွင့်လေးတွေလက်နေရနဲ့နှောင်းချလောက်တွဲတွဲဖွဲ့ဖွဲ့လေးကလိုက်ဖက်လွန်းတာကြောင့်မိုးတော့ငုံကြည့်နေမိတယ်ထွက်လာခဲ့ကြပြီးပန်းအိုးရီအနားကဖြတ်သွားမှာတော့ဟဲနောင်သူမချလောက်ကိုပြန်ကုန်းချပြီးတက်ခေါက်လေတော့ဘာလဲမိုးတော့လည်းလိုင်းကုန်းချပြီးမေးတော့နောင်မျက်နှာလေးရှုံးမဲ့ပြီးနှာခေါင်းကိုလည်းပိတ်ပြီးတော့ရုံမုတ်ကောင်းလိုက်တာခွေးချီမုံတက်နေမိတာတောက်ခွေးတွေစီးကန်းကိုမရှိဘူးအင်းဟုတ်ပါရဲ့အခုမှအနံ့နောင်ထွက်လာတယ်မိုးတော့လည်းနှာခေါင်းပိတ်လိုက်ပြီးရီတော့ရီချင်ပေမဲ့ရီလိုက်ရင်နှောင်းစိတ်ဆိုးမှဆိုလို့ရီချင်တာကိုချုပ်ထားလိုက်ရတယ်ကြဲလှုပ်ပါအောင်ဟာငါကဘယ်လိုလုပ်ရမှာလဲမသိဘူးလှုပ်ချင်တယ်လို့လှုပ်ပြီးအဲ့ဒါတွေမရှိရင်ပြီးရောပဲအဲ့ဒါဆိုဖနှက်ချွတ်လိုက်ထီးဟာဖနှက်ချွတ်ရင်ငါခြေထောက်ပေးချန်ကုန်မှာပေါ့ဖုံနဲ့တဲပေးတာဘာဖြစ်လဲခြေထောက်ဆေးပြေရတာ ਉਹ အခုခွေးချီကဖနှက်ကိုပေးတာခြေထောက်ကိုပေးတာမှမဟုတ်တာဖနှက်ချွတ်မှဖြစ်မှာပေါ့ခြေထောက်ကိုလည်းပေးသွားတယ်နည်းနည်းပဲပေးတာပါချွတ်မိုးတော့ပြောတော့နှောင်းကဖနှက်ချွတ်လိုက်တယ်နေုံငါဒုတ်ရှာအောင်မဲဒုတ်ကဘာလုပ်ဖို့လဲဖနှက်ကိုကောဖို့လေဒုတ်နဲ့ကောယူပြီးရေးဆေးရမှာပေါ့ဆေးမနေနဲ့အဲ့ဒီဖက်နဲ့ကိုစီးဖို့ငါမတတ်တရော့ဘူးဒီတိုင်းပဲထားခဲ့အဲ့ဒါဆိုလားနှောင်းယွန်းလွန်းလို့တဝဝဖြစ်နေပြီးနှာပြားလေးပင်နီလာလေးပြီးမိုးတော့ပန်းမင်တွေရေလောင်းနဲ့ရေပိုက်လုံးစီကိုနှောင်းကိုဆွဲခေါ်လာခဲ့တော့တယ်ပိုက်လုံးကကိုထုလက်ထဲမှာလေကိုထုကပန်းမင်တွေကိုရေလောင်းနေရင်မှဘာဖြစ်လာကြတာလဲနှောင်းခွေးချီးပုံတက်နေပြီလို့ကိုထုဟေးကိုထုရေနေနေလောင်းပြီနော်အေးအေးမိုးတော့နှောင်းရဲ့ဘောင်းမီကိုသူကိုယ်တိုင်ပဲလက်တင်ပေးပြီးကိုထုကိုရေလောင်းပေးစီပြီးတော့သူကနှောင်းချောက်ကလေးကိုလက်နဲ့ပုတ်သက်ဆေးပြီလေတော့ကြဲအဲ့လိုမလုပ်ပါနဲ့ဘာဖြစ်လို့လဲ
nga pye ya ma po ma ya ba wu nyin nyin ni he la ji ne sei ni ya yun sia yi he pyo sa pya dai bi sei pye ma bo ha yun yin ji mi ni ne ko thu mo ta ko chi bi a le na ta na le ta na mi ba ye de lao jin na yu ya pya ni bi ba lo mya chet tu ri ma phet ja de ba le nao a chan thau ni mi de ko chu ne nao tha twe bo ma lo lo yin kaung ma le we ma e o phwin pyo yin kaung ma la ko wa sei wen sa ni ye a chang meng kle bak ka sa pyo yin kaung ma la taik kha ja ma bo o ဘာပဲဖြစ်ဖြစ်ပါကြိုက်မဲ့ရှက်ငိုင်းမဲ့ရှက်ငမ်းမဲ့ရှက်ဆိုတဲ့စကားရှိနေတာပဲကိုကကြိုက်နေတော့မရှက်နိုင်ပါဘူးဒါကြောင့်ကားတောက်ကိုယူပြီးထွက်လာခဲ့စဉ်တမီတမီရှင်းမမီဒါကဘယ်သွားအောင်မလို့လဲတမီတငယ်ချင်းသွားမလို့မမီဝင်းမတို့အိမ်ကိုပါတယောက်ထဲလားမိုးတောက်နေလားဟာမမီကလည်းနေရာတကာတမီကသူ့ပါမသွားရမှာလားမမီရဲ့တယောက်ထဲသွားတက်လာတဲ့အောင်ကျင့်ထားမှ तू ကစာရေးတစ်ဖက်နဲ့ဦးကဲဟုတ်ပါပြီဟုတ်ပါပြီမေမေကလည်းမေးကြည့်အောင်မာသမီးရဲ့သွားပြီစစောပြန်လာခဲ့နော်သမီးဟုတ်ကဲ့နှောင်းထွက်လာခဲ့တော့တယ်အရင်ကဆိုနှောင်းကတယောက်တည်းသွားလာလာနေတယ်လေသွားเสียရရှင်မိုးတောက်ကျယ်ဝဲအဖော်ခေါ်နေကြပါအခုတော့မလိုတော့ပါဘူးကိုစိတ်ထဲမှာရှိတာကိုသူသိဖို့မလိုဘူးလေဒါကြောင့်တကူတော့စွန့်စားခဲ့မဲ့ဖွင့်ရတော့မှာပေါ့ကိုချိုသူ့မှာအိမ်နောင်တော့မရှိတော့ပါဘူးချစ်သူရှိတယ်ဆိုရင်ဒုက္ခပဲအိုးချစ်သူရှိတော့ရောဘာဖြစ်လဲချစ်သူဆိုတာကာမပိုင်မိမရှိတာမှမဟုတ်တာဖူးစာဆိုတာဥယျာစနစ်ပဲလေပြီးတော့အချစ်ဆိုတာမျှဝေခြင်းပဲသူ့မှာချစ်သူရှိနေလေနောက်တယောက်ကိုပြောင်းမချစ်ဘူးလို့ပြောနိုင်မလားအချစ်ဆိုတာခလေးများလို့ပဲလက်တရာမှာပြောတတ်ကြရလို့နှောင်းရတော့ခြင်းနေကိုလက်ကတာပြီးသူ့ကိုတာရအောင်ဆွမ်းဆောင်နိုင်မို့လို့လိုတာပေါ့ဝင်းမအေးတို့အင်ကိုနှောင်းရောက်လာခဲ့တော့ဝင်းမရေဟင်နှောင်းရဲ့ကောတန်ကြောင့်တင်းစာဖက်နေရင်ကနေမော့ကြည့်လိုက်တဲ့မျက်နှာကိုမြင်လိုက်ရတော့နှောင်းထားကုန်ခြင်းမိအောင်ဝမ်းသာသွားလေရဲ့သူမအရန်တွေ့ကျင်နေတဲ့နှစ်တချို့ကိုချို့ပေါ့ဘာဖြစ်လို့ဒီလောက်တိုက်ဆိုင်ရတာလဲမကုံနိုင်သေးတဲ့ရေစက်တွေကိုမမြင်ရလို့တာပေါ့မြင်သာမြင်ရရင်အဲ့ဒီရေစက်တွေကိုရွှေဘူးနဲ့ထည့်ပြီးတင်ထားချင်ပါတယ်လာလေကိုချို့ဟုတ်ပါတယ်ထက်ဆောင်ကြပြန်ပြီနော်ဟုတ်ကဲ့နှောင်းဆိုဖာမှာဝင်ထိုင်လိုက်တော့ခဏဆောင်နေနော်ဝင်းမတို့လင်မယားမိဖို့ကြောင့်နဲ့ဝင်သွားတာအခုထိပြန်ထွက်မလာသေးဘူးကို့ကိုထမင်းကျွေးဖို့ဖိတ်ထားတာဆိုတော့တော်တာကသူ့မိမကိုကူနေတာချင်းနေရပါတယ်ကိုချုံပြီးမှပဲနှောင်းမီးဖို့ကြောင့်လည်းလိုက်သွားလိုက်ပါမယ်ပြီးမှဆိုတော့အခုလိုက်မသွားသေးဘူးဆိုရဲသဘောပေါ့အတန်လဲပေးဝင်သွားအောင်တော်ကြကိုချုံကလည်းနှောင်းမျက်နှာလေးရှက်ဝဲဝဲပုံစံနဲ့ခေါင်းငုံသွားတော့ sorry ကိုကနောက်တာပါနှောင်းသွက်လိညင်နှောင်းလိုပဲခေါ်ပါကိုချုံရဲ့နှောင်းတော်ကိုချုံကိုချုံလိုပဲရင်းရင်းနှီးနှီးခေါ်တဲ့ဥစ္စာတော်ကြနှောင်းနာမည်ကိုခေါ်ရင်းနဲ့ကိုချုံအသက်ရှူရက်သွားမှဆိုလို့နှောင်းကရင်းရင်းနှီးနှီးနဲ့ပြောတော့ကိုချုံကရည်လေးတယ်ဟုတ်တယ်လေနှောင်းနာမည်ကိုရှေ့လို့ဆိုပြီးအပြည့်အစုံခေါ်တဲ့သူမှမရှိတာဟုတ်ပါပြီဒါနဲ့နှောင်းကအလဲလာလားဟုတ်ကဲ့ဝင်းမနဲ့မတွေ့ရတာကြာပြီဆိုတော့လေအော်ကိုချို့ရောဘယ်တော့စားရမလဲမိင်္ဂလာဆောင်ရင်နှောင်းကိုဖယ်ဦးနော်သိချင်စိတ်တွေများနေတာမို့တွယ်ဝိုင်းနည်းနဲ့မေးလိုက်တာကောက်ခံခင်ကပါသူ့မှာချစ်သူရှိမရှိသိချင်လာပြီလေကိုလာဟုတ်ဝေးပါသေးတယ်ဟင်ချစ်သူမရှိသေးတာလားကိုချို့ကချစ်သူမရှိရတော့မဖြစ်နိုင်ပါဘူးလက်ထပ်ဖို့အဆင်မပြေသေးရလားကိုချိုနှောင်းကိုစိုက်ကြည့်မိလိုက်ချင်းကောင်မလေးကတော်တော်လက်လက်နဲ့ချစ်စရာလေးပဲချစ်သူမရှိသေးတာဆိုရင်နှောင်းယုံမမလားအာမဖြစ်နိုင်တာကိုချိုကဒီလောက်ချောပြီးဆရာဝန်တယောက်ဖြစ်နေတာပဲဥစားတကယ်လို့မရှိဘူးဆိုရင်တော့ကိုချိုချစ်တဲ့သူကတော့မရှိရတော့မဖြစ်နိုင်ဘူးကိုချိုကမချစ်နိုင်တာအချစ်ကိုစိတ်မဝင်စားသေးရပဲဖြစ်မယ်ဟုတ်တယ်မို့လားကိုချိုရည်လိုက်မိတယ်ဘလို့ပြန်ပြင်ရင်ကောင်းမလဲခြားတိတ်နဲ့စကားပြောရတာမဆိုးပါဘူးပြောစရာအကောင်းသားပဲမင်းပြောသလိုရုပ်ချောပြီးပညာတတ်တိုင်းချစ်သူတွေဝိုင်းဝိုင်းလေလေရမဟုတ်ဘူးခြားတဲ့ရဲ့တချို့ကဒီလောက်ချောပြီးပညာတတ်အုပ်စပေါ်ဖြစ်နေတာချစ်သူတွေဝိုင်းဝိုင်းလေနေမှာပဲငါအတွက်နေရာရှိမှာမဟုတ်ပါဘူးဆိုပြီးတော့ရှောင်သွားကြလို့ကြားချောင်ပြီးတော့ချစ်သူမရှိတာလည်းဖြစ်နိုင်တာပဲလေဟာအဲ့ဒါမိန်းကလေးတွေအတွက်တော့ဟုတ်မှာပေါ့မိန်းကလေးကချစ်တယ်လို့စပြောလို့မရလို့လေယောက်ျားလေးကဖြစ်စီရလားကိုကစပြောရမှာမနိုင်တော့ပါလားမနိုင်လွတ်ချလိုက်လေနှောင်းကစကားတတ်သားပဲစကားတက်တယ်ဆိုတာကိုပဲဂုံယူတယ်လို့နဲ့နှောင်းခါကိုမမတ်ထိုင်ပြီးခမ်းမိတ်မိတ်ပုံစံလှုပ်ပြလိုက်တော့ကိုချိုကရည်လေတယ်သူရည်အောင်အမြဲတမ်းဟာတာတွေပြောပြချင်လိုက်တာစကားတက်တဲ့ကောင်မလေးဆိုတာထက်ချစ်စရာကောင်းတဲ့ကောင်မလေးဆိုပြီးချစ်လိုက်ရင်တိတ်ကောင်းမှာပဲနော်ကိုချိုအတွက်နှောင်းရှာပေးပါလားဟင်ဘာလဲကိုချိုချစ်သူလေနှောင်းတွေ့ကနေဖြစ်သွားပြီးတော့အင်းရှာပေးမယ်လေဒါဆိုအကုတ်လိုက်ပြီနော်နှောင်းဝင်းမစီသွားလိုက်အောင်မယ်နော်သွားလေအတန်ပေးသွားနော်ကိုချိုကလည်းနှောင်းရှက်ဟန်လေးနဲ့ထားသွားတော့အလှပန်းအိုးကိုလက်နဲ့တိုက်မိပြီးတော့ပန်းအိုးကလိမ့်ကျသွားလေတော့ဟင်ပန်းအိုးကျပြီးအကွဲနှောင်းကခြေလန်းအွှေနဲ့ပန်းအိုးကွဲစောက်ကိုတက်နေမိသွားတယ်နှောင်းပ
Bao was out, done him with an eh? Hode. Man's answer on my leg. A canali. Go to, not to go gun at all. Go to, eh? Who, Chirago Magaimane, now me a genie by me. May I meti bao, Chirago Gamelo meowly, so I know Malo, Mati yen, yesi meta. To be on it, now yesi go metavi, say good demi and take holiday. So I know in Amali, so I know like all. Not a move with another, no to let go so gay tamide. Do it to a lavi. Dora, Dora, hey, let me allow. Lavi, lavi. Go to a yap, yap, the lake hot and talk to a lazara, let me a near slow ma. Hm? Hey, now young yabe. Dora, me a say 8,000. Eh. Now net by Ozare tibio, Dora a chain ego nale do hane, touch him may say 8 you lare. Ne young long, I'm a delay for now, eh? Sorry, bano, Daya, Dodo Nanila. Nara bo. Navi may now dinner barry. Go to ye, Pusu Yuyao, Kayaluli. Pinae, Ditaya Dodo name of Yapas in it. Go to see David out, Lucianova. Now. And the Alfonsa Biolo, now to Daya Yala is read at Tanzarane, Mota Abiyo Lake Babi. Dada Nitetua, now a Yambo Bida Lili. Kuni Medu, she looked over the ye. Now. Nati Maje, Tamisa Campagani, send out Tone Tonini, now Tolari. Little out Daya Yala Luso. Hote. A cupolone de la Tadaila. Tada Bare. Motaga, now la mau gami sweco bido, so papa go tanga like dog. Nilopoa, nave toki da jani ave. Nga sitting on neighbor, ha. No, ain't ya bora go choso. Don't ever do drillarally. We maru a maso nava. Oh. Now your name, I'm your day tarari. Jail, yin puin, gomala. Jay, go the nature, me osa. Do my pio pialo, gay ye me mete mau. The nature, sura, time me more time me bet. Yin puin look a gonzo luli. Tama, the gunyin and ashi and a gunyido yama bo. Jay, hm? Go choa, a yan chora beno. Mut out drink an epi toyare. Go to Chora, go near Bassa and Amelo. Do Chora, Webby, and Yan Epia Yang Salu Yala, Mamma Hota. Donga, the Boja, Edila, the Boja, eh? But Lupons and Munet, the Boja Ale. Mayota Saint Nero, the Womajale Bane, now, eh? New Chinide, Nashi, eh? Well, Ubiacam, a Bule Bane. Now, hm? Nadine Samu Dopo Meloha. Ah, Nichel out Taya Yataris, one named Dopita. Dazia Shida, Dali, eh? Naha, Mamma Pipao, a tane away beha. A little of Piova Nelly, ha. Ah, need a go pier, Bama Lolomia, also ye da loa. Jay, Mutam Yaman Lee Jojiro. Nay, no, Palo Ella so in the alley. May navy, pure like Jolly Muta. Nunga, a Yanchelo Palo pure like, Mabjoy, Minjanga Yamali. Mim pure than a Javi Muta. Mimma Joy, Mimma Pure Benny, Mimma Kazayalime. Pure Lee Jay. No. Nay, Nabjoy say so mala. Pure Jilly. Oh, Palo Pure Bamale. Pure Lu, Tatoma Pipao. Mataga Lonzon to Loy, Paya Yombo. Tapi Mesole, no, tay, muta de yabari. Tiro Matubao. Ah, new, a mere so ye miro. Nimina, new mau, Matia dali. New, take chilupo now ye. Pa? Now, Matima Tari Zagao, Jala Yaro, and all toya dita. Jebusaka, Tilo Zagamu Tola lay mellow, now to come up your limitage bao. Do now, Tinny lay mellow, Timitage meal. Now, Ale, do a boy of you young Diancy and Lebby, Gala Barre saying it, same as Ami Gale. A good doa, now what's it, eh? Hoyela. Dizgao, now yet the agent, Jay Biola Mahoyela. Tama Maho, a good Johnny at doa, Jay Mahoyela. Jay, ning other agent, Jay, hope by no? Now, Ale, nah, nitting agent, Jay Mahoy, but do Pia, Male. Eh, the cool or she, eh? A cool, nah, nitting agent, my pitching all. Nay, it to do by pitching, eh? Nah, long what Timatao, Jay? Hm, Paule. Ning now a cool of yolling me low, Matena. A cool yom me billy. I knew a yanchete, neayo. Now that yin tala me, Joe, below your amale. Dios and she be me, chillo romayabi. Do my genema so mo chele below, do my chine mira, go to. A genoa biogeno, genema nea utame do machino, senza me gen senza me mali. She called gena ye call me mabo. A cucharo, do my nalonda, dauta nebino, danta ne miraga. Gocho ma gocho. Now, Neo, now chilla, pioli. Ah, Neo, the gay jellobe, pusin it at it today, Jay. Eh? Lashi tayos in a yomadwasi jay no. Now chat, ning out chit luma piovane. Mutau genema, ning an epi toyare. A pian yella jala now ye. A loutido, ning up on yasa banilla. Now, since I wow now ye. Neo, since I would attain the lau baby ya be at Nabina mare. My son, I mare, ha. But I'm not busy, I'm low, Jay.
งาปรมาสินซามาหมาหอบูน้าวเธอหนึ่งเอาเช็ดเดือดสวยสก้าไปรอมาเธอมาเปลี่ยวบ้านเนี่ยเปลี่ยวเปลี่ยวน้าวเธอตัวละก็ท้อเนี่ยท้อเนี่ยเนี่ยมาจะขาดอะไรเปลี่ยวเปลี่ยวตัวละเหนียวลิ้นจะกูสั่งลุงมีอ่างเพื่อจะเอาแค่เจเน่บ้าละแต่มีน้าวไม่มีคนละจ้าน้าวละเธอสาวกลิ้งกูชาบีอ่ะข้ามาบีทันเลยเจสาวก้าเจยเนี่ยสาวดีละทุลีบ่จะเอาหน้าลูกไปมาบัวละเนี่ยพันเดียร์ลีเจ้าตัวเนี่ยจะอยู่ยาวหนึ่งเดือนแต่ม
ตาสูน้องนี่เรียกใจกูลาจะมลูรู้ป่ะฮึน้องยังน่ารีบไปไม่เลือกตัวเลยเฮ้ตมีพี่ๆเช่าดิไม่เปียวมาไปเช่าตัวน้องน้องเชิงชอลายอะไรตัวจ้าไม่ยิ้มมีหนีมาสู้เลยเอ็งแค่เดียวยาวจ้ากูชัวร์นั่นไม่ได้ไล่เอาไหมอ่ะเปียงชัวร์ชัวร์เนี่ยสีจุลีเลยเช่นนี้มาเอ็งจะไล่จ้ากูชัวร์แต่ยังตัดตายละเฮ้ตัดตาไปเลยแต่ยังเปียงดีบาบีกูชัวร์เนี่ยเฮ้ล่ะ ตาสูน้องนี่เรียกใจกูลาจะมลูรู้ป่ะฮึน้องยังน่ารีบกว่าคะแนนเปียตัวลีเลยน้องใจอยากเปียงตุ้มลาเราอู้เดียล่ะจ้าบอลีตัวเสียเวมโลกูเชื่อว่าใจเอาตุ้มใช่มาพี่ตัวลูลาจีไปละใจอยากเปียงมาลาเราป่ะน้องพาเปียมาเลยอะไรลาเกะบาลูพยายามเลยตัวจ้าเวเนลูตุ้มยังรู้แล้วเลี้ยงแล้วเลี้ยงตัวนี่บุเชียร์ยังรู้มาเอาจ้าไปจะไหนมาเลยเนาะพาพี่ตัวเลยยังน่ามาตามยานเนี่ยป้ามาไม่พี่เบา มันยาจีเลยน้องอเมริกาเปียวอะไรเออเปียวบอกเปียวอะไรกูชัวร์น้องอาเทนตีมาบอกนี่ติดโจทย์ด้วยกันเนี่ยพี่ตัวพี่รอกูว่าประตูออกมาอาเทนมาตีแต่ตัวอาเทนเลยมาจีจะเบาน้องเปียวอะไรมาล่ะเช่นนี้มาชีเรียใจหนาเปียวไอ้น้องอ่ะกูชัวร์ไม่หนาเลยไม่ได้มีเจเน่ตัวบ้าไอ้เหลือกูเอี่ยไม่ยากเลยน้องมาจะเนี่ยขนาดรีบแบบเฉยๆมีกูยากจะนะถ้าเจ้าน้องนู้นเอวจะนี่จะขาดรีบแบบเฉยๆ น้องนู้นเอวอะไรแต่ว่ามีเนี่ยเวงแกบาลูเปียวจะหนาดีจะไปเมื่อจะแค่ได้มาหรอเป็นลูเปียวเธอปั๊มเลยน้าเช่เปียวลีน้าน้าลีกูชงเนี่ยนี่ไงกูรู้จุดมีสกับเปียวนี่จีเน่นี่ไงสุราโรกูชงมาเอาลีน้าเย่อะไรเช่นเลยลาเกะไม่ยามละกูชงจะแค่เปียวละจะแค่บอกชาโนบีจีเน่ตัวละมาเข้าไปเมื่ออะไรลาเมสุรโรตีอาบอกแต่เจ้านักแค่เลียเปียวอย่างตานาลีได้กูชงเปียวลี น้องสิเทมาสิกูมีตัวอะไรสิอันเนี้ยกูชอบสิแกมาลีสิเป็นมีอยู่แล้วตัวมาลูไล่ปั๊บชิลูเล่น้าเอ๋น้าเอาเล่าเชิญรู้ว่าเฮ้อะกูน้ามาปะเล่ามาไม่ชิวละที่ขาดเลยพี่เล่าเจอกูร้าเลยอดีตจ่าเล่าไม่ชิเตียวกูชอบน้าขาดจุดเลยจีไรไม่เลยที่ขาดเลยกูเส้นเวลาเนี่ยไปพี่มาตู้หลอเส้นใจมีอยู่เนี่ยกูสิแกมาเล่าไปว่าสุดละมาพี่ไหนมาอู้ตู้มีบารีอะแต่พอตัวมามาเข้าไปเลย ตุ๊ดแกเล่าเล่าเฉยเล่าไงที่คุณทูจังลุยยาลาไปเอาซะปีรอตุ๊ดพี่เอกก็มันดีมาเว้นเล่าเลยยาลาไปตุ้มยาลาเอามาปามาเข้าใจล่าซาเลยแม่ปีเล่ายาเอาโชว์ใจตุ้มเลยมาเข้าน้ำป้าตุ้มเลยมาเข้าไปน้องตุ๊ดแกเล่าเล่าเฉยเนี่ยสวยน้องพี่เอกก็มันดีมาเว้นเล่าเองเนี่ยพี่ยาอยู่บ้านน้องเอกน้องอ่ะจะอุ้ยต่อตมีมาเข้าละแต่เนี่ยมีบ้านมือสักแค่ยามาไปเลยเข้าใจเข้าไปจะไปไหมก็ตีไปเลยก็สีมาเราเล่าเหมือนเราเนี่ยนะ
ลาเลยก็ช่วยด้วยน้องเชฟพี่มาสู้หรือเปล่ามาพี่เปล่าลูน่าเรื่องสิ่งลูกก็ช่วยมาอาดีเนาะน้องว่าทันจริงหรือเปล่าพี่ป่าเลยถ้าสู้ก็ตัวเราไหมฮึยังไงล่ะจะคู่หรือเราใช่เนาะกูเสียงอับยังเวลาละน้องใจก็ไม่มีมีอะไรมาสู้หรือเปล่าจะจำพี่จะคู่ละน้องก้าวมันยิ่งจะไม่ยิ่งเลยอะไรมาตัวบ้านเนี่ยมาพี่มาเนี่ยลูกก็มาจ้าเว้ยมาไม่ใช่เบลีตัวพี่เนาะน้องก้าวหน้าที่ไรตัวไม่ติดตา ตัวกำว่าจะไปกูตัวไม่น้อยน้าฮู้เฮ้ยนักข่าวสื่อมาทานเลยวันนี้ดูเลยกูชัวร์กูชัวร์ชีวิตกำว่าชัวร์ตัวลีรอเลยฮู้กายสิ่งนี้กูชัวร์ตัดเปลี่ยนชาเลยมีเลยที่เสียเวงกูน้าว่าเสียเวงสารนี่เลยเทมาเย่เสียเวงก็ยังชัวร์เลยที่เองกูเลยขนาดขนาดลานี่ละช่วยส่งยูจิลลี่นี่ละเพียงมาบ่น้าว่าเลยตัวลายพยายามขั้วว่าไปมูต้ากูต้องน่าเลยจ้า มูต้องสามูอภิปรายแล้วกูพัฒนาสาวเลี้ยงวันเวทีเลยปีเอ็งจะรู้อาจารย์เวรีเอ็งเปลี่ยนแล้วมาหรอฮึใช่ไหมกับเพื่อนยาเทมาเย่แม้จะยังไปหัวจิตจีเพื่อนเดียวน้องเย่บ้างตัวเบลตัวอะไรข้าเลยส่วนน้องเบลเป็นตัวกู้คนนี้จ้าบ้าที่จะไปมาไม่ค่อยจะรู้เป็นมาไม่ต้องเอาเทนี่ละฟงสันไม่ไล่เลยเอ็งมาลุกย้อนไปเลยตัวสามูตัวปกติฟงสันตัวเราเอ็งมาเลยมูต้องสับไปเส้นสามนี่รอไปน้องก้าน้องมาเย่เปียกเก้าอย่าไรเจ้น้องฮึ
ป้าพี่เนี่ยเลยเจ๊ตัวมีน้องน้องเอ็มยันอะไรอ่ะเว้นบ้าตัวนี้ก้าพี่เนี่ยล่ะหูเจ๊เงาวัวชอบฟงสักคนอาบีบีอะไรมาลาดิลูกสาวเนี่ยฮะตัวมาลาไม่เจอเนี่ยสาวเนี่ยมาละเอ๋ลีอะคุณลาเนี่ยวิสุลูกสาวเนี่ยมูดาวยังมาจงตัวบีโร่ตอนนี้การเรียนส่วนนี้เป็นช่วยเงาคนในจับบ้าอะคุณเดียวเทไปฮับยันลาละเลยกูชอบสิ่งเงาตัวละลีฮะ มูดาวยังจีก้าน้องยังชิลาสิโกยาวตัวเลยพี่รู้ใจยังพี่ตัวบีสิ่งเงาป้าตาลูกจ้าเลยโหดข้าลูกไปอังรู้ละอันลูกสวยเลยอันที่อาตุตมีอยู่ที่เอาเทเป็นลูกมาเลยก็ทุนเนี่ยเป็นลูกมาบ่เฮ้ปารีชอบจีเนียเลยเนี่ยสิ่งเงาตัวเลยสูรุบ้าชิลาก็ใจยังพี่เอาเนี่ยบีมหัวละป้าพี่จ้าเลยอันเป็นเลยเงาเยสเป็นเลยสิเนี่ยสิเนี่ยบ้าละป้ามันไม่เพียบปุ๊งเงามาป้ายกามาเลยไม่เชียวตัวจริงลูกตัวละก็ชอบยังเอาเมียนจริงลูกแต่ไม่เลยตั
ตามมาไม่เข้าใจเกล้าแต่แกเราไม่พิบาร์สิเนี่ยช่วยเราไปพิบาร์สิหน่อยแต่แกสวยงามมาแค่ไหนลูกบ้านี่นิ่งเอาอยู่เดียร์ละน้าไม่ยอมเอาบาลูยอมมาเลยงาเนี่ยยังจะได้ลีฮะอ่ะนี่จะได้เนี่ยเจ้าลีงามาเนี่ยไม่จะได้น้านี่จะเก็บไว้เดี๋ยวนี้ละน้าเองนิ่งเอาไอ้ลูกไม่ยอมมาเลยฮะงาเนี่ยเช็คเหรอคุณมาไม่เข้าใจยังไงเช็คเหรอบ้างามาเนี่ยไม่ใจเดียร์จะพาสิเลยเชื่อพี่บ้างาพี่บีไหม ง่าบอกมาไอ้เราจีเราไม่ยาสบานเนี่ยง่ามาแค่ซานายลูกบ้ามาแค่ซานายเลยตีไล่ลีกาพี่ลูกเส้นยันยาเลยเถอะพารีลาพี่นี่มาเอามาติวพี่ยังเลยจัดน้าเองนี่ยันเนี่ยมาตะเกียบง่าจวนนี่ยามไม่ชิวละน้องกูโชว์เช่นนี้ละเชื่อว่าทุเรศนี่เลยสายเสียสักกาวเนี่ยปังไปเลยคุยพี่ไล่เนี่ยกูรายงานเช่นเนี่ยปัตตาบีแค่ซานายอ่ะรอว่าทุเรศสักกาวเนี่ยเชื่อกากูจะหลับรัตมาเมียตลอดไปน้า เนี่ยกูโชว์เช่นนี้ละมาเข้าป่าสิเนี่ยลูกสุดท้ายไม่แม่เข้าใจเจ้เฮ้ยมูดาภาษาเก่าป่วยหาตัวเลยเจ้จะขาดยินเนี่ยมันเนี่ยมีอาตาชูโลไม่ยาโลภาษาเก่าชูโบพูดแล้วจะใจมาเบ้สายเสียเรื่อยเตะกวยวัตถุยี่เด็กกับปู่บีรัตตามยาวเจ้ลูกเองก็เช่นกันละอะคือตุยโบเลยบ้ามาละอะคือเบ้สิเทมาหาตาตาอีลูกมุ่งจะตุลู เป็นยามาภารีหาตัวพี่เนี่ยมาก็สู้มองจะแค่นี้มันไม่ตีเราเบาเนี่ยงาตั้งเงี้ยใช่ไหมลีเนี่ยเว้ยยิ้มพูดแม่ลูกงาสมเชิดท้าบาร์เลยงากูโชว์ซาดูเรนี่กันอย่าสวยแรงกันละตัวงาเชิดเองตัวเนี่ยปังเว้ยสีดีพิเศษไม่สีดีพิเศษตัวเนี่ยเชิดกูเชิงตั้งนายไปยาตั้งมันเนี่ยไปยาลูกจะเนี่ยเจ้พี่รอกูช่วยงาเชิดละนายเอางาจูซามะตัวมาลูกอะไรเจ้งาพี่จีไปเจเนี่ยเชิดสุราไปเสร็จละน้องอะไปเสร็จเนี่ยกูช่วยบอกเจ้ กูอ๋อน้าบอกมาไปเสร็จเนี่ยเชียมาละตัวพี่กับพี่ไอ้ยองตามพี่คุยมีอะไรสุดลูกบ้าไปเนี่ยสายเสียเดียวไปเช่นเนี่ยปัตตาบีงาแทบปูพี่น้าเล็กแค่ซาเจ้ช่วยขอเส้นซาเจ้มาบ้าเช่นสุราลูนัยไปสายกุ้งเนี่ยไปเช็ดเช็ดชาไปไหมไปสายกุ้งมีอะไรก็ไปเสร็จเนี่ยเช็ดจ้าเรื่อยๆเลยเนี่ยงาไปเสร็จเนี่ยเช็ดจ้าเรื่อยๆเลยเนี่ยงาไปเสร็จเนี่ยเช็ดจ้าเรื่อยๆเลยเนี่ยงาไปเสร็จเนี่ยเช็ดจ้าเรื่อยๆเลยเ
တချို့ပြောကြပါတယ်အချစ်ဆိုတာတန်ရောစင်လိုမြစ်ဖြားခံပြီးတော့စီးဆင်းလာတဲ့မြစ်တစ်စင်းနဲ့ကိုဘက်ကတော့အဲ့ဒီအတိုင်းဖြစ်ခဲ့ပါတယ်လေနှောင်းကတော့ကိုချို့ပေါ်မြင်မြင်ချင်းချင်းမိသွားတယ်ဆိုတော့ဒီစကားဟာနှောင်းအတွက်အကျွမ်းမဝင်ပါဘူးနေရဲ့အချစ်တွေကတဲတောင်မမိုးရတယ်လို့ဝေါကနေရွာပြီးတော့မိုးတိတ်တာနဲ့ရေပြောက်သွားတဲ့အဖြစ်မျိုးနဲ့ချစ်တာဖြစ်ရင်နေနှလုံးသားကနောက်တစ်ချိန်ရွာမယ့်အချစ်မိုးကိုငါရင်ပတ်ကြီးနဲ့ဖြည့်ခန့်ထားပါရစေနောင်။ဒါမှမဟုတ်နင်တို့တွေပေါင်းခွင့်ကြုံလို့နင်စိတ်ချမ်းသာမယ်ဆိုရင်ငါနှလုံးသားကိုတစားစီချွေပြီးနင်တို့ရဲ့ချစ်ခင်ရေးလမ်းဖြောင်းဖြူဖို့အတွက်ပန်းအဖြစ်လမ်းခင်းပေးပါမယ်နောင်ရဲ့။နင်ငါစိတ်ချမ်းသာတာကိုမြင်ချင်တယ်မလား။မိုးတောက်ကောင်းကြီးလိုက်ပြီးတော့နင်ပြောမယ်ဆိုရင်ငါနှလုံးသားကိုခွဲထုတ်ပြီးနင်ချစ်တဲ့သူကိုလက်ဆောင်ဖြစ်ပေးချင်ပေးပါနောင်ရဲ့။ငါရင်ကွဲခံပါမယ်။ဒါပေမဲ့ငါကိုယ်နဲ့ငါနှလုံးသားဦးစားကွဲသွားရင်တော့ငါနှလုံးသားထခုံပြီးနှောင်းကိုချစ်တယ်လို့ညွတ်နေအောင်မှာပါနှောင်းကခဟဟရည်လိုက်မိတယ်လူတွေကကို့အပူမှာကိုသိကြတာလီနှောင်းလည်းကို့ခံစားချက်ကိုသာသိပြီးကျဲအတွက်ကိုချင်းစာမပေးနိုင်ဘူးပြီးတော့ကို့အချစ်လောက်မနှက်ဆိုင်သေးပါဘူးဆိုတဲ့အတွင်းနဲ့နင်ကစာရေးဆရာဆိုတော့ပြောတတ်တယ်နော်နှောင်းအဲ့လိုပြောတာကြတော့မိုးတောက်မခံနိုင်ဘူးငါဒီစကားတွေကိုပြောနေတာဝတ္ထုတွေထည့်ရေးဖို့စဉ်းစားထားတဲ့စကားတွေမဟုတ်ဘူးနှောင်းငါရင်ထဲကလာတဲ့စကားတွေပါဟုတ်လားနင်မယောရင်စောင့်ကြည့်ငါအလုံးနဲ့တက်တေပြသွားမှာပါစောင့်ကြည့်ရသေးတာပေါ့နင်ငါ့ကိုလှောင်နေရလားနှောင်းအေးလေနင်ကလှောင်နိုင်တဲ့အင်အားရှိနေတော့လှောင်ပါ
nga khan sa ya lo ti twa ba si niu lo nga lo ma khan sa si chin da ba a thai ban ne pyo ne sa ka le ne ne ko cho a sin pi ba si lo nga su taung pe ba de a ni a twa ne su taung pe bu ma lo chin su taung nai da pi me so yin lwe twa kwe twa ja de chit tu re shi ma ma ho bu nga le boudda ba ta ko kwe de myama lu myo ti yak ba phaya ma da ba ko kwe ya ma shi u da ba me a chin ne patat de nga khan yu cha ka ro a chit so la a da ne ein wa a sa pi lo lu re ye na long da de ma mwe phwa si ka da မြတ်စွာဘုရားချက်ကြစေတတိလို့မိန်းတော်မူခဲ့တာမှမဟုတ်ပဲလူတယောက်ကိုခံယူချက်တစ်မျိုးစီဆိုတော့နင်ကြိုက်တယ်လို့သဘောထားကွဲလွဲခွင့်ရှိပါတယ်အချက်ကိုချက်ကြစေတတိလို့မြတ်စွာဘုရားမိန်းတော်မူပြီးဖန်ဆင်းပေးခဲ့တာမဟုတ်ပေမဲ့ကိုယ်စံနာတွေပြည့်ကျင်တဲ့အခါဒီလိုပဲဆုတောင်းကြရတာပဲမဟုတ်လားဆုတောင်းပြအောင်ဖန်ဆင်းပေးနေတာမြတ်စွာဘုရားပဲလေဆုတောင်းပြဖို့မပြည့်ဘူးကတော့ကိုပြုတ်ခဲ့
ဟုတ်ပါတယ်ဟုတ်တယ်ဆိုတာနဲ့နောင်ကားတော့ပေးခဲ့ပြီးတော့ကြေကားနဲ့ပြန်လိုက်လာခဲ့တယ်။မားစရာအကြောင်းမရှိပါဘူး။ဒီလူတွေကိုနောင်ဥပဝေဝဲချော်မှမြင်ဘူးနေရပဲလေ။လွတ်ချက်ဖို့ပြောပြီးတော့ရှိနေတာအတူတူတူလားပါ။အဆုံးမဲ့ချက်ချင်းနေအနာယူနေသမျှငါပြောနေတာကအရှုံးကိုမြန်လို့မဟုတ်ဘူး။မင်းအမောမလို့ချင်လို့ပါ။နေလိမ်ညာခဲ့သမျှငါကောင်းရပြခဲ့တာ။ငါနှုံအားလို့မဟုတ်ဘူး။မင်း
ก็ยังได้ยาที่มันเลยก็พยายามสาธารณะก็นั่งลงดาวอันนี้สวาบีน่าจะเอาลูกเลยตัวบ้าไปที่เราจองไม่ได้สัญญาตลาดที่ก็พยายามก็ลีกันนี่นี่หน่วยส่วนยามาลีปูบีได้ก็พยายามตู้สาวที่นี่ยาลูกที่นี่พ่อพ่อทำมีบาร์เลยมันนี่อาจจะเจ็บเพียบเพียบ ตู้สาวที่นี่ยาลูกที่นี่พ่อพ่อทำมีบาร์เลยมันนี่อาจจะเจ็บเพียบเพียบก็ตู้มีนวลลูกก็พยายามยิบบุหรี่จะใจมาไปน้าเอ๋ที่ก็พยายามเลี้ยงลูกไปงานนี้ผมมาส่งแม่เช่นเช่นเนี่ยชิคเคอร์ลาบาลีนี่อันนายอยู่ตรงนี้งาเขาเนี่ยมีพี่นี่กันละงาช่วงผมยังนู้นลูกมาเขาเป่าฮะนี่มึงเมางาไม่รู้จะรู้ปะนี่งาจะพามาเที่ยวมาจะไปเนี่ยนี่เสกฉันทำไม่สวยงาจีน่าไปเนาะรู้เอ๋ยนี่จะงาตะกุลาสตรีบีนี่อุจเนี่ยไม่ก็มูต้าเจ็
lại đàn nó không dễ mà. Phong là này lý ta ấy. Ồ, hậu. Khu mà tỷ huynh là bị chia lại cho. Phong là ngô cha vì cái này cha gặp phong mà hậu bé. Bỏ bên cô gái sao cô gái phiền đi đó. Mấy cái phiền từ cả bé phong hồi chú bé bị đó. Chờ chờ, thế cái này, xin nhờ cô này cũng mất gặp vụ. Là thế cô phong nhận lại rồi mà. Hello. Hey girl, ngà phong khó đi là cha vì phong mà cái mẹ bà lâu nhỉ lê. Chế này nà. Ý lý, ngà tao là mà mẹ mẹ là. Phong nằm của lệ chiều hay không? Chế này phong nằm mà hậu vụ là. Ồ, ý, hậu trẻ. Mẹ ấy nhỉ là. Mẹ ấy bảo ưu. Mẹ tì ưu, mẹ sẽ gặp bảo nì bỏ. Ê à, thả ra được lúc cái nhau gần nè. Bà phía nhỉ là. Bà mẹ mẹ phía bảo ưu, mẹ bà bảo giả xí lô lệ yên nà. Bảo quá. Ngà mẹ ưu bảo giả xí lô quá. Bảo lý. Bảo lý sửa yên nà đàn đầy tòa lệ. Bảo tìm mẹ bảo tìm ưu sinh ra chinh chinh nhỉ là. Bà sẽ gặp mù lô lệ. Ngà phong nhỉ là mẹ bảo giả quá. Ngã xí là cái bà xôi lê, mẹ à xa yên nè, làm mầm hậu vùng. À yên chí lô là, mẹ yêu ngã là cái mẹ quà, mẹ sao nè. Ê bà, ta xô ngã phong cha lại cho mẹ, ok. Mù ta phong cha bì, xa yên sức quay mà bình thẳng lại xe. Ta, bình? Ta bà bình nè à lê. Bà mẹ mẹ phía bảo mẹ mẹ. Trò quên tỷ rì, ta em nhận nào gồ tí tí cha cha chê bì ạ kê khá lại cho. Mù ta, xa gào hô lê trì lê lâu nè mì đấy. Bì bà xô là, ta tâm em nhận nào gồ ạ yê lô chì tao mày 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 trả ra, tao mày nào bỏ, bây giờ lại mày mày tiệt ra bỏ, ta phải phiền nhà này, mày mày hiểu chưa? Mua tao tập viên chơi chơi lại mày này, có gì cả này, bắt đầu gọi phiền phiền, à bây giờ cô ta mua tao gặp nhau về bên trên tụi bạn, sinh nhật mua đi rồi mà cứ sao xây cho mau, ta chào, ta đi gặp mama phiền bảo mày mày, sao giờ là cha lại làm mất tiêu, con này mà nào này luôn bà, hả, không là, sao mày lại yoga này về, mua tao nhà lại nhà này. Tại vì này à, bố mẹ rồi cô, mẹ mẹ nhìn thấy bên này mà không bảo mẹ mẹ nhé. Ta số sao mẹ nhìn này tại vì xin tao bị anh ấy mà bỏ. Ok bà mẹ mẹ. Thôi vậy thì sẽ với bố mẹ bây giờ xin để tiền cái nhà sao cho cô cao phải bình nào. Ta, đi cái nhà cả. Bây giờ nhà mày đi học bố bây giờ bà mẹ mẹ. Ồ, không ta về sao vậy cái nhà ông mà nên về cái lì lụa bà này về.
ตัวมาก็ตามยาตุกข์ข้าจะกูยิ่งสัตย์ทาราลูบ้าแกบ้าสายยิ้มนี่เนาะน่าอยู่เลยเนาะตามูต้าเขาเนี่ยพี่สายยิ้งจะไปมาทาราแกรอเลยสายยิ่งอะไรสิมาปารอเลยอัดจู่ๆเช่นนั้นกูไปสร้างเลยจอมเลยมูต้าหน้าผู้บอกเลยเจมี่เนี่ยลุงก็ไม่ไปจุ่มมีจุ่ยยาจุ่ยนี่เซ่ฟงแต่มีลาลาจ้าแล้วตัวไปทาทายลายมีเลยฟงกันเลยจ้าเฮ้ยก้าง่ายยังไม่ไปเลยได้เหรอฮู้ล่ะลาบีลาบีเอ้ยเมียเมียล่ะเพียวจะเนี่ยสการีอะตามยา
Biyo, sekarang dah sahulah ni, fong aku cakap awal ni, muda aku kan ni kan ni cakap lagi orang ni, siapa ni tu, macam yang ada cakap ni, aku biasa asyik dia sura, paham ya balik, wei pihon ro, ini aku cakap awal ni kamu, tapi macam pihon cakap ni, fong sah tu ro, siapa, siapa ni ro, kena song pihon, aku dah lalui mata, macam pihon cakap apa, ke, susah mau, ngam susu ke, mewah je, mewah me, balik, me, nang aku di pihon biasa ada ulah, tapi macam pihon ni sekarang mah mewi. ก็พี่ก็ลัดที่สุดแล้วมารู้ทำยาวิจ้าลุงมาไม่ยาวเลยก็จะพี่อ่ะนั่งลักษณะแบบอุ้งซ่าลูรายอมยันเอาตาจ้าเจน่าช่วงนี้ดาวรอพี่มาพี่เจนยาวเลยก็จะจ้าอาทิตย์สุดละไปเลยพี่เลยจะยาวเจไม่จ้าไม่จ้าทำแต่เนี่ยนั่นลงดาวทาวระมาช้าขนาดยาเลยพี่เนี่ยจงนี้อะไรบ้างเฮ้ยก็พี่อะไรกว่าน้าหนูเพื่อนพี่บ้าบีไปเลยนั่งลักษณะเฮ้ยเชนังยังคงนับเพื่อจนจะตัวเลย มูต้ากูนายพี่ลูกตาอย่างไงกูน้ากูนายไม่เอาใจเขาเย่ลาลุลีกูเรียกจะนี่มามูต้าเนี่ยน้าชิดตัวเรียพี่ลาจ้าไม่รู้ยังจีทาระอะคือกูที่ในกิจสาเลยมูต้าเนี่ยเสมาพี่ลูกน้าอยู่ในตลาดลูกพี่อยากเอาลากีลาวะอะคือรอมูต้าจะกันน้าลักขนาดเลยห้องมาบาลีน้าบาลีเอาไม่ใช่ผู้เลยตัวเช่นนี้ละชาติยาวเจ้าสาวน้าเช่นนี้ตัวเจ้าจานนี่ต้องช่วยเลยลูกละเฮ้ เช่นนั้นมีสัปยาเลยจ้ะเมื่อปลุกดีอะไรเจ้าจานนี่ต้องเจ้ามาเล่าเรื่องนี้เลยกูเว้นแล้วงาโกงเงินไปบ้างเมนูอ่ะตัวอเมริกาพี่นี่เป็นไหมตัวงาต้องเงี้ยเจ็บเจ็บเมนูติ่งนี่เลยตัวพี่ลุงงาตีละน้องอ่ะสิ่งเก่าขนาดขนาดลาเร่เลยงาไม่รู้สิ่งเก่าพี่ยืนยันรู้เช่นน่ะงาบอกว่าตัวพี่เช่นน่ะมันทำยังไงย้อนไปนี่ละเว้ยงาตัวยันน่ะอยู่มาเราไม่มีเจเน่เก่ามาเอลี่เอ้าเมียนี่ว่าสิตัวเช่นนั้นตลอดบ่ ตัวพี่เลยสวยงามเจนน่าไปเลยงาก็งาอาชีพแกงเคตุลูกไปตั้งมาเลยบีที่แกรองาตั้งแต่เช้าเนี่ยอยู่บ่อจ้ะก็เนี่ยเอาไปไปเลยอะไรติดตาซาจะคุบะน้าจ้ะบ้าจะมุ่งมั่นมาชีเด็ดดูที่เอาปากว่าเช่นนั้นเก่าขาเลยมีเดน้องพาลูกจะช่วยนี่ละเลยเท่าจันนี่ต้องช่วยชาวเราตัวเส้นวันสาเกล่ะล่ะลูกสุราเส้นลาวบุตรเส้นลาวเวลูละเลยมูต้าเย่เจน่าอยู่ยามบุเรียวตัวบาลูกมันขนาดจะจ่าเลยมูต้าตัวบ่อเปล่าชีเด็ดสุราตัวมันตีอยู่ละ จะเล่าลูเจนี่นี่ละมูต้าเอ๋ยสิ่งนั้นเล่าตาเช็คกูตัวเย็นนี่มึงไม่ใช่หรอไม่ชอบไปด้วยหรอลูเจน่าแต่แกรู้เจ้าจานนี่ต้องชวนเช็คตัวพี่แกน่ะเจ้าจานนี่ต้องชัวตัวแต่แกเชื่อเลยไม่รู้เช่นนี้ต่ะเจ้าจานนี่ต้องชัวยันหน้ามีอะไรเลยมูต้าเมื่อจิโร่ช่องเบบี้ยังนี่รอมาละยังไม่ได้รู้ท่าก่อนฉันต้องนายออกมาชิมาบอกว่าตัวง่าออกมาเช็คบ้าบุลอ่ะพี่เอาไปแบบอุ้งซะถ้าสู้ไม่รู้เชื่อสัมเลย ง่าเป็นเช่นนี้ฉันไม่เข้ามาแต่แกพี่เอาไปเช่นไรจ้าตีไล่ดูเลยจะไปเมย์มาพี่เอาไปเปล่าตัวจ้ามูต้าบอกพี่แค่นั้นยังมาสู้หรือเปล่าตัวน้องบอกเปล่าเช่นไรสุราโกเรมาเข้าเปล่าแต่แกฉันไม่อารมณ์ติดนี่ละไปเลยเมย์เปล่าที่เป็นสมาร์เลยแต่ก็เสียใจสิเสียใจบ้างสิตัวพี่เอาไม่สวยง่าเป็นสับปะเส้นเต็มมาเมย์ไอ้เล่าที่มีอยู่ตัวในมูต้างั้นแกงตีงั้นสวยบ่เลยเลือดชาเลยเมย์บ้ามาอันนี้น่ามาแค่เนี้ย ตอนนี้ไม่เห็นจะได้สุชาลาเลยไหมอ้าวอีไม่พี่ป้าสิเนี่ยน้าไอ้เหลือจ้องเลยเรียกเจ้ามาแค่สามสี่เจ้ามาอู้อาชีพกูอาชีพลูกแบบมีมีอ่ะกูยังไม่มาหรอกป้าอากาศจ้ามาไม่ใช่ไหมอันนี้ใช่ไหมมูต้าเอฟงอ่ะตอนเลี้ยงนี่ละเลยมูต้าก็ฟงหลานดีกับมูลฟงกูกันแล้วพี่รอฮัลโหลเจ้เนี่ยกูไปแล้วเนี่ยเลยป้ามาไม่รู้เปล่าป้าพี่รู้เลยสามีอยู่ละมีเปล่าอ้าวสูนิงอาศัยอยู่ข้างหน้าเราเกี่ยวไปเลยใครจะอาศัยอยู่ข
bé chồng là ngã nên nè tăng nghe chứ mà phía trên nó là chê xa ấy lý tăng nghe chứ mà phía trên nó rồi lên nè bộ là khu xa bì nên nè ngã ta xây phía toài ha hey nè nè ông phóng mà cha nè nó nào xây cầu bì phóng cha mà xua nè mỗi tao dẹp ra ta lấy ta lại cho xế này ngã nè khen mẹ mình lì đấy mẹ khen ra vụ lộ cô chứ mà sao bẹp cho cô lê chứ ưu tụ nè lê khen nhà vụ là bè
ตัวมันไม่เจ๋งกูอ๋อปลาลูกเขยด้วยนี่ยามาเลยเจ้ามีอาชอบเป็นนี่แหละจ้ะหมูตาวเลยเจ้าด่านนี่เตะโฉละมึงเนี่ยนี่เอามาชอบไปไหมพี่รันใจเด็ดนี่สิไงมากูด่าตุ้งนี่ยามาสวยน้ำเธอตาเราชาบีกูก็ยังไม่ใส่เด็ดตัวเล่จีมามาหัวจ่อไปงาพี่รันแต่สิ่งพี่พูดมามาหัวจ้ะเลี้ยงงาเปียกเปียกชาบีด่านอ๋อเจ๋งน้ำเธอไอ้สกามอยู่เลยงามาจ้าจิ๋วเอ๋ว่าเนี่ยคุณงาปากแข็งอยู่เลยเปียกไอ้หลุดเราเสมาแต่เงี้ยจ
จ้าไปจ่อเย็นไหนจ้าเนี่ยรอตาทรมีดีนะใครมัวจ้ารอตรียาบีกูใครเนี่ยจ่ายเราไปเนี่ยตัวเชฟพ่อจ้ารอมาเช่นไหนอยู่เลยล่ะจิมาง่าก้าวกูทุยอยู่ตัวเลยเพื่อให้ใครเนี่ยเราเกิดสาจังตัวยาละสุรบไปเลยยาเลยอะไรง่าเปลี่ยนตัวเสียสิลุไล่ปูนเนาะกูโชคเสียงเอาละมาหอบเอามาหอบไปอย่างง่ากูลาเกมเองโอเคจ้าไปเนาะเย็นไหนก้าวข้าไล่มีบีอ่ะ จะจ้องกงเลยชี้จ้องมันมาดิน่าจ้องกงเลยชี้จ้องมันมาดีสุดละไม่รู้กล่าวมิวพี่อ่ะป่ะเข้าใจเลยไม่อยากคู่ป้าเนี่ยจูเนตเลยทีละงาพี่ไม่สกาวมาจ้าไม่รู้ว่ากงยันพี่ตัวไหนไหมป้าเลยไม่อยากไอ้นาจะลงเนี่ยจูเนียเลยไปนานแล้วก็แม่ก็เริ่มเวลาพี่อ่ะพี่เห็นพี่ช่วยตัวละเล่นไม่จีรูเหมือนสกาวเลยตัววิกว่ามาพี่เนี่ยงาตัวแล้วไหมไม่เล่นพี่เนาะจะจ้องวิจีเดียวกล่าวไหมกูว่าน้องเนี่ยน่าจะจบปัตตานีจังพี่เอาบุ
Nang phai ban u le talou ne a se ma hote ne si ban a ni ye ye rwe ko wa le do. Na. Hin? Ni a ye de chi a pyin twa sia chi ye so la da ri wa bo la. Eh hote le ba phit lo le. Mo tao kaung kou lai mi do de. Ko a ro tot tot mya a ye chi tala ro lai la ka da. Da wa da mya be a chein wa wa ya de kai sa o sait ka tu twa da ne. Di lo a ye de chi la wa ya ba lou bo le. Nang a ban u le ko hle pat chi bi yo. Ko chu se ka ma tha pe ma lo le. Tu thai ne sa pwae ma ba ban u ma ma shi lo. อ๋อกูชูเนี่ยปัตตะบีน้องอ่ะอายายามาติดแต่เนี่ยล่ะกูเนี่ยจ้าတော့อุเปกขาผู่เนี่ยเนี่ยมาปฐมาสุยาละออกมาเว้ยมะนาโลขึ้นแม่ซาอะแล้วสู้อณีมวยเนี่ยเลยอภิเวบ่ล่ะอภิสู้ยังอสงเทมะคันมาสู้โลเจ๊ยอภิยังอะเมสิอีเลยซ้นด้อยแท้เลยแท้ภิยอเจซุอติญขันยาล่ะบ่บาเลยเนี่ยง่าอยู่ล่ะมะย้วยบ่าวหางาตะเกยเปล่าล่ะบีดาเว้ยน้องโหบ่เปลี่ยนแห่บีปะสันชินเลยซิ မိုးတောင်နှောင်းအောင်ဆောင်ရင်စိုင်အပြင်ဘက်ကိုကြည့်မိလိုက်တော့ကိုချိုဖြတ်သွားတာကိုမြင်လိုက်ပြီ။နှောင်း။ဟင်?ကိုချိုကိုချို။ဖဲမလေး။ဆွဆွအပဲဒီဆိုင်ရှိကနေဖြတ်သွားတာ။ဟုတ်လား။နှောင်းချက်ချင်းပဲဆိုင်ထဲကနေထွက်သွားလေတော့မိုးတောင်လည်းနောက်ကနေလိုက်ရသေးတာ။ဒါမျိုးကြလှင်လိုက်တဲ့ချက်တော့ကိုချို။ကိုချို။ဟင်?ခေါ်တဲ့ကြားလို့နောက်ကိုပြန်ကြည့်ပြီးနှောင်းကိုမြင်သွားတော့ကိုချိုမျက်န
ဖြစ်ရှင်းလိုက်တာကမိုးတောင်းတဲ့အထင်လွဲမှာဆိုလို့ထင်ပါရဲ့ကြပြတလဲနေပါနောက်ရက်အကြည့်တွေကကိုချိုးပေးမှရက်နေတဲ့သူစီကိုရောက်သွားတော့အန်အောင်ရိတ်ထင်သွားပြီမျက်နှာပြက်ချင်ချင်မှာဝင်းဆက်မုံညံ့နေအောင်လှပသူလေးပါပါလီဖောင်ဖောင်နဲ့ကိုလုံးကိုလည်းအချိုးစစ်ကလည်းစိုးစရာမရှိအောင်လှပနေတယ်ပြီးတော့မျက်နှာတင်းငယ်အေးချမှုတွေပြင်းနေပါပဲကိုနဲ့စကားပြောနေလို့မျက်နှာပြက်သွားတာလည်းမရှိဘူး
bagi di ni ni leba. Kau cuci tu le baris soina tawen tu ma bo. Hola, kau na bo. Aku lo lo ajau cibi kunyi beri tu cecut di mari. Di luna di lu cecut di zalu lu la kau cuye. Tane tua betul le kau cuci ayah la abe no. Tengen segi mami tu nai nane. Tawa ni ni mepi la jawa. Kau cua tu ma upiang cibi. Tu nama ya cina na aw ne. Tawa cina na aw bo. Cie, macam no. Tu nama ya nang tu le ni ne. Kau bong iya le cie de. Belu iwa le. Nang sing dia tawen jom ini bi me. Tua piang piang ro, piang mi piang piang la ya di tang. Tu ya ramuan da bae nang tu le ni. Oke, nang le ramuan da bae. Kek, gugu, hmm? Cie lo tawa le. Nang, muda, gugu tawa kau piang no. Oke, gugu. Nang wa kau mnye kau mukamu, muda bae oke la ya le. Gugu lo cie tawa le ro. Kau bong gugu gugu le, cie de. Amin kapu kau le jah. Home ma jojo la ro, ngau rau kau yumsai jau, hmm? Ha, nang. Sekarang semua nang guni lo, muda biar biar terlepas tuan lo deh. Nang, mengunai li, tu mian rumi, siapa ai? Macam apa, ngau mabe? Ngau lo tu cila ya lah, kau usai la ya lah. Tu orang ngau kau macam apa? Muda perlu biar biar caya memang tiba, kau muda kau lagi lo deh. Tu kau cakap memang lai lo, nang biar biar apa? Hari apa lah memang ti, ni orang macam biar lai bau nang ye. Ni jodoh kan sah tu ala nang.
俺也那嘛嘞，奶奶他住他们家别墅了，先快漂流呀，先快被漂流起嘛嘞。那我过去吃的喽，过完嘞，那我嘛不老吃点塑料包，蒙古玩嘞，那位，你我让俺们你家铺哈，俺不耽误了，你们老俺也路了，明天叫俺那嘛明天多。那我都先把锅装了里了，莫到下着下大米嘞，这臭人家呱唧呱唧的莫吧。给吧，你我让俺们炸了吧。大伯妹，今晚养我们奶奶，露面露么高？来，端一来一奶我。表姨妹，莫到拿了个水果拿给了嘞。哦，而且，这个不让妈拉喏。姐嘞，俺们忙挨着楼前呀，表妹，那楼那个见面拉吧嘞。拉样天天打你了，姐也真没给我们对家表妹。拉妹怪表，他刚要的钱嘛喏。姐瑞莫急呢，两家干家拉呗哩。啊，可钱嘛喏，过去啊，拿转你们一把呗。过啊，都不话的妈妈露阿婆婆。你表示也话没闹耶？如果被你等着，过去沙盘里也跟你搞么来比着？妈妈，妈妈，妈妈，谁先过来？看那喇叭哦。好个，妈妈别出来了，趁谁嘛不都来没得，这个大会没来帮。好个，妈妈出大会看那阿妈，家的是温拉拉张，不都命来了？因为我大过去今年没来，今年都谁敢给我们大会？趁那边出比上来不清查来哩？清查来钱没要得了，都没多的喇叭。好，这单咋办？不对吧嘞？刘龙明来呀了，过去安安哪里嘞？过去，没到吧啦？拉太瓜。好，妈妈姨，挨着挨着，哥哥是真没吧？好给过嘞。你爸是哑巴嘞？过去，就那爸妈没到着吧？哎妈，咖啡到了给你爸呗。没到干，你爸是说了，妈妈来着哪里了嘞？没到，哥是没拉着不拉了，给啥修了啦？拉着拉给呗，哥要着白羊啥呗，把表妈妈提呗。没表着路了，没好吧？大家来玩那排骨大皮包呢？好个，第三些路外表阿妈包，大叔表哩？哦，过去就那张妈子也是路吧？没阿爸阿妈老米路，把我张妈妈嘞？没那过家嘛，张妈那里开阿那里皮包，把干妈咪是我哩？好吧嘞，过去那就那张妈罗，把干妈咪是吧？阿哥就那表姐那，那我呢不得比了吧？那。没比过去羊毛走大里了，没到高年来米嘞。哥啊，每个礼拜干的那位，不问人来表我，没搞嘛哦。每个礼拜干得开咋嘛哩？没表白你嘞，那生意的毛收完嘞？对了，一老不表阿妈不？那过去吃的吧嘞？那谁生意阿没老板嘞？都变起来把路表路了，白皮嘛嘞？那把皮路来没到？只能那我生不生意事情过去，过去那不得比那干啥嘛收了吧？那我过去也看你了嘞，都也看眉目，过对面表他那边嘞，莫导演，都谁敢来嘞？那敢是敢表白你那边？都不上那线嘞，真来得了露背嘞？都谁谁爷爷了哦？过爸妈们露没有嘞？过去完了，爸妈们露没吧？咋边没表白嘞？哦，爸妈们表白，就弄下熟人了你知道吧？那我过去也看那边，都也看那都，都没好，都差不多跟有啥玩的在了吧？哦。过去他爸爸都了心里巴闭，没到这路表望朝着，那我都先回他了。这苦苦心里路外偏马包，吃过面没？那俺也玩的多来啦。那我都挨骂，这屋里头的米吧过去，都挨骂。路来看那样的路，等下进路下来，都知道路来咋办嘞？阿拉讲过去那嘞，都还收紧说你没？阿拉过去哪里困了，别再去骂嘞。过来都看骂嘞，结束的骂嘞过去。那要打是卡表里的账吗？过去房啊，带米拉拉账，过去房我搞干来表，没面积嘛，带使用没？表皮没打过几笔了，那我是咋哩？哦，Hello，表那，过去今天把路谁敢没回拿嘞？把皮路嘞？过去谁敢没没追路？那我谁补你啦？好啦，谁没补完嘞？过去爸妈没皮包，今天等下这里要内清查了，多少钱去了吧？一记录啦，说完了。都你要是卡表那边说了，那我转拉表边的过面拿，被那查也没提着呗。都拉开的给啥工？那提了没皮包？提多少？面那没呀？吃了也骗你妈说了嘞。过完了，皮干哒哒不完嘞。那我是钱大包，这裤儿来呗。爸妈没身上没呗，拉开没拉吧？啊，裤嘛偏对起了，小裤刚来着。过提了人拉表边的转，过桥面过水过也没来没啦。过桥也没了没皮包。过桥，过桥那没事也是的，没路也没来。爸没嘛嘞，没嘞，哦，吃素了嘞，过去那不路不得打嘞，过去追个那皮大嘞了嘞，不路皮也没嘞，没到个叔叔阿伯给我找买的嘞，那我生不生也是一件母嘞，都是嘛，阿妈皮路搞嘛么啦，
Go amam phi lai yin nao kan sa twa ya nai ne li. Lein nya bi phi lai yin le to cha an ne twin ya ma wo pa sain ne pao ya da myo phit ma le so de. Belo lo ga ba ma le. A yin nong wa tu yi sa the le twe ka da man bi me. A khu ti nyin yin cha tin ne bi le. Pi lo ko ta ke chit de tu ne la twe tin ne a ywe so ro. Ko cho hin nao me ya phi yong le ko cho ye. Oh, eh, hua li, che ga ko cho ye tin ge ma nao ye. Ko cho ta ke pyo la. Ta ke bo Taso ko cho tin ge ti yong ne chain tha le so ra chit ne la. Ma hou pa au nao ye nao ba au so yin ni ya le. Hin ba ma ma phit pa au. Taso nao phong cha lai do me nao ko cho. Okay, okay. Nao phong cha twa pi nao ko cho mo taw ba ko lai lai pi ro. Chain na de ma hou la mo taw. Pya. Aku ro min taw man lo tu sait chan taw nga a lai thai pyo lai da ba. Ta ni nga min o byan mi taw man ya lai me. Ari kha cha yin min nga o khwet lo nai au chou sa tha ba. Min ya sai sia tiao be. Nga ba au so lo le so ra ti ma ba. ติราบอติลมูตาวจวยตัวลีเลยอาศักเนี่ยงาบาลุมาเส้นซาแกมีบาเลยลาแกมีละมาบีโลติไล่ใช่ไหมน้าอุดรเสียมกองไล่จ้าดิจิคารอมูตาวมาตัวบาบีงาเอซีเดนาเรียนี่อุดรเวเดนาเรียทบูปิดโลพี่ปีน้างาบาลุอามาเลยแต่ยาตะคู่นู่นนี่เราย่างมากูเบเน่เฉยสวยบีโยกายมาโฮเปียติพีเราไปยามแบบเช่นเดียมาโจลีมาลางามากเลยนะเนื้อตัวเสด็จนามาโมเนื้อเสลุยาเสเตยสวยนะงาเตปีบาเมนเอาเย่มูดาตะเคสวยเมงเอาขันเตน่าน้องเอาเส้นหนาบีมองดองเราขันเตน่าบ้าอะคูไอหลงมาหัวดอกสายเสียมูลลิซาลาแทไม่รู้งาปูบีลิซาตัวบาบีกูชมมูดาเอเสกุพัลุยาบาเลยถ้าจำไม่ดีจะเข้าพิมพ์มียาบ้าอะเชื่อสุราเป็นสัญญาณตัดลมยาแค่อยู่ท่าตาลมูดาเย่เชื่อตัวอัจฉริยะเชื่อตัวเมียลาเมพี่เขยงานอยู่เวงกูพี่แข่งมีอ๋อเก้าเงินจีงานพี่เชนเลยเมียลิงเงินเลี้ยงเส้นส่งงานมีเพียงใจจีพี่เชนนับบ่ทวีเมชตุมันมีเมกันเนี่ยนิลันนี่เนี่ยเปล่านิลันยาบุอัจวะงานนี่จะเราเอามาจ้องเพื่อคู่ท้าปียามาบ้าอาเชสุระขอโชว์เดล่ายังมาเทมาคานี่ยางานอัจวะตีเต็มพันเซนท้าลีอัจวะล่ะลิมเปียวบาซิเชตุเนี่ยอัจวะพามาสู่กระเป๋าผิวกายเลยงานผิววิบากไหมฮะมูต้าเจกับยาลีกูส่งตาปีเอ็นอ๊อมูต้ามีลงกูไม่ปีอัตตากูว่าเอาชุดตัวไล่เจตู้เย็นเนี่ยมามุ่งใจในรูเสียทว่าเปล่าเพียดีกับยาลีกูยี่ไล่มีอะไรน้องบอกเจแค่มีเนี่ยตู้เย็นเฉยๆอ่ะดีกับยาลีเนี่ยอาจายมาไปน้องอ่ะกระเป๋าผิวกายเอ็นอ๊อมูต้ากับผิววิเมกออกมาแต่ช้าในอารีมาตู้เปล่าไปตีเนี่ยยิ่งจะแค่บาซีอาเช่นเนี่ยปัตตาลาโรตู้มาตีเนี่ยไม่ยิ่งใจไหนดีเปล่ามูต้าขอแต่งจ้าโรกางทองจีไล่จ่ออ๋อกูเสกับยาเขาเสียชิดตัวตรวจสอบละเงาขนาดเราไปพับบาละมูต้าจุยกันในชุดตัววิมาสาวยากุมาเป็นเจนเป็นเจนปองสันมือเนี่ยไปไล่ใจกูเสกกับยากุพับปีแต่เป็นชาลายปีรอไม่รู้ว่าการเล่นจีว่ามูต้าอย่างวันที่คุณเราไม่ตั้งมาปานในกูเสียมีอะไรมองมีมุ่งจู่ลูจะน้อยเหงาตุ้มยานเนี่ยทุ่งใส่ตัวลูกไปตั้งมาอย่ามาบ่อาเมียว่าไม่ตาสุดลูมูต้าพี่ว่าอย่างยิ่งใหญ่บ้างทวิเมย์กูเสกไม่ยิ่งใหญ่บ้างอาเชก้าลูดิอาเยปัวส่งส่งอาเก้าส่งพี่อาผิวเปลี่ยนไปไหนเดี๋ยวก้าวไม่รอแต่ขาดเลยจ้ารอลูรอลูเก้าหนุ่ยเยปัวพี่สีพี่บีอาตากูเราเตะเจล่าอาใส่พี่มาเลยมูต้าน้าว่าไม่เอาแล้วว่าไม่ใช่ไหนเนี่ยล่ะไม่ใช่ไหนนะตัวมาตัวยันเชียร์เลยเชตุชินเดลูปอประตูเลยอันนี้ก้าน้าบอกไม่ใช่ปุ๊บเชนไหนล่ะจะนอนแทบปุ๊บไม่ใช่ไหนไม่แม่จะนอนแทบตาลูน้าว่าเชตาไปเลยบาริตาเลยตัวเสียเว้ยพี่เอายันชอเลยกูเสกเขาขาดเลยพี่รอไม่สายเสียเดียวลงเลยพี่รอดีจะทำมีประโยชน์ถอดงานแอนออร์เลยมุดอ่ะไปเลยอาเช่นนี้ปัตตาบีไม่เต็งเหตุอะไรล่ะแกเอากระนั้นหน่วยเช่าพี่รอมาดีเนี่ยไม่ไม่พี่รอกี่ด่าลีลูดิอาเย่เสียแทนเนี่ยอาตาจะอาเนจะด้วยโชว์เป็นยาเย่เช่เป็นสีอุสาเรจีบีใจด่าลูไม่เอาสูงงาไม่เนี่ยอันนี้นี่ลูไม่เต็งลูด้วยเจ้าขอจะเด็กเก่ามาไม่เอาพี่รอมีเสียมาเล่าเชียวกูเสียเสียหน้าจะนอนน้าเลยไปเลยไม่เอ็มยิ่งดาวน้ำเลยละน้าวไหมอะไรเจนเนาะอะไรละเด็ดเด็ดยิ่งดาวสิเนี่ยมาถ่ายดาวลูกไปตั้งมาไล่เสมากว่ากูเสียพี่ตัวลูกไปตั้งมาไล่เจมาเลยทับไปไหมกูนั่งลงตาน้าวอุบยิ่งขามามาพิวไหนไม่ลีสักก่อนเนี่ยจวดลูกอัดลูกสักก่อนลงเนี่ยตองมีสายมิวมิวเสียมิวมิวพันที่ไปไหนไม่แม่กูนั่งจ้องอ่ะรอส่งอันนี้ตุบมาทับไปไหมพี่มาถอดเด็ดสักก่อนลงเนี่ยสาเหตุมาใช่ยี่ปีแล้วมั้งล่ะลูกเจนนี่บีนั่งลงตาเจมันนี่ไหนเนี่ยน้าเห็นนั่งลงตาลีตาสั่นเลยเช่นตาลีบาซีกูนั่งลงตาโรเตยส่งตาโรมีตาจันโอน้าหูกูจินซาบาร์เลยเปล่าเลยจันโอตู้เช็ดลมอยู่ตู้เล็กจะชาร์ดยาโกเช่นเอ็มยาลี
อ่ะเชื่อสุราองค์น้องกับพี่ปอลาลามามาเข้าไปนั่นลงตาตัวลุลุพี่ปอลาลาไปเลยอะไรจ้าตัวพี่เปียวลุไม่เอากูเสียเข้าไปไอ้ลุสุราเลยตัวใครเดี๋ยวไม่เล่าอะไรองค์บอกตายตายสุบิโอไม่มีอะไรที่มาฟ้องกันมิเชลล่าเลยฟ้องอะไรตาตายไปเลยเด็ดเด็ดมึงอยากสุราไปโอเคไหมมึงตากันไม่มีอะไรที่มาฟ้องอยู่บิโอฮัลโหลโอเคฉันเอามือตาเจ็บกันยังอะคุณล่ะ ฉันเอากระเป๋าเล็กๆไปยืดดีนะป่ะอ๋อโอเคฉันดูตัวสุดเลยเขาเสนอป่ะเฮ้ยคุณลูกฉันเอาสาวเดียวอาศัยมาเปียอาเป็นเนี่ยด้วยเจสุจะมาเลยขมิ้นฉันว่าเลยที่ถ้าปู่จูซาตัวมาไม่รู้ก็ดีไปป่ะเลยเขาแกขมิ้นเจสุจะมาเลยย่าอ๋ออนุปิญญาตมาสุราที่ลมโยลาโกมาเสกขันสามมือเลยเป็นรูเบชิชิเพราะแต่เนี่ยสกับพี่เรียกขามารอจีโลมอลุโจโลบังเพราะแต่เรื่องมันติดเนี่ยน่ากลัวมารอเช่เฮ้ยกูโก้เช่ละ เช่นกับเขาเนี่ยแหละพี่รอเช่นดาวบอกกูเองกูว่าเช่นเอเชอูเอเชสองมาสาวเวพี่โจซานี่อะไรเช่นเอเชยูมันเส้นทางแกอยู่เลยกูกูเนี่ยจะมาเช่นแต่ตัวแกอะเด็กแกเนาะเด็กแกบอกกูกูเลยเช่นกูยังเช่นเดอเยนน้องว่าประตูเนี่ยประตูไปเจอแกเช่นกูรอกูกูเด็กแกเช่นรถแล้วถ้าพบย้อนหนีดาวบอกกูกูเช่นยอมมาเลยถ้าเจ้ากูกูประตูเนี่ยไปเจอตัวเช่นป้ามันมาเปล่าบอกกูกูเช่นบอกจะสาชินีบีดาวไป กูกูเชื่อป๋อจะสาชินีบีดาวไปกูกูเชื่อป๋อจะสาชินีบีดาวไปกูกูเชื่อตุเลียตบวชท้าพี่ว่าพี่ยามพิษนาไปพี่เอาไปรอกูโชว์เชื่อป้าพังเลวพี่ลายใจเชื่อกันเด็กเก่าตบวชท้าพี่ว่าพี่ติเงี้ยอีจันเนี่ยเมงกะลีบ้าถ้าเจ้าเทมาเย่ตุเชื่อกูยังเชื่อดาวไปไม่ว่าเรื่องอะไรตบวชดูจ้าลูมันจะเกี่ยมาตรุลัทธาจารุมาลีกูกูเฮ้กูกูเชื่อพี่เสียดีคุ้มชีวิตดีละเอ็มพี่เอาเลยกูกูหัวเดียวกูเป็นลูกมาเลยเฮ้ตัวเลยสาตุลูกพ
กูตัวกูก็ยังยังมาเลี้ยงเราแค่ไหนไอ้อาจารย์อะไรแทนนี่ไปได้บ้างใช่ไหมเช็ดตีบ้างเลยเช็ดเปล่าอะไรตัวจ้าเนี่ยมีเลยอยู่ยังเลยสุรามิวตุบโซดามาสุลูกาตัวเราใช่ไหมไอ้เจ้ามาเปล่าเนี่ยเนาะกูจะเช็ดกูเลี้ยงน้องกันในไต้ฝ่าไปแล้วป้าเปลี่ยนเลี้ยงนายชมีเลยอาสาเราน้องหูไม่ยาวดีมีอ่ะป้องสันเนี่ยจะบอกชีวิตแกไปไหมน้องจะมาเลี้ยงไปป้าเปลี่ยนเลี้ยงสุน้องอ่ะเปลี่ยนเลี้ยงมั้งวะตัวจ้าแกบุเ
ตัวเจ้าไม่ยินใจเตะตัวโมตัวกิโยนาตามีราบาปีรอเช่นนี้เลยเล่าเธอมาเลยตัวเล่นน้าเล่เรศูบีเม่เป็นสิ่งกังวลมาเลยเฮ้น้องชิลันเนี่ยยัดดันตัวนี่รอเลยดีเจนเสียงมาลูเชนเตะเดศูบีลากันละข้าร้ายลูกกูเวลังยิ้มมาด้วยอ่ะรอเทม่ากูชัวร์ชินีมาเป็นศูบีกันลากันอะไรอะคุณยังไงอะไรมีกูอ่ะกูจะลองต่อท่านเนี่ยมอมีอ่ะซาลูขันอะไรตัวลูกบ้าเบ้เชื่อกูพับบีกูชัวร์นั่นนี่ละ ถ้าสูเชื่อกูช่วยเชื่อตัวพ่อท่านเองมีตั้งเงี้ยเช่นเนี่ยยายอะไรจะกูช่วยกูช่วยน้องเป็นเล่าเชื่อใจเลยเป็นเล่ามีอะไรเงี้ยอะไรกูช่วยดีละน้องยังมีเรื่องใจด้วยกูช่วยยายช่วยอะไรจ้ะน้องบาลว่าอะไรเชื่อสไลด์จะกูช่วยน้องมีวันไหนมาจะเชื่อแม่ยังอยู่ในพิจารณาเลยแต่พอจะเชื่อใจแค่สามวันดีลงเลยละตัวเรากูเองเชื่อแต่ช่วยอะไรจะลาบิกหรือเปล่ากูเชื่อกูยังเชื่อ ชาวมาเลสุกูก็เชื่อเรื่องพี่พี่บีเลยไปรอมาเลยสาวๆพี่บีบีไปเอาซะเฮ้ไม่เอาเถอะพี่เชื่อเด็กกูก็ยังเชื่อเด็กเชื่อตัวนี้เอาการรอยิงเข้าจีนูในจับีน้าอมมันยังไม่มุ้งมันยังเล่มมันยังสุราตามอยู่แบบพี่มาปอตัวมันยังเนี่ยเรนน้าเราไม่ใจนักแข่งเลยหรือจะซะจะตรงนี้เลยไม่ค่าสานายน้อยเลยสาวมาเราโกโชโกโชเฮ้ แต่ผมยังมีก่อนเลยมาในอังสโลกกำลังกระเดียวมอจีพี่อ๋อน้าเชื่อกูช่วยยิงกูในการนี้อาจจะยุ่งทับพี่อ๋อน้าจีไล่ปองอ่ะเชื่อกูเชื่อแกมาเข้าไปแต่กูก็สู้ยิงตัวเห็นเนี่ยยังลงวันลีเนี่ยบ้างกูช่วยน้าอุ่นยาเลยเชื่อสไลด์กูช่วยน้ากูช่วยพี่อ๋อเชื่อกูช่วยตั้งเงี้ยเจ้ามาสูงกูจะรอตั้งเงี้ยเจ้าปองจะมาเข้าบ้านละอะไรเชื่อพี่อ๋อไหมน้ามาพี่อ๋อเนี่ยเนี่ยเว้ยมาพี่อ๋อเนี่ย เชื่อกูแล้วยุ่งงั้นเอาทบีเปล่าเลยเจ็บปะวะพี่นายจะขาดเลยแต่พี่เจนเนี่ยปองมาไปน้องเอ็มยังลงเหนือจ้าหน้าตะกอนลุ้ยเย็นนี่เลยเนี่ยเปล่าเรางามมาจ้าเจ้ากูช่วยเปล่าเป็นงานน้าทำไหมเปล่าบ้ากูช่วยตัวตะเกียบมาเชื่อพูดมาละตัวกูช่วยเปล่าด้วยละเปล่าบ้ามาเข้าปูเฮ้งานเชื่อกูตะเกียบเชื่อใครละงานเชื่อลุยังเชื่อลุแล้วถ้าผู้หลังซีเซนบีบีป้าแล้วถ้าผู้เทเปล่าละเนาะน้องปูสู้ตัวบีปอแต่ชุดใดเนี่ยเปล่าเปล่าเ
Kocho tu macam yau, tu lemah tak yau no? Kocho nak ayam cede. Piobi, nak tu kau ada yang pelir no? Kocho melayu tu abi. Ha, main balau dale, pesa? Kocho nak ayam cede loba, nak umiyah sabane kocho ye. No, kau melai. Biasa ya, kenalau, oke. Kocho nak la juga pesa ni lah, pesa lo umiyah abi. Dah tak kau melai yau la ro. Kau melai tu kau dah zaman. Kocho kacang-cangai nanggu leo jontoh bilai jo. Oh, gugu. Che, nanggu yang doa le nanggu leo wepapi tenglai bilo. Nanggu ayin lo melo baane. Peza ma. Nang, nangwa chego don bilai jo. Chego le yang doa le ye. Jabi me a chemi tenglai naane. Koche tu nangwa don bilai jo. Kocho drota pia doa bi. Gugu. Drota ne, gugu nanggu de gugu leo ma so bilo. Nayao cha ma wanyan lai li de. Gugu gu a piyamba tenje de lo. Nanggu le tana re li. ท้าจ้าน้าดรอตามาพี่ป่านเนี่ยกูเห็นกูเชื่อพี่ตาไปอะคุณตุ้ดตีตัวเราพี่ตัวไปปอนอ่ะมาพี่อยู่เชื่อเฮ้พี่อะไรตัวน้ามาเนี่ยเนี่ยกูชอบไปจอมันเล็ดทะลุไม่ยากสิเอาเนี่ยงาเชื่อกูรู้อยู่เรื่องไม่มาเนี่ยงาอายามูเนี่ยตีละน้าเมนตัวเราโกเวลัยตัวขอตัวน้าลาวาคลีเอลาวากูเวลัยน้าไม่ยืดยันเนี่ยไปสวยกว่ามิลเลย์เชียวจานเนี่ยไม่มาสุดละตีไม่สวยเยอะเลย ถ้าจะสู้สู้อายาเป็นจีนมีอะไรบ้างน้องเมียวมาเมียอยู่เรนเต้าเข้าไปชักเงินเลือดจะตัวเลยจอบยังสิมาแต่คุกกับป้าตัวตุลบ้าเบ้เอ็มมองละอันยูเทล่ะป้าเบ้พี่เพื่อกูช่วยเราก็ยูใส่มามาเข้าไปตู้กูอาจจะเดือดร้อนเกี่ยวกับมามาเข้าไปตู้ประกาศข้าราชการกูเนี่ยมามาใส่เมลีน้องเอวยาวด้วยเนี่ยป้ากวนเลยเลยกูแค่เนี่ยเวมีตัวยาเจ้าอย่างเรื่องลูกเจ้าแต่แค่ลงพี่เจนี่ลูกบ้าง พี่รอไม่ได้ที่อาสุระอะไรอันเนี่ยไม่ใช่เว้ยแต่ตัวพี่ใช่เลยน้องจะต้องตัวน่าเสียไปพี่ไม่ใช่บ้าละกูเชื่อแล้วตัวกูพี่ไม่ใช่เป็นเนี่ยแต่ชาติอากูเชื่อเนี่ยละแค่พี่บอกก่อนนะป้าชิโอมาเลยอาสากันเนี่ยเชื่อกูชอบเชื่อตัวว่าเราโจดีแกน้องจะเล่าแค่ใจมันมาเข้าเบาแค่ใจเลยพี่ตาเจ็บพี่ตาเบาไหมอากูรอน้องมีเรื่องจะดีจูเนี่ยเจเนี่ยใครมาลาบิสมาอยากชอบพี่อะไรจ้ะแกฮะแกฮะตั้มีตั้มีเลย มาดูเอ๋มาดูลาบ้าตั้มีตั้มีเลยแบบพี่ด่าเลยไม่ไม่ไม่เก่งพี่พี่จะเล่นเนี่ยวันลาลีรอน้องไม่เก่งยังเว้นจุ้งก็จะเว้นมีงูวาลีรอเลยแบบพี่รู้เลยตั้มีเอ๋ไม่ไม่เอาพี่จ้ะตั้มีเลยแบบพี่รู้เลยตั้มีเตจันเลยตั้มีเตจันเลยไม่ไม่เอ๋โอ้มาพี่ก็มาสู้กันกูเอ๋ตั้มีอะไรแบบพี่รู้ตียามาเลยตั้มีแบบพี่ลาเลยไม่เอาพี่จ้ะพี่จ้ะสู้ไม่แม่น้องมาพี่ไหนแม่งูตางูนี่รอเลยไปรู้พี่พี่ยามาเลย ก็แบบกับแต่พัดแต่สุรตุ้มยาเอาพี่ๆยามมาเลยไปมีบ้าวพี่ๆเลยเสียงพี่มาเลยนะมามาจะน้อยเอาบ้าวไปจะน้อยพาลูกไปยามเลยมามาแต่ไม่เลยแบบพี่ลาเลยมาตีวูเล่าบ้าวมาทุ่ยไม่รอเลยป้ามาไม่รู้ไม่เอาพี่นี่มาทุ่ยเจอกันเนี่ยพี่ตัวลีเลยตัวสาวเวลากันเองก็แต่แค่เราพี่เจนี่เนี่ยพี่สี่พี่สี่เอาเรื่องจีบอ่ะเช่นนี้ก็ทบบ่าวตัวลูกบ้าวไปเขามาเข้าใจมาตีวูบ่เลยแค่ไม่อยากเล่าการอ่ะน้องจะคุกกูก็ปากกวน
妈妈，别提妈嘞。毛兔阿罗，那我叫你阿婆。那我过去虽然路，但怕得吃你阿哩。大家过去是有多阿哩阿嘞地嘞？今年嘞阿里有多阿哩？可别拉比吉罗皮得是罗。嘿，毛兔，爹，爸要老你阿嘞，我的米爸皮拉嘞，没被包嘿。哈，妈妈阿嘞，妈妈老没路米阿啦。今年阿不路老比没路亚嘛嘞，爹。阿不哩嘿，都米阿过亚姆拉么巴嘞。 ตัวตัวมูตากูตากอเจจังโอเคมาดูเรื่องยังสอบไปทุกคนละกันเลยมูตาดูเองยังจะมูตากูจะจำเปียบีก็ละกันเลยแต่ไม่มึงว่าเนี่ยแต่ไม่เอ๊ะแต่ไม่ประตูเนี่ยปั๊บจะลาเรศุระไม่เอ๊ะแต่ไม่เปียบีมาตีหน้าพ่อตีมาเลยปาลูกไปเดินเนี่ยสุระเส้นสั้นลุยามาเลยไม่เอ๊ะเปียบ่าวแต่ไม่ปั๊บจะลาเลยน้องงูยาลลูกยังยืนเรียกข้าเจ้ากูมีเทมาเย่จ้าละสามยังยิ่งก็ตบปีเทมาน้องเทมยังยิ่งก็จ้ามาลาโรบิไม่ เปล่าเลยตั้มีตั้มีรู้ตั้งเช่นไงตอนนี้อุ้มเองยังรู้ตัวเลยหรอเลยโอ้มาหูด่าตั้มีเอ๋ตั้มีอาปาลูรู้ตั้งเช่นอะไรเลยมาเจ้าเงาอุ้มสียาเลยกูเอ๋นี่จะมาตั้มีอาประตูตั้งเช่นอะไรเลยปั๊บสิรู้ตั้งเช่นอะไรตั้มีตั้งเช่นนะเท่าด่าเช่นน่ะเอาเฮ้ตอนนี้อุ้มเองยังมาเจ้าตัวมีพี่รอเท่าด่าเช่นน่ะเอาหูด่าตั้มีตัวเองไม่มาตีบาลาตัวประตูเลยตั้มีกูชวนเลยเลชะจอมเองไม่มาบอกตั้มีตัวเองยังมองเนี่ย ตั้มีอาตัวปาลูมองหน้าเลยลุงไม่มาลุบซะฮาวเลยเสียมาไปน้า
แค่นี้ก็มัวตาวันละรอตอนนี้ไม่อาจจะตัวบีมัวตาลาบังตาเย่ที่มันไม่ต้องเงี้ยเฉลี่ยงูบีตาวจะนี่รู้แค่นี้มาชีดมีอาเป็นสิริเลยลุบเยอะทาร่ามัวนี่อาเบมัวตาน้าน้ากูจะกัดตัวอะไรเจน้าตัวล้วงว่ามันจีบแบบยันนั่งเลยทารีจะพัดเตะเชียร์ยาดาวเน้นตีตัวบีละน้าเย่น้าเนี่ยงาโกเจนซาบายน้าเย่จะไปแม่เนี่ยปากกวนเนี่ยผมไม่รู้ว่าเขาอาจจะสุราโกไปยันเนี่ยมายูจ้าโกโลเจนังเนี่ยมายาเรียบ้า ป้าสาวก็ไม่ชิวสวยเป็นสบายเอวยาชินในลายองบ่น้องเมียน่ะสักเนี่ยมอลาบีมูตะกูกระสุสุจีลายเปียวใส่เสียสบายเนื้อสักเอาเนี่ยเปียวเลยสักเล่มหนึ่งเนี่ยงาเสียลำเล่มเนี่ยเจงามาเป็นสนามมาใส่อะไรเมียวงาเต้นในรอมาปะปุงาลูจีเนี่ยอยากจะโคงามามาไปใส่ใหญ่ตุ้มยาเลยมาไปใส่ยาวอะไรงาแข็งอยู่จะไปน้าเย่เนี่ยบาริจจาจีมาเลยน้างาเลยงาเชียเลยเนี่ยเดี๋ยวก็ไม่เอาเสียเฉลุ นี่อาจารย์สิริกุตันไหนแต่เราพี่ตัวเมื่อสุราเนี่ยตีเงาคนรุ่นไหนเอาชูซาวีบ้านน้าเย่น้าเส้นยันนี่เนี่ยใช่ไหมมูตากะน้าจ่ออ่ะแผ่นที่ปีไหนไม่เปลี่ยนสักลีพี่เชนเน่ถ้าเจ้าคิดเอาท่านลางเก็บพี่รอน้าบาเลงานกิดาดีบีตะเชนสุยามีน้าทำมั้งล่ะมาเท่าจะมาอู้น้านี่เลยถ้าสู้ก้าวยามมั้งล่ะมาก้าเนี่ยมาก้าเนี่ยเนี่ยเปลี่ยนเอาละเจ้เฮ้เนี่ยเป็นลูกพี่เนี่ยเลยงานเส้นยันเนี่ยน้อ น้องออนไลน์ไปไหมมูตากะเปียงมาเปียไปเส้นยันในเมืองติลูในเปียงเราไปเช่นอะไรบ้างน้าเย่งานกิมิกาทำยามไหมดิน้าว่าตัวขัดจุดจุดจีไรไปรอเดี๋ยวเราจะเอาชีไรแกเช้าเหรอเอ็กเว่กะลิมาเรียจะแกใครหน้าเมลูใครหน่อเลยลบยายามาบอกเว่มูตากะจนได้ตั้งนานเลยแต่เนี่ยเปียงเลยรอน้องเปียงอย่างตันอะไรเช่นนั่นเองน้าไม่ยินเช่นลบเปียงไม่ได้สวยไหมงานเช่นนั้นไปเลยน้าเย่แต่แกทำยามาลาลู แต่แกลบยากาวมาวิลุแต่แกลบยาบาเมลุเปียวบีมูตากะกระทำใจลีรอน้องชัดเจนยันน่ารวยหลายปีรอเฮ้เจเนี่ยบาร์เลิกด่าเลยอะคุปสู้เปลี่ยนฉากงานมาจีเยวนี่อะไรงาก็ทำมาใจไปเนี่ยบารู้เรื่องมาเลยค่ะที่ได้แกไม่ก้าวทางลัวรออู้หูว่ามันเลือกองตีเนี่ยงาเปียวดีอะติดติดลีบาร์ลาพี่มาปอบาร์เรียชอบย้อนยาเลยเจเนี่ยเปล่าเขาเดี๋ยวนี้อะคุปอันเนี่ยบาร์มียาละมาลุอะคุปมันมียาไปไหมยางานมียาเลยเฮ้ ก็เนี่ยกัลยาณ์เนี่ยยาวลาตัวกูตัวเอ้ตัวตัวบ่เลยกูตัวย่าเลยอันเดียร์เนี่ยมังเลยเอ็งเนี่ยบีล่ะใส่รองน้าตัวจีบีบาสุลุงงาลาจีละปัสสาวะจุดเนี่ยมียาเนี่ยงามังเลยพี่เนี่ยลูกแกงเขาเนี่ยแม่ฮะฮะเขาไปเอ็ดอ๋อตีละงับยอดตีเลียเวียงน้องไล่เนี่ยบีปีรอกูตัวแล้วโยบะทำยาลาจังมูตาตัวภาษาเจนไล่ไปยาเลยกูตีละกูวันเนี่ยมาชาไปกูตัวพ่อเรามาเลยน้องชิมาเปียบยาเสียละ ก็ตัวตุ้งเล็กกูเพชรชาบีตีมาบีเฮนี่อะไรงาภาษากูมียาเชื่อเองเวงานี่มาเอาไหนลูกไปด่าจ้าเนี่ยเว้ก็ตัวชาชีเราอุบยาเขาด่าเปล่าเลยไอเปล่ามาแข่งเจนเนี่ยพ่อพ่อพี่ไอบาลาก็แค่นี้กูไอเดาลุลละละไอมาบอบยาก็ตัวเวมาลายมันมีวเวนารุมีน่ะช่างมาพ่อเนี่ยพ่อมาเว้น้าสูดับมวยยาบีเอ Facebook มากูจะไล่เอาไหมนี่กูเนี่ยสกามยานี่เราจีบีน้าวิมีตีดัง ตรียามิโลลาโรมาตีว่าวใส่เทมาเจ้าแต่กูช่วยแต่เนี่ยดูตลอดว่าเจมยาเจมยันนารอมาปาจีเนี่ยที่มาเน่าก็มีเก่าทำยามาลูบาสุมาเฮ้เฮาล่ะถ้าสู้ทำยาทำยางาอะไรมีจีอะไรวาดนาปาบะปาทำยาเลยยกกว่าก็มีเก่าทำยามาลูสูเนี่ยไม่เปียวไปหรอกลากูดูจะน้องชราวกูมียาวไปเฮ้ลาเมียวไปเอ้ไอ้วะเฮ้มือเต่าชราวกูตัวเมียวไปบีมือเต่าก็มีเก่าทำเลยรอกูดูชราวกูกันฮะเนาะลงมาไปเนี่ย เอ้ว่าน้องพี่อ่านหน้าจะพามีเล่าพี่ละมูต้าที่รู้จะข้ามมาเล่าผู้บีถ้าจะกูตัวเชล่ากันใครมีทางไม่แม่ไม่อยากไปสิ่งอะไรจ้าลีรออาตีว่าพี่พี่มูต้าเนี่ยนะช่วยแม่ดีละกูจีบีน้องอาจารย์ชอบเอาชีเลยก็บอกพี่ขายน้องพี่แม่กังสุรอที่เราดูมูต้าพมุบ่าวน้องพี่แม่สวยตุจินน่าจ้าวเอ้ว่าเนี่ยจีเนี่ยที่มาขายเรื่องยาตัวบีเนี่ยแม่เงาที่รู้เล่าพี่บอกจังสุรอะไรเล่าบอก เอ้เขาบอกว่ากลิ่นมาเย่ไม่เปลี่ยนมาสู่เล่าพี่ยามาบอกลูกเอ้เพื่อตะการต้องสู่ไรกูรู้อันนู้นเป็นยาตมาสุรากะเอ้แกจะมาเราจะได้ตั้งไหนเอ้ลิจะได้ตั้งไหนเอ้ไม่เพียงเลยมาเล่าบ้านเนี่ยต่อจากจะมาเก้าจ้ามาเก้าพี่ลาบ่าวไหมตัวบ้านลาบยามีลูกเอ้ยี่พี่ตัวอันยิ่งกันกันเนี่ยตัวตัวมีสองทบีอะไรเจ้น้องเปียวเชื่อมัวจวนเนี่ยมาเล่าจะเจ้าเล่าพี่ในลูกลิ ที่เราไม่เคยรู้ว่าเนี่ยจ้าก็นั่งมานั่งพี่เนี่ยเปียกูมาเปียกจะเอา แล้วเลยเจ๋ยเนี่ยมาเล่าเนี่ยงาก้าบยามไหม
เปล่าบีตัวตัวฟงเนี่ยก็เดียวตัวเชงอกเพื่อนมีเดียวเลยกับยาลีรอกำลังกระลาจีเนี่ยมุน้าอยู่ร้านตะเคียนเนี่ยบ้างมูตากาเลยจัสตินบีบาตัวเชนตะบกกูเพื่อนงานกาลีรออาจารย์ไอซายบอกเลยเฮ้ตัวตัวมูตากูขอลีรอบ้าเลยเนี่ยอะไรเนี่ยก็รองานบ้านเนี่ยก็มาเลยแล้วเนี่ยก็บอกอะไรเนี่ยเบี้ยวมาละเฮ้งานตัวเชงอกเบี้ยวละจอบีมาการอตัวตัวเชี่ยสามีทอดตัวบีเม่มูตากาจีบีอ่ะตัวตัวเชนเนี่ยตัวสกาลีรอเลย ที่ปงจะมีโอ้เปรตตัวเมียลงอ่ะรอแล้วก็ทีวีอาเป้จามาละแล้วโยโทรไปแก้ยามาละไม่เปลี่ยนใจจอบีเฮ้เสียใจปีสีบาจามาเจ้าตาเนี่ยติดโจเน่เจ้าตาเช่นน้าอาสุเร่เนี่ยไม่กูพัลไลมีละก้ามูตาอัจฉริยะจะเสียเจ้าตาขันไลยาตัวบ้างที่เดินสาวน้ำยาพับบีบีละพับบีบีสวยเนาะน้าอย่างขันสายเราไหมมูตาเฮ้ตัวตัวเมียไรจานเน่มูตาเดินสาวกูน้ากูว่าไรเจ ที่เดินสาวตุ้ดๆพามีตุ้ดๆอาชาวเนลีน้องตัวเปลี่ยนเดียวกันตัวสวยเมื่อตาสวยนี่ละน้าว่าเดินสาวพักแค่ไหนไปเอาซะเดินสาวว่ามันเนี่ยงาพับบีบีเท่าทันเนี่ยเตะโชว์สุดละน้าใจยังเก่ามาหูละกูตัวอะไรเก่าเนี่ยช่วยยูรุมูจูปันเจเน่เก่ามางาเมาจ้าเราไม่ทราบเขาเนี่ยตีมีมันเนี่ยลามาติวอะคุณรอแข่งบอกกูตัวท้องสะใจไม่กล้าอยู่กันเนี่ยเปล่ารอน้าเอ๋ยเราไม่เปล่าวันเนี่ยกูตัวเย่ท่านเนี่ยกูตัวน้าเปล่าบีบีละ เปล่าสิอะไรเหงาเมียเราไม่ใช่หัวตั้งฉากเลยตัวเมียไม่เนี่ยเดี๋ยวนี่เป็นสิไม่เปล่าเช่นใดอะไรก็มาดูเนี่ยไม่ยึดตัวเราแล้วเราปะปะจีโก้ทันจีเนี่ยออกมากูตัวก็จะมาแค่ไม่ยันไหนเปล่าไปไหมกูเชื่อเลยตัวที่เราเปล่าเราไม่ต้องมาแข่งใจไหมอะไรบอกอะไรเจ๊อะไรล่ะไปเจ้าจะมาจะคุยจ้าจ้าเลยสุระกูตัวจ้ารบยาอันเมเนี่ยก็คือยุ่งไม่ใช่เดียวตัวเปล่าหน้าเนี่ยตีเอล่ะเปล่ากูมาเปล่าเชียวมาเปล่าเนี่ย มดเอาเราโกตูท่าตัวลีรอเลยประตูเรียบ้าไปเปียวๆมดเอาเราหน้าบ่เป็นแบบนี้ยังเบาแล้วเราหน้าสุดละเอาหน้าอย่างไม่เอาหน้าแค่น้ำมันมาเข้าไปใส่กระดาษแล้วเราหน้าอย่างลูกไล่ตาสุดละเปียดเจนลงมายาวบ่แต่ในนี้เราหน้าตุ้มยาดาเดียวน้าเลยละมาบ่อะไรเธอที่เกี่ยวเราหน้าตีนปารีพี่ไหนเดลีตัวเราใส่เสื้อปีตัวไปสุดละหน้าขันซ้ายเราขันซ้ายมาบ่ที่เธอโจบีเราป้ามาพี่เสียจะเอามือชีบ่าว น้าเมงเลยสุรบ้านเมียเล่าไหนมาโมรุเลยเลยฟงลานีราจาวมูต้าฟงก้าวไกลมีปอลาเร็ตในแบบกูจีไรจ้อน้ามาละฟงเลยกูมูต้าเลี้ยงอยู่ในสวนลายพี่อ๋อพี่อ๋อน้างาบาลูไปยามเลยบ้านเมียเล่าว่าบ่าวงากูโชว์ยันตรียานี่ลูกนี่สีฟงสลายจ้าเฮ้งาคุณเอาไปมาตรีทามีดาดีเนี่ยแต่กูโชว์แต่เนี่ยยันดูดาไปตีละตู้ฟงงาเสด็จฟงอาสับไปทาราจีไป อาจารย์อะไรแบบนี้อาจารย์จะรู้นี่สิฟงสตาร์บ้าอ๋อถ้าสูกว่าตัวจ้าอะไรแบบนี้สาธุขยายรูดียาวบ่ใช่ไหมน้าเอ๋งานสุดแรกก่อนเลยนี่ตัวสูป้ามาสูบเพื่อซีบีแม่ก่อมาเนี่ยคู่ป้าเราเนี่ยน้างานนี่สิโอลานี่ยาวจอมเหรอเฮ้ยล่ะเฮ้ยล่ะสูบีมูต้าตัดเห็นสาวกูไปว่ายามันมาที่เพียบีโฮโต้ดีโทเน่น้าสงหนอนนี่จะอยากแค่ไหนกูเวลาปีรอปีรูน้ากูโทเทไรเจ๊เจ๊ เอ้พี่อะไรงานน้าเท่านี้ไปเลยนี่ป้าเล่าเนี่ยเลยป้ามันมาเล่าเบาฟงเนี่ยมาป้าดันนี่เลยจ้าเนี่ยลูกอ๋อจ้าล่ะโฮลี่อ้าวอ้าวกูดูบ่กูดูเลยนี่จ้าซีรีส์สาวพี่อ๋อไอ้คนนี้อ๋อนี่จ้าซีคนนี้อ๋อที่ใจทักกันลุ้นเต้นเนี่ยเอ้ว่าจ้าเป้ไงเอาไปโอเคโอเคน้าฟงชาวตัวเราโม่เท่าตะเพียนชาเลยมีเลยต้องมาจะเท่าข้าวละกูตัวมีเนาะแม่เวียบีปูเปียวลูกก้าวหนูมาเว้น้าว่าอย่างนี้บีสุรต้องที่ต้องพยานในเว็บเพียน
ตัวเนี่ยทอนเนี่ยพี่ตอนนี้รอมูดาวเฮ้ยเชื่อเราก็บ้าพี่รู้เลยขลุขลุได้รู้พี่มาพี่ยามีตัวเราหน้าตัวละนี่เนี่ยป้าป้าบ้าเนี่ยตาเอ็กเนี่ยก็สุภาพออกมาทันเลยจ้าเลยมูดาวน้องเมียนาโกจีไรจ่อตัวตาใหญ่กินสินี่อะโมหงเกิดสามตีเดียวบ่เตี้ยป้าพี่ไหนมาเลยแต่ตาเราเนาะพงเวทาเราไม่เอาเลยตีไรจ่อโจวีสวยเนี่ยเราเอามาเว้ กูชัวร์แต่น้าผมเปลี่ยนชื่อไม่สวยมูต้าโก้เทกวยละเป็นเนชั่นไม่กวยน้าตัวสูบีพี่ตาออกมาบ้าตรงนี้เสมาพี่รู้กูเปลี่ยนชื่อเลยไม่รู้เลยมูต้ามันมีอะไรมาอู้น้าเนี่ยงาก้าเบียร์ออกมาละน้าเรื่องเงี้ยเปลี่ยนอะไรพี่อ๋อนี่บาดเจ็บเย่เนี่ยงาเจ้าข้ามาไปเจอหน้าบ้าไปอ๋อแต่พัดตาเชียร์อะไรบ่เอาเลยงากูเจ้าสาดตัวบ้าไปน้าลงได้ไม่เอามันลุ้นใจไหนเนี่ยงาดิงากูงาคนมันลุ้นเชียงตีละ เนื้อเปียมาเช่นไหนเนี่ยจ้ะงาหัวคนเราไปปะน้าเอ๋งานนี้เออบอกมาไปน้องงามาพี่มาเจียแค่เบาค่ะ
งาเนี่ยใส่ชั้นหน้าบัวจ้าสวยบ้ามาสูบไปสามเอกกามาฮะเนี่ยจวนลู่อะไรเจ้าสุดแรกก่อนนินตาจุยกันจุยไปเมกกามาเจ้ยน้าเจ้าเนี่ยเมกูขัดจุดดูคอยเจ้าเมียน้าขัดจุดดูเลจิลามีเลยน้าเอ็นน้าลงตาก็บอกยังก้าวเนี่ยเจ้าจ้ารอบ้าลู่เล่มขันในนาเลยน้าลงตาเล่นจังหวะจงขันในลมยาก็บอกมาต้มยาในเนี่ยตัวมาช่วยพี่เจ้าไม่รีลา กูชูเนี่ยส่งเวียนลูกเฮียจะสุราเจ้าสุดเดมีช่วยบุญเนี่ยเราเทราเชมีเคราอะคุณรอไอ้เฮียจะสุราเอาไปมองหน้าจ้าสากันเลยอะป้าสีก็ไม่ชิวสวยส่งสีไม่เป็นเนี่ยปอไอ้เชื่อสุราจะขาดเลยเจ้าเราไปใส่ยาลาไปเจ้าหน้าผู้กำมาเลยประตูมือโซ่กูเชื่อตัวเนี่ยป้าเว่ยแม่เจ้าเย็นยาลาปองากูชูยังเชื่อใจงาตีบาร์เลยงาตัวส่งเชื่อมขนาดเจ้เฮ้ส่งเชื่อมขนาดเราตัวมาพาเราลุยยามาเลยน้าไม่เคยเลย ตัวหมาพาอาจารย์สิเวชินเดลเลยพาอาจารย์สิเวชิชิเนี่ยน้องเจ้าตัวแบบนี้เอาเองตัวเสียใจไปตัวเจ้าไปเนี่ยพาลูกลุยยาเรามาเลยอะคือตัวเสียใจเจ้างามาเปลี่ยวไปทาร่าจ้วงงามขวัญลบไปบ้างฮะเนี่ยงามจ้าพี่เอามานาลูเซ็งเนี่ยพงเกิดทาร่ามาเข้าเบาเนี่ยมาเรื่องมีมาสูรบ้างน้าเล่เทมากางทาร่าฟงลีกามีลาลาเจ้าฮัลโหลเอ้ยพี่เอาไว้มาเฮ้ยไปเลยงามาเอาตีอามาเลยไป กูชูรู้เสียใจตัวไปเข้าแล้วเว้ยมะอะไรจะเกิดเวลาโอ้มาพี่เอามาพี่เอานี่ยาเปลี่ยวเนี่ยมาเข้าละงั้นไม่ยอมเนาะเว้ยมะน้าเอาแต่ขนาดใจเนี่ยพี่เอาแต่สู้ตัวเราจะแก่ยี่ปอเข้าละเส้นมือกำมาพี่ป่านี่ตัวเราจะแก่สุดเลยงั้นตัวเนี่ยตัวตัวยาเรามาปอง้าพาลูกมาเลยสุดละน้าจวนเนี่ยตีมาปอในพี่เอาจะหน้าทาเว้ยมั่วละจอยมาพี่เอาเนี่ยงั้นฟงชาเลยจอยไหมน้าฟงชาไปทายอะไรจอน้า มูตาวบัตทายาปีน้องเล็กกูสกันเลยเจ้ปงสันจิอาระกูมาเปลี่ยวอะไรกิสาวไว้มาเปลี่ยวอะไรปีเทมาเย่ตีตัวไปสุรน้องบาลงมาเลยนี่เปียโนมาลุล่ะร่างงาเกิสาน้าน้องเล็กกูยังมีทว่าตัวลีรอเลยมูตาวไล่ตัวยามาลาทีใจไม่ยั่งใจกันยามาลาอาเจ้าจะกูว่าเราไปเสียเช่นตัวเพียบีรอน้องอาระบัลลูลุ่มยูเพียมาเลยสุราตัวเสียใจตัวจ้าบีเลยมาเพียวน้องตัวปังกูมาปีไหนมา ก็ยังเชื่อเรื่องลูกเดียวกูมาไปสายกันไม่ใหญ่ประตูมาไปสายกันไม่ยากสิเอาอะน้องยังเชื่อป่าวเองกูเชื่อตัวพี่บ้าใจสูบไปเสียยาลามิวน้ามันเล่าไหนกูว่าไปเสียไรตัวพี่นี่มาบอกกูมาตามมาเองไหนไม่ทราบไหนเนี่ยเจ้าก้าวเหนียมามาจะมาอู้ที่รอกูมาพี่ยามไม่เอ็ดจู่ตัวเลยน้องพี่กูมาไปไหนไหมกูแค่สายตาลูตัวเลยแค่สายสยามไหมน้องเสียงก็ยังตัวรอเสียงก็อภิปรายไปเลยถ้าจะเอวไปไล่ลามิวเลย เชื่อฮึกูรู้แล้วที่เป็นเลยกูรู้ไปน้าเลยมูเรเน่จริงๆนานนี่จ้าไม่เนาะจ้าบอกกูเย่กูก็ว่าเชื่อกูเชื่อตลอดอยู่เชื่อกันเลยกูก็เชื่อตาไปเลยที่ยังเนี่ยที่เอาเชื่อรู้แล้วที่จ้าเราไปเอาซะน้าเลยมูเรเน่จริงๆนานนี่มาบอกจ้ามาไอ้น้องยี่ตายาบีใครไม่มาดีมาหกละพี่เอาไปรอกูชมยันนู้นส่วนเนี่ยเชื่อแล้วเพราะว่าเลยกูสู้กันทำไม่ได้เชื่อกันจะแก้กูเสียตัวทับอยู่เสียเนี่ยเพียงไอ้น้องยี่ตุเข้าไปส่วนไหนไม่เหม็นก
Chega yan chibu gown abe. Gugule chibu gown any? Degela. Degabo. Hobabi, chedari, pioi, piolu go mamma hoto. Gucho lagana yu ngoji piro. Say yu doyao no? Nayao da letin tabi twala getare. Gamma jabi, gamma toke jabi no maro. Eh? Now ye gabi ani piaman dola, gucho ye gaba. Gucho le mianai damo, now gao, peso be ma pianguia. Gucho gao, mian lilore. Gucho be a mankalu, miana de de tatama mian layabi me. Now di nivale. Chippe piamabo. Topian patuciao male. Gugu, eh? Now gaga, chiruga now go a me lani de lobe, tatamagua gugu. Gugu di eti. Araja, gugu miachi piakevo chuzania. Tiara, now tene. Eh, hola. Chen now go lady lado. Ho bare, now mawe. Do lady nido mawe. Go to fonga at the milaro. Che, eh? Chicka nagua, namagubio. Go to gammy at phone, now you be titty lado. Name bolara, now ne. Now gugu. Also makine, sabetale. Do bab your mulle, mamma dira, gugu ye. Say, I will show I only now look tea, eh? Basil, eh? Betale. Che gugu kine at time, eh? Phone sabetale dore. Chen now the nabare. Tabi me, bata nai male. Gugua do, mamma chitta. Gugua da do tea, chit a tadigin and also be mabali. Papillo lesso, eh? Chin yaja diago, piami maluja mau.
不要过成啥的哩，过去年啊，趁老手背了嘞，哥哥都变成妈妈好大。阿姐嘞，米包也米的对嘞，米包米的嘞，而且麻烦，那俺疯狂来批评了，提拔个设备厂里了，那没呀，忙的的呢，这个这个靠姐妹变的，好，米包俺老大呢，刚来当时穿高米，那爸妈身上没的了吧？过去了搞米样来比大便没手表，搞阿些米变来着。 撇钱阿撇，老老实实撇点呢，找到小妹被奶奶摸，对钱阿路对吧？是咯，大米大米嘞，那我咯，三六过路呢，六千阿个六块币币，米巴那爸妈咯，有米外撇点阿币嘞，他妈是天嘛，阿七的户阿来币，米巴说啦，天没抓开都包，米巴瑞妈咯，这屋里头大米嘞没咯，阿爷六千那个阿啦，阿苦咯，都罗妈妈撇来撇咋阿币嘞，这妈咯，过早呢阿币过早忙耶。 别在那弄麻烦没耶，干的亚路外，咱们亚路麻包。下回你要来，咱来得了，就啥工你家来外挂。怎么的米嘞？怎么的？等你呀，路给米怎么办噻？老爷，恁的给我这是做什么啦？莫到所有路来来给俺们米来呗。谁来买把路着？阿哥过去路啊，把妈妈撇不来。你们这样恁哪样比么好啦？好，下回你出来呗。下回俺那我表表的来恁要多加呗。找着。 今朝他们来钱呢，不老些来找着，表吧找着耶，怎么他们来收银了了吧？阿达阿尼亚了，收银是阿么事吧？哦，查呗没？找着个，谁么刚喊的刚卡比了，特别差哩了。阿达阿尼亚收银是阿么事务所了，完大没占用些的，谁家么钱大来没？别了，提开多大个，阿刚不给的，偏偏拉没路了，今朝么听不呀？今朝路嘞，阿达来做，就在你家吧嘞，都也干没不？偏？谁？ 张瑞欧没我的人呢，人家过两年比他们来了，没，安迪，没得你家里。张瑞欧没刚看那边，没爸妈们撇步，他们来过外街的没咋吧？没耶，我叫嘛是你也不看过旁边，不老那对边也没得到呗。他们来一桌，谁是你也讲讲啥嘛子？过样过嘛吧没耶，表妹大表娃嘞，我叫嘛是你妈来没吃到呗，没到是你妈来，小张没落大，你也没咋熬天你呀嘞。 不办祷告瑞哈罗，你老米老吧？买来点闹耶！你二六六多哟，过去话可有哪得比你有变成妈的啦？阿哥都说了，你有拉米用啊，瑞比，吃着来吃把米路，表妈没路啦。都啥来嘛？一个不办嘞，门口的瑞哈，吃着水，那看我们爸路。可是没事闹啥米路嘞？你二里些呢嘛，爸那边闹，俺来要家里面，你老爸边闹耶？家里面奶奶俺吃着帮着那么煮吧？ 俺你也不嘛，你哪敢白杀钱来吃大吧？姐，没得眼睛，我们该来弄乌拉大爷。莫到俺的那个看着那手干茶米嘞，该在哪不？过看那个谁拍的苦，啥都不要，看啥路亚的，哪看啥亚的，为了哪路都为没看啥别的不？这老天娘啊，吃大吧，老爷！偏来，那么话的大家喇叭不转，莫到时来讲啊，俺大姑娘被问来讲嘛。 น้องตัวเล็กเนี่ยเว้นตัวเราอย่ามาไปเช่นนั่นสมาร์ทเดียวลาเปลี่ยนเลยเนาะน้องชิยากุลลาเกจาระเชนวยจะใช้ใช้เนี่ยวะตั้มีจอนวยอุ้มีตั้มีเล็กเล็กก็สกันลาเปลี่ยนตั้มีตัดตายลายเนาะเขาเนี่ยลาบีเมย์เปลี่ยนเลยตั้มีก็ชูมาลาหูลายเฮ้ก็ชูก็ตาเอี่ยมีเนี่ยน้องเอ็งจะก้าไปเล่าต่อในชั้นลายปาตเลยเว้นตัวเราเอลูเล็กแค่ร้านนี้อะไรเราใช้มานานแล้วเลย ตอนนี้อุ้มมีมดตากูมาจีเลยเนาะมดตาบ่รู้จะย้อนยังไม่ได้ไหมเมย์ตั้มีไม่รับเพียงเลยก็ชมลาอุล่าเองตั้มีโอ้ขนาดเลี้ยงตัวเราไม่จีอุล่ะอ๋อลาเร่น้องเอ๋ลาเร่ตัวเราเนี่ยตั้มีไม่อาเตอุเลยตัวเราเสี่ยวมาจุดีวันนี้เราไม่อารมณ์เพียงมาบ้าตัวอาเร่เนี่ยเสี่ยวลามาบ้าอะคุปยอร์อาเจล่ะเขาจะเลี้ยงน้องเอ๋เนี่ยประตูเทียนรู้เลยเนี่ยแม่เราตีว่าเลยจะเป็นแม่ก็ชอบแต่เนี่ยจุลบ้าจะเนี่ยตัวงาเสี
Apa yang kami mengumum yang memilih bahannya naik? Tu biar tua dah lor, tapi juga yang saya bahari. Tu le arah ni macam macam laji bahmeh de. Hola, hodai na. Kau cua le, ni ada yang soye ni dah ha. Ni asyik apa cerita ha? Tu biar saya ubah biar biar kah dia. Tu cakap ni di lopian ni ada supaya ngurang ngurai. Tu ni boleh na le tua bahmi de. Naik nak kah ni juga pion ni. Tiga temi ni wanita ni yang mahula na. Ngan ni aku lo menyayat mau ha. Nyamah pih mau lo nyalah ya raba. Lalu rata aku lo lazim ma. Nisai cendah buah ye jilam mahula. Raja mana ye? Cie,
Pioli, ni ayo, ngah boh ma ajenu tika naya umala. Ngah agen pi nevi suro, ni ube aku ni amano. Ha, ba agen le, ni mialu ni ba mama pi bau, piang kau lama ba ha. Ngah nanti ma pi bane cie, ngah cie niu ngah ti bale. Siawu ni piolau le ngah cawi babi. Cawi me ngah cie nade. Kecua ngah boh nale tuale solu le. Ngah pi kau pi ta, ami dewa lalu dong nas luro. Ngapik aku pi tarau ma, amit dewa lalu dong nalu ramah meja no bau nau ye. Nilai ni kan sajane nilai mausa. Tapi me nilai dua somaya panen nau ye. Nilai kucu lalu mimi soye. Ngah nilai cipu awam, dong pi kong pi ne. Ngapik kong kuda bi me kau ma. Aku lo nilai mimi bau nau ye. Tua lata doma. Ngah niu perlu pi tua pamle. Amau jari ye nilai bawa tua tua. Ngah lo mienya lila bi niu meje ba. Nilai suri liu pi mienya bu tua. แต่นี่นี่ใจเนาะเจ้าช่วยเจมิจ่าเลยกางเกงอันนี้ยาวช่วยไปมาบ้างเจ้าเข้าลบบ้านเนาะพาจวนเลยเนาะงานเนี่ยบอกมาต้องมีอะไรเนี่ยจวบบ้างนั่นเราเมื่อก่อนนั่นเราอาสาทุกคู่เราอยากไปไหมนั่นเราตาตัวเราเราต้องสุดหลายเลยเช่นกับอาสาทุกเราไม่อยากรู้บ้างเนี่ยงานเนี่ยบอกอายุเราไม่สูงหรอกบ้างฮะเนาะเอ๊ะบ้างนี่ใส่ฉันได้ปีละบ้างไป งานเลยนี่สิยาต้องมีอย่างเขาสิ่งเดียวมันมีอะไรมาอู้เจ๊ยน้าลักลีเนี่ยหูสั่นที่สั่นเราเนี่ยมือต้องยืนเนี่ยมาส่งเนี่ยตัวอะไรถ้าเจ้าน้าลักลีก็สู้กันแล้วเจ้าน้าว่าจะรับผิดเนี่ยตุลักกูพี่มีสู้กันชาลีเลยที่ดูพี่ยามลาลูกการจะมาก็พี่เดียวเลยน้ากูแรงก็จะมาพังเงียบไปเอาซะน้าเฮ้ยงานตัวเสียกี่สั่นเลยสิเดี๋ยวตัวอะไรเอาไหมเนาะยันนี่มาพี่ลาเกมันตีละเนี่ยไปต่อมาเลยเจ๊ สามมือตัวปุ่มลูกบ้าอ๋อถ้าสุดตัวบ้ามือตัวเป็นแต่ที่อยากเข้าเปลี่ยนจะไปพี่เจ๊ที่เกี่ยวตัวกูโชคสีตัวมือลูกบ้าน้าเนี่ยเป็นแต่พี่โชคจังเปลี่ยนไปรอกูยืนดังเสียชีลูกบ้าเลยน้าเสียใจตัวบัวตัวสูตัวประตูไปขยายตั้งมาอย่างบ้าสีตั้งมาบ้าอันดีฉันเอาตัวกูไปบ้าเนาะเอ๊ะตาตัวบ้ามือตัวน้าอุดใจจีบีทว่าลากันเลยชุดตัวอัดแค่ด้วยพี่เชนอัดตะกุนในไอ้ยาเสียวเนาะ นั่นสิ่งที่เช่นนี้ไปว่าลูกเชื่อปีเราเงาไม่เจ้าหน้าเบาเช่นตัวเองงั้นยังเช่นนี้ว่าเนี่ยสิมาป้องอะไรพาไปกับยามาเข้าใจกับยารู้ลูกป้องสันลิ่วไปสิที่อันนี้ยืนอยู่ยืนเนี่ยมูต้าทว่าลากันยังมูต้าเฮ้ยขอได้ตัวมอจีรอมูต้าอันอ่อนตัวเลยโอ้ตุ้งน้องสิวรอลาดีเดียบอแล้วจงลงเวลาละจะไม่แม่ชีวีไปลากันลาลาเราไม่ตีไปกูจูน้องเนี่ยเป็นแต่บีน่าจะเกิดเสียงไม่กล้าองกว่า ตัวเงาจะโดนมองหนีมาแล้วมั้งติวมือเต่าเก่าขาดเลยพี่ยังอีกเก่าเวทจะลาเลยกูชัวร์เราเสียงไม่เก่าอยู่ไม่ละกูจงจะนัวเราใส่ด้วยมือจะไปเอียงแขนซ้ายนี่อะไรบ้างอะคู่สวยน้าว่าแต่เฉลี่ยเนี่ยเพราะว่าตีตัวแบบพี่พี่ตัวพี่เราไม่อยู่เว้ไม่อยากรู้เช่นเต่าตามีดูการจะมาจะขั้นอะไรแต่เราไม่ตีเบาอะคู่น้องมีอะไรเนี่ยคำย้ำเนี่ยน้าวมันมีอะไรน่าตลุจะนัวเลยมันมีอะไรน่าเบากูจงไอ้ฮาอารมณ์ตัวมีเงื่อนไม่ชีรอ ไอ้ยาอารมณ์ตัวมีเงื่อนไม่ชีรอหรอวะจะน้องกูไปกูโชว์สิลาเราไม่รู้วะปากิสานชิลูเล่หมดอ่ะกูโชว์ปากูยี่เปียมาเลยพี่เลยน้าว่ากูโชว์มองมองมาอุปยาอะกูโซกูโชว์ปูวิโรดังจ้าจ้าในบาดีเลยกูโชว์มาลาอุลาน้าอุลามาจิวลาลุไม่เนี่ยจะจู้จู้บ้าไปกูโชว์แต่เพียงชาลัยมีเลยที่เราเรียกพี่ลาเมมันตีสร้างอะไรอ่ะตุน้าโอเคไม่ใช่หนี้เงินมาเปียแก่เบาน้าว่าใส่กูเลยอารมณ์มาไล่แก่เบา ตัวเองช่วยแกได้ไม่ก็เลยรู้ไปลูกน้าอุทิศแกมีละอะคุณรอตัวไอ้ยังช่วยแรงจีดูเพียงนี้รอกูไม่ใช่ในยี่ไรเจริญเลยอะจ้ะพี่เดชยามาชิวเลยกูไปรู้จ้าวมาเองพี่ปีนายมาเลยเลยกูชูกูชูจะรอจ้าวมาเลยพี่ป้าจ้าวจ้าวมาเลยมุดเอาไม่ว่าพี่แกบุบาร์เลยไม่ปัทมาดกับจ้าวมาหนัวจะในใจงาไม่ว่าพี่มีจ้าวมาอย่ามาบ้าลูกอะคุณรออย่าอารมณ์จ้าวงาจ้าวมาเลย เมียน้าสิ่งนี้มาสู้ลูกสู้พี่รอน้าจ้าวมาลูกน้าอะไรใช่ในเวลาจากกันไปอะคุณรู้ทุกข์ยากปวดพี่ตัวรับบ่แม่มาเลยจ้าสุยอธิการที่แกงกูไว้บ่กูว่าน้าสิ่งนี้เราไม่จีเยลูกจ้าสุแกมีละน้าอสูสงข้าใจอ่างเราไล่ตัวบาเบล่าตัวเตรียมแกไปไหมจะเล่าที่สุยาตัวเล็กเมลูรอที่มาทักแกอยู่เลยรอเสียจ้าพี่เชมีรออนาคตมาสิ่งพี่ตัวเล็กเมลูทิ้งเงาอะคุณเลยมาจ้าสุดเต็มไปไหมกูชู กูชูน้องขนาดขนาดลาจีบีบาปยาเราล้อเสียมาจอรอมูต้างานน้าอุทับิมันเลยซาจีโน่ทีนี้ตู้งานลาจีดันน้าส่งไหม
Now that two of your lins are tapping me, did her a social neighbor tap him alana and look your name la. Lolo said that she you be me usa baby drippy bagua. Nale tin and let her be in Nanga Zao Dwarama. Pia, me a sao de papio, sao tema jide. A drink called you sorry, nga taikere. I had out, meung a young Lisa get a bar. A kujaro, meung a tear twenty a drink or land ready and muta, nga the kuro three big at any. Muta was that how done it, pama pjamapionai be. Sayisiari, a drink of Mamaya Vurela. Mamma do shini, Mati do sisia, Mashi usurezaga petua tamale. Muta kukuku, mamma tibarili. Tabi me. Now, chede sine, a marigo mabiena get a bar. Anaga gule to drink me bari. Dream me yeme, lolo se, now sing it down, Mati yet at Naloda. Now, a marri say kind me the mia. Oh, now come and lose an get a bar. Me ye say go, pubi mo lo navy muta. Pubi ma. Mahoye, may now chede say ja, may I am ye mo, tigai donane. Mamu am yen and Liza Nibiazi. Piopi, go to a nancy go shout ali lore. Through Pioni, a piaba masuro, now matana mau. Go a drink or regard, landlord in the day. Salue o mesoe, geno a piamatemane go to ye. Kamyamale chede den the long dane mo, the long dajin gojin sabiba. Oh, go to roa, do chick gojinet, chituja, bouncy go yarao. Geno, bouncy go mapione, sit around the pata tearet gomeli. Now, no da daera. Jela, Nindoza, she loso, madaula, pale. No, say machalula. Toma da doza ma he, nabima mimi shini rabe, nisei chava. Maho putami, duali, go to one now. Don't you me as a gago pepio light to a go to bar? Go to surane, now mianali, jis and wimba dobi. Go to? Now one dalita go to ye. Go to a now see you to get out of eh. Now one dalita. Mutao, the robo, chowji mini yamani, jokai me to la gerode. Pio wishi de a tailima, nipio was in now ye. Manao shadow bau ha. Toga gline, who sent his son, and shall yare now tibi. Mutao yaye bin willa mide. Same gone later now ye. Now I'm Yalonia, a Sato Kuma Yame, a Tamati Veda, Yalongo Toyo Yai, Motali. Now I'm Yasin the Great Alia Wotra, come Yalon the Zone, Topi Lai Bari, now ye. Ah, the Gesura, Piopia, Neon Biba. Now ye took Gagulia, drink time to Kugo Zadabi. I'm you like Jacolia, Gayagi, I pitaro, Motaga, a dame, Pieta Nayade. Tain like da, Lamango Sura Mohobe. Go Lego Papi, let him be like Daba. Che Jesuba. Piobio, Muda Lago, Peta Labi. Jela, eh? How jelly? The outre shall dominate now, eh? Dodge and latte, the yaw coco. Dodge a lane, blue lomele. Mipi bau, and dio pio maba. Now to a podia lot shall have a balo. Mimia a posha bibu pio bare. Nga lamacanaba. Nga to miaru, to come a beta mau, jay, eh? A mean ion chutani ole, a ta ion nebe, a yaw, manayang, nga chusani aba. How do I hope I eh? Tabby may, Nindy out at Dwalani, and he am yardily, now ye. But shit deba, who near to a potty up Nakun and Shabby Mapimaba. Jay, eh? Nga to a near a lotion macamane, ha. To get so ye, nga near sitting on your darling and matane to bar. Ning out, upyak, you try like some ma jay, eh? Now ye at Daliga, do la la ye ba? Do appear to trebi, now one any ala. Go to all a pure time, not to announce you, long amalado bene. Tin a letter be nine at all, Dobili. A ye yagama, nominally, shulani de. Dear tema, my dear. Do go to three abbey graniala. Homaba. Do I go to a yancid as Rolly? Lamalalo mioni mabo. Go to letter down, now a tima matia. Mapioya look mapiova ni jaraba. I lure mapiova ne now, eh? Nga new upjacam a putana una. Nga attaching it to ye near to a. Bama so nga nilo the mia pisa ni beka maha. Madame Wudo nga biobi beje. Gabaga near to a bama piamama binao. Nga nil chida, ba ya yu lo mumma bao now. A cool lemma mioleo, now to a lemma mioleo. Nga chidu da, nesima bo at haraba. Now mia wonema, mia ye ule go to a lalide. Diosensura, made a pin yet with a pike. Go to a pago drinking met jury piabi, nepagunga yipa like barre je. A cool sega, no long down, Malosa Nilo, Dilo appears over in a jolly yaraba. A little nga cooting down dami yabao. She's a shilo so jare, she's a going up, be dolly metema ye. Now, Ninko to the Rianiala. Jay, ye, ne balu miarale. Nga hotel lope, ne make as I am ali. Maho pulo pile, ne young mamma mahotabe. Hola now, hotel jay. Nga to a yandriani. Tumia now, mamma, I be made to a town, jarjanine.
ตัวเองก็ต้องยันหนาเลี้ยวชูชายเนี่ยตัวเองพิจารณาอยู่ยามูเร็วแค่อยู่เจเน่เมื่อเก่าเจอกันเนี่ยพี่ตัวอะไรเนี่ยน้องคนนั้นก็น่าเบื่อเลยเจ้าตาโคโชตาเนี่ยตัวเร่เนี่ยน้องเสียงตายาอ๋อต้องมีบารีเนี่ยใจไม่มีจะคุกคุกลงไปมาพี่มาบ้าตัวเอลล์มาอาลุพี่มาบ่น้องเอ๋งาโคโชสิโอฟงเสจิไลเมลีนี่บาสิเจเย่นี่เบื่อตัวลุงอยู่ตัวเอลล์มาอาลุสวยน้องเชื่อพี่นี่บ้าไหมเอ๋บ้าจ้าสุเลปีดาเบ นี่สามีอยู่น่าเจ๊ชีวาเร่กูจะเอาปีตัวลูกน้าเนี่ยดิน้าจะเอาเย็บบุเส้นสั้นนี่ลงไหมอ๋อนี่เป็นยังไงเนี่ยยามุงานยาไรมีเราคนเราไปบ้านน้าเย่แต่แกโซงาสามีพี่แค่ราจาบาบีเนี่ยคุณเราทราบพี่แค่ยาบ่ชีวาเย่มาบ้าเสียงนี่เราไม่ยี่พี่แค่ราบ้าแต่ไม่เย่แต่ไม่เฮ้แต่ไม่เออเส้นเป็นชาลุไรชาเนี่ยตอนนี้อุ้มเอ๋มูต้ากูมีตัวลีรออ๋อมูต้าอย่างนี้เราอู้ โอเคอันดี้อันดี้อ่ะแต่ไม่ไปมาบัดทุกวันไม่ชิวเท่าลูกเส้นไม่ชาเนี่ยไรชาเนี่ยตายเอ๋อันดี้เฮ้น้าจะพอที่เอาดอกชาไปมาเท่เนี่ยเขาเดาตาอันดี้เลยเส้นสามีเหลือดูชาท้าบาร์เลยรู้ว่ายาโรยาเลยอะคุณรอเสียมาลานายได้รู้ตายน้าจะไปเล่าจ่ามายาวไหมลีอ๋อมูต้าก่อนยังไรมีเลยกูว่าสวยดีนะอันดี้รู้เราชาท้าบีบีเดลีท้าบอลีอันดี้น้าไม่ท้าเลยไม่ไป ตัวตมีจ้าตัวผมมีปลาเลี้ยงแม่สุราติเนี่ยมาปออันนี้อยู่จนเราได้เมื่อเช้าชีเดเลยเออเปลี่ยวเลยตามูต้าน้าไม่ทราบอะไรพี่หรอน้ามาไปเปลี่ยวเราแม่อันที่คือน้าหน้ามาอันที่ชินเนี่ยพี่สุราจนเราต้อนไล่เบาไหมแต่ไม่รู้จีบเปลี่ยวไล่จามูแต่ไม่มาติดใจเจเนสก้าสุราตอนนี้อุ้มไม่น่าเลยไล่ไปเลยตาจ้าเขาไม่ยิ่งอะไรมีหรอเลยจนเราพิจารณาเราอะไรแบบอันที่น้าว่ากูโชว์มีเรื่องจันดานี่นะจนเราตัวเปลี่ยวใจเจเน อะไรเจ้าเจ้าเราต้องมีอันนี้ด้วยน้าเลยเปียบีรอแล้วให้แทงนี่เจเจน่าวะตอนนี้อุ้มเมย์แต่เป็นชาลัยมีเลยมูต้าก็แต่ไม่เล่บอกยันเจ็บอีกยันนี่น่ากันแน่ดูตาเจ้าแต่ไม่เล่ด้วยอากูทายเจ้าจ้าเดียวเพราะว่าเราจะบอกเพื่อเยี่ยเจเดนุมีบารีอาตัวจู่วิเมย์แต่ไม่เลี้ยมันแล้วมันขนาดไม่เลยแต่ไม่เลี้ยกูชอบมากกูชอบเพื่อนี่ละค่ะตาไม่มีเมกามาเข้าไปเมย์มีตอนเล่กูแบบกูมาไม่ได้เมย์เลยเจ้าสวยแล้วจริงนี่ละกูเท
ตัวบ้าตัวนี้ตาจ้าที่ได้ไม่ท้าลายเก้ามาลาลุกข้าจะไปแอนดี้เองจะน้องหาคู่ล้อเสียน้องใส่เสียงยันเดียวมันจะเย็ดอ่ะน้องมาตะพี่พี่เนี่ยตัวใส่ด้วยตัวเอตัวไปลุล่าวตื่นเลยสิว่าเส้นสายวิ่งลงมาลุบ้าแต่พอไปลีตาเก้าตัวดาซีเจม่าตาโซจะน้องตัวเสียเลยสิลุตัวแล้วไหมจะน้องคุ้มอยู่บ้างแอนดี้เก้ามีตามุตาแอนดี้อยู่นู้นสับปีทว่าลากันเลย ตัวชวนลากันนะก็เว้ยมาลุเอวบ้างเว้ยมาอยากจะกูตัวเราว่ากูช่วยตั้งเงี้ยใช่ไหมลีกูช่วยเนี่ยปัตตาบีติจีนเอาพี่กูตัวเราตีมาบ้างเว้ยมาลุเอวยาวจ่อเฮ้มูดเอาไปละมันลาสบุลาทุลุกิซาชิลุลาละจามามาโฮจะไม่อะไรลาละเปล่าเนี่ยตัดยาลุลาละปอเอาตัดยาลุลาละเอาละเชื่อใจลาเพียงเอาใจเฮ้เฮ้เนี่ยเอาไอ้ลุมาคอนเนี่ยลีฮะเนี่ยอยากจะชิละ ตัวจะจ้าตัวลงเอาเต็มยุทธ์ที่นี่เปล่าไหมฮะเนี่ยเลยเอ็มเอ็มเทนซี่ละงั้นเอาจ้าตบอท้าพี่ว่าไปเลยฮะเปล่าเลยเอ็มเอ็มมูต้าโฮจีจีพี่รอเนี่ยเอาจ้าสิละเชื่อเลยพับพี่รู้เลยงั้นตัวเนี่ยด้วยจะรู้ลากันละฮะเอาละกิซาสิรู้ละสวัสดีตัวงั้นเมื่อไรสิรู้บ้างถ้าสุขนานเนาะตัวปอท้ามาสิเลยงั้นเมสเซจโบวีขอไลน์ไหมพี่วีเว้ยมาตัวเอาจ้าสิวเมสเซจโบไลน์พี่รองั้นเลยเฮ้น้องสิวลาเจน่ะ แล้วก็มาเอาวัวพี่เนี่ยเสียวมาหรอจะฆ่าไว้ตัวมีพี่เต้งั้นไอ้น้องเด็กพี่ตัวมีสุรเอ็มมูกิซารุเนี่ยตัวจะไหนตัวล่าจะไหนลาลุไม่ยาเราเลยเสียก็เราอยากไปลุไม่อยากพูดพี่เนี่ยฮะสกาวเลยมีอะไรจ้ะเจ้าหนูอ่ะใจไหมเนี่ยเลยภาษาสุราสาวผู้เนี่ยสกาวเปียวบุรีเฮ้เนี่ยที่สกาวเปียวเมสุรงาตีบาร์เลยมามาเลยเว้ยมากะยิงกันเลยกะสกาวมีอะไรเลยเจ้าเปียวไรที่สกาวเปียวในจ้าบาร์เลย อาซาเลยสกาเนี่ยเอาปูปะน้องอ่ะเจลูกคนไรน้องก็เนี่ยเพียงเอาเจลูกไล่คนอะไรตัวเบลีมูดะเฮ้งาน้องจะจะแค่เสียมกาวตีละกูช่วยเนี่ยตัวปัตตะเคราวงาจะแค่มาตีลูกบ้าฮะตีย่างพี่แค่บาร์เลยงาสีฟงซาบิโรกูช่วยเจ้ามีอะไรงามาตีอู้ลูกไปพี่ไรจ้ะจะแค่เลยกูช่วยเจ้างามาตีอู้กูเล่าเนี่ยกูเชื่อหนิเนาะน้องพระเจ้ามีเลสุรามาส่งสารพี่แค่ละบ้าเว้ยมาสกาเปียวไอ้ลูกมานานเนี่ยสับเปียวจะตัวบ้า กูอยากจะให้ตั้งเงี้ยเจ้าสูบไปไหมกูช่วยเจ้ากูต้องเอามาเปรียบเทียบตัวเว้ยมาเลยมาซาซูมีไปการสิแม่เอาไปบอกเว้ยมาเองเอ้ยว่าอะไรทาร์บาร์เหรอคุณเนี่ยสายเบียร์ละ
ไม่เห็นพี่เบาค่ะเชื่อมาเลยน้าคุณหลบเพี้ยนนี่หรอกมูต้าสาวจุนเรนเจเจเย็บเพี้ยมามาเอาบุษราเอาเลยไอ้ยังไงก็มูต้าน้าบลาอโลลายไปหรอกไปอยู่ไซเดียสุดาตุมาหรอกตีสองเมลอะคุณหลบเพี้ยต่อน้าตัวมูต้าขันซานี่มาปอน้าอยากจุดหลบเพี้ยยี่จีบุษณาทาบาร์เลยประเดี๋ยวเนี่ยหรอกสะอาดตัวเพี้ยมาเข้ามาเอาไอ้บ้ามูต้าเอ๋งาเลยนิสาเอาตัวมาพับเสียดาจ้าบีฮะอะลูกก็มาเอาเลยเนี่ยเลยมาอะไรจังเมย์เพี้ยนี่หรอลา
mochi mila jare. Oh, ede yao niye solo, patu miya le mati, mutao go. Hoke kudora? Adian lan kao niye biyo miya lai jabiro, kudora ga supa ma wei tai lai jo. Wei ma, kudo? Hmm? Mutao ga kudo mizi ya si lore. Hola, mele mutao. Kucho paye mwe tong le sura, jano tijin lo ba kudora? Palu? Mizi ya si le solo, yeji kei sa lo tentara. Aku kucho tong na paye mwe le sura. Kudo an oswa ne, miya lom piutua liore. เนี่ยจ้ะยี่จีโลละมุดดอกเนี่ยพาลูกมาลูกไปยาเลยยี่จีโลบอกเวม้าพาลูกมาลูกเลยสุรอติเจนี่ลาเก็บบอกเวม้ารู้เลยไม่ยานี่อ่ะจีเจนส่งตัวจ่าเลยเลยมุดดอกกูยุ่งจังจังลูกเจลูกมีอะไรที่นี่ตลาดไม่ตีบ่าวติจีโลมีอะไรสุรอพี่ไปยามาบอกพี่อบีกูตัวกูชูตัวเนี่ยยิ้มไม่ได้เหมียวพี่อบีอะไรเลยเจสุจะมาเลยกูตัวจะน้องตัวกูไม่บ่าวมีอะไรละมุดดอกจะน้องลูกสาวเลยรู้สิเดี๋ยวบ่าวโอเคโอเค มูดาวนกเสบีเปล่าเกลอเลยตัวกูชูตัวเนี่ยยิ้มไม่มีเวียเอามาวะก้าวหนึ่งเดินจ่าเลยไม่เป็นพี่พี่เปล่าละไม่ติวน้าเปล่าหรอตอนนี้อุ้มเองเลยเว้นเสบีเปล่าจีไรจ้าแต่ไม่เป็นไรหรอไม่เป็นไรมาอู้ตัวที่ใช้เปล่าละไม่มาเสียนิ่งไม่มีตัวจีไรอู้ไหมเปล่าปีตอนนี้อุ้มเองท่าตัวลีรอเลยน้าว่ารอข้างงานอะไรท่านนี้เสบ้างท่านไม่ยาลุเลยตัวไม่ยาลุตัวจะไหนท่าตัวลุมาไม่ยาไปเลย ดอกกีจะบอกว่าพี่เนี่ยเจงก็อ้างเหยียดเลยเถอะกูเชื่อเลยตัวเลยกูอุปยกับพี่วิโยลาไม่บอกไปไม่ยาวไปในนั้นเลยจะกูช่วยกูช่วยน้องมันจะได้น้องดีมาเลยจะไปไหมกูรู้พี่จ๊อน้องบอกกูอยู่นานแต่มาแล้วไม่เอาเรื่องแกมีแล้วบ้างกูเชื่อสูตรเชื่อในพี่เนี่ยบอกตัวเชื่อกูเชื่อได้ไปเอาซะตัวรู้แล้วจะไปจ้าไปละเสียใจไปจ้าแล้วน้องตีเอลี่พี่ไม่สวยเลยตัวพี่ว่าเราเลยน้องว่าไม่แบบไม่เอาซะ อาสาเกลี้ยตัวมันเช็คเราอาคุจาระปูโซรามาบอกแต่มีแต่มีเชื่อไหมมีที่มากูโชว์อะไรเฮ้อาคุเวกูโชว์จะเอาตัวไปน้องใส่เทมาอ่างเงินมีอากูโชว์เช่นไหนพี่นี่รอดไม่รู้เลยอาคุกูโชว์อะไรเนี่ยท้าสู้กูโชว์น้องอุปยกับพี่มาเท้าบอกมันเช่นนี้ว่าสิกูสิวลาบอย่างไหมน้องว่าจีนันนี่ไปเลยกูโชว์อะไรสุรน้องยันอะไรเว็บบ้าตัวไปรอกูโชว์กูโชว์อะไรเขาลาไม่มีเขาเดินเอา กูชอบมาอ่านรู้ตามมาลาพี่จ้าวะน้าอุตติยาวะเลยกูชอบจะแก้ปัญหาเนาะจะแก้ปัญหาเนาะน้าเมียน่าเลี้ยงเว็บบ้านเราชีวิตตอนนี้อุ้มเองเนี่ยมูต้าพี่เราจะเอ็บยองนี่ก็มาชีพยองนี่บ้างจะแก้เราโกชอบพี่เนี่ยเตี้ยวสังอะไรมูต้าสิ่งตัวมันลงไปจะแก้เราโกะโกชอบมามาเข้าไปโกะแต่อาจารย์เราเอ็บพี่เนี่ยพี่เนี่ยมาบ้างเนี่ยผมพี่เอาใจเชื่อโลกงานยังอะไรบ้างน้าเอ๋แต่เราเตี้ยวดูสุดตลอดตอนนี้อุ้มเองกันเลยตาแต่มีเรื่องเ
ตมีขอไล่ตาจามาทาผิดเตยเวกูชัวบาใจแลไม่ติวบาตามาแลโลไม่เอาเลยอ๋อเฮาตาเวบาตามาแลตาบาเวผิดๆย่ามาเลยอันดิตอนนี้อุ้มไปถ่าตัวเลยรอเลยตุมากะมุตอบาใจเตยสรเอาตีบีตาเลยตาจามะเมผิดตาอะกูไม่ไล่จ่อเลยบาเวผิดๆย่าเลยสรปี้ตัวดาเวบ่นำแม่ขอเองแลมาขอมีมาสรโลตุมามาตาโลเวขอดีหาเลยปิรอกูชูสรแน่เมียวตุมามาขอเจมา ขอยาละภาษาจะดีจังเลยตามีเลือกคู่ดูพี่ยาละตัวเนี่ยพัฒนาไม่รู้บ่มาพัฒนาไม่คู่ดูดูกี่จ้าพี่เสียจ้ามาไม่ใช่ละตัวมาตานามีร่าหรอกมูดาวกูว่าตามีเลือกเชิญลุลุตุขมยาเนี่ยนาคันยาชาละตัวยมยึดตามอยู่สวยคู่ดูดูกี่จ้าพี่เด็ดตามีอยู่ก็ยุ่งใส่ในเบสะตัวชาตาละชาเมสวีเอชเดเนียเปียวนิยบ่น้าฮึกูโจคู่ดูลาหรอกน้ำเปียวละเปียวละบ่กูช่วยกูช่วยพี่ น้าเลยไอ้น้าสิวลาออกมาเลยลามาบอกน้าเอ๋น้าลาซีเจนเอ็มเอาละกูชัวร์เลยน้าลาซีเจนอพยพนี่เอาโมต้าจีไลมีเดอแต่ถ้าเอาจีพยานนี่ไปไหมฉันเห็นมาแต่ได้งูนี่มีเดาหรอประตูมาไม่ตีไปน้าตุลามาลับเพี้ยลาซามีวิการมีเดาแต่เพี้ยเพี้ยเจนช่วยไปหรอแล้วพวกว่าเอากามีเดาขันเจนเซ็งกันทาร์ไลเจโมต้าก็น้าลับพวกว่าเลยกูพยานเซ็งทาร์ไลมีเดโมต้าก็น้าเอ็นลับพวกว่าเลยกูพยานเซ็งทาร์ไลมีเดกูชัวร์ฮะ
Chen ne sen bie ye la ye. Mo tao trui gane pia toa li de. Balu pia ya ba ma le. Sen bie ye le. Sen bie ye lu wae piao wa gu chu ye. Nao o ye lo mo hao toa bao. Nao na le ni ba bi. Nao a toki ta pia ne bi be le. Ay lu ra mo piao ba ne nao ye. Chen ne sen bie lu leta me su le leta ba gu chu. Nao a ro akku lo gu chu nao si la ne me jie na ni ba bi. Nao ye. Nao a tu yin gwe ne zho we bi tu kao o pa li ro. Mo tao ka na gui trang gwe ne pia toa li de. Nao bia pa bi ne ting bi lu le ma pia. Andi chua la la ne zho ino do ka wa be. Go kui yi tam ha lu mo tao a tre ma ka na u li. Tu nao u chita ka la ne su vi me. Chita da ku a lue bi pa a kui yi ma mi u jie mi. Piu si ne se mi mi a de te ka ne me chi ke la ba. A yi no a gu chu gu yu ma sai to nao u ya wa ni la be di la. A ku lu gu yu pia sai to nao do ki ta pia la jan ne lu te ne. อาชาตัวที่เราเช่นนี้ตัวมาตัวอะไรอัตบิลล่าเอาเช็คให้เราบ้างตัวที่เราพิจารณาเช่นนี้สุรโกอะไรอัตบิยาเลยจะมาเรื่อยน้อเฮ้ฮู้เลยอันนี้เป็นทว่าเนี่ยตัวเดียวไหมเพนน้อขณะนี้ว่ากูช่วยน้องกูช่วยกูตีเงินเลยชูใช้เชลูบ้างน้องส่วนกูช่วยเช่นนี้แล้วจะมาสุรที่คุยยิ้มอยู่ยามามาหูโตเลยน้องเอ๋จริงๆค่ะเราโมต้องน้าบกคนเลี้ยวเข้าพบว่าเป็นแพทย์ทารายมีเอง ก็มาเรื่อยๆน้าวน้าเลยนี่วิสุรเลยกูชอบมีอะไรไม่ได้รู้ปะตัวเลยกูชอบพี่เนี่ยตีอยู่สองสี่ไม่รู้เรื่องเลยน้ามาเว้ยกูชอบนายงานจ้าตัวเราไม่สบายที่เกี่ยวกับเชียร์เรามาปะกูชอบพี่ว่าน้ากูชอบเชื่อกูยันเชื่อได้ไหมล่ะพี่เลยกูชอบเขาเดินน้ากูชอบเชื่อกูยันเชื่อได้น้ากูชอบเชื่อตลอดมีน้ามูดเอากระเชื่อตลอดมีปะเฮ้ยน้าตัวมันยังน่าเลี้ยวกูชอบยังไม่ได้ความอะไรเจน้ามูดเอาเชื่อได้กูชอบตีเรื่อยๆ กูชัวร์มูดเอาจังตีเนี่ยปอตีอาปอน้าเย่น้าเนี่ยพัฒนาเลยมูดเอากระอัตบีเย่เลยที่พิเศษไม่เก่ามาน้าเขาเนี่ยไล่พี่รอน้าตีบาร์เลยจ้าบีเม่จ้าบีเม่แบบเจริญน้าสับย้อนเลยสับย้อนสูบีเม่น้าอาจจะเจมาเปลี่ยวไปแต่ดูมีอยู่จ้าบีมาน้าตัวตั้งเงี้ยเจนเดียวเลยแต่ย้อนเส้นชีบาร์เลยกูเดียวเลยอากูเลยเชื่อตัวเดียวเลยเชื่อลมยาลาเวชีลาบ้าเขาบาร์เลยอาจจะสุราแล้วจะพัฒนาอยู่ลมมาไม่ยาไปเลยน้ามาพี่ไม่ชีบาว น้าเลยกูชอบปอมาพี่ไม่เห็นเอาบ้ากูช่วยอ๋อน้าเลยเนี่ยจ้างงาเป็นเสพเพียสีเป็นเจ้าเล่าเนี่ยสกัดเรามาหรองาจ้าสบิจุ้ยเป็นเนี่ยสกัดคนตบาร์มาปามลาบาลาจ้าพี่แม่งาจีนักเข้าไปเนาะน้าเช่เนี่ยเพราะว่าจ้าเย่จีจงอยากกูงาเป็นเสตัวออกมาบ้าอันนี้พี่ตัวเนาะเนี่ยน้าทำไม่ยากบ้างสิเนี่ยกูชอบเชื่อกูเล่าเธอไรบ้างเนาะเนี่ยพี่ว่าน้าจ้าเนี่ยวิ่งน้าเย่ตุลุเล่าเธอพี่อาจ้าเก็บบ้าพี่ฮะเป็นเสพเ
ตัวเจ้าตัวงาเนี่ยปวดเจ็บตัวเปลี่ยนเชื้อสกัดเนี่ยน้องก็ชูตัวหน้าไปไหมงาจะจ้ารอเนี่ยพี่อยากฆ่าฆ่าว่าล่ะข้าเป็นตีเนี่ยงาอยู่ชาเกล้าเนี่ยเตะเชื้อโลบาเจ้าตัวเนี่ยจะพามาส่งเนี่ยลูกจะเนี่ยสนะพี่สิ่งกูอยากจะเงี้ยล่ะงาสุดามาเกลือล่ะเนี่ยเนี่ยก็เจ้างาจะมาเปลี่ยนเลยนี่ว่าสิเจ้าตัวงาเนาะงาเจ้าตัวเอกลงบอกว่าสองตีทีเนี่ยสิมาปงอัตชาเกมาว่า ก็พี่อาลีส่งลูกคนหนึ่งมายี่กันนี่มาเว่หมดเอาใจไม่เพียงเอาใจปะกงหัวโจมีน้องกันนี่ออนไลน์จ้าจ้าแล้วเที่ยวพ่อแม่เที่ยวไม่อารมณ์เว่สาวยาบอกเช่นมีตัวละไม่จ้าอยากจีเทนวาลีรอหมดเอาตัวละพี่เจเจพี่ตัวยาเลยตาจ้าไปรู้พี่ด่าเลยกูตัวเย่จะนอนน้ำมาเปียวที่มันไม่จ้าอยากเทนวาลีไม่จ้าอยากเทนอาพี่บอกให้งาทำไมสาวบุญละก่อนละเพียงอยากเทนอาไปกันที่ใจยามมาลาบยา ตัวเราไม่มาเอาจงตัวไปเนาะในสายนี่มันไม่ได้รู้บ้าเหรอข้าเนี่ยจะรู้ยี่อะไรมาไม่เข้าใจถ้ากับยากับยาโม่โลบอกไปเนี่ยสาวเทมายี่นี่ละบอกถ้ามาเนี่ยไปเล่าจ้าจ้าติงทารุยามาเดี๋ยวยาโก้ไปเจอเลยที่สาวเนี่ยไปที่ได้ไปเจอโลแกว่าทำไมซ่าไหมภาษาเดียวพาพี่โลเลยภาษาเดียวบอกโม่ต้าตัวจ้าเนี่ยสาวเอพี่นี่แม่เนาะทำไมซ่าใจมันมานาจ้าไปอะคุณสาวสาวยี่ไปสู้กันเลยอะทำไมซ่าใจมันมานาไปเล่าต่อเอจีนี่โลเลย ไอ้ยี่จีลาบอกอะคุยเรื่องสาวสเตนจนเอาหน้าเธอสามีเราเฮ้ตุ่มยังลงอยู่เนี่ยมูตั้มยังหนาวงงจีเลยที่เลิกกูว่าจะน่าจีโลมาไปอีเนี่ยกูอัดได้แค่เราไปยืดเจกันละอะคุยอามยังลามาไม่ยืดเราสุดละพัดบอลเลยเพื่อนเธอก็เลยไปกระซ่าเจโลตุ่มที่สามีเลิกกันเร็วค่ะค่ะแค่เนี่ยวิ่งเงี้ยละอะยี่น้องว่าสายนี่พี่ว่าเรื่องสุดเลยลัวอะคุยป้าจะเส้นยังไปอ่ะที่เลิกกูส่งเราจอมาเลยเนี่ยแม่พี่ว่าที่เลิกกูเชื่อป้าเรื่องสู้ อ่ะคุณไปรู้พี่อะไรเลยไปเลยน้องเจ้านะประตูเจ้ามาไม่เข้าปุ๊บก็ส่งพี่เจเน็กกูไปป้าเจ้าดีลูส่งพี่ยาเลยง่ายเปล่า
มัวแต่ตัวไม่จริงจริงเนี่ยจีบไปเลยจ้ะเปล่าเลยกูตัวเขมียาจะรอซักสูบาละกูมาตากูพาจังไปส่งเพียส่งเพียเขมียาตีเสียมาลงน้ำชาไม่จีชาเพียบยังไหมอามาเลยจ้ะกูตัวยิ้มแบบพี่เลยรอเสียหน้าเนี่ยไม่เราเสียหน้ายามาเทมาละงากูมองเลยจ้ะส่งยังลูกไม่ได้บ่เฮ่มาใจเลยมันไม่รอบ่าวจะแค่ไหนลูกถ้าแต่จอมละเอาไม่ยาเลยเปล่ากูมันเปล่าจิ๋วมันเปล่าเนี่ยตัวตัวไหม ก็ตัวเปียงเอาแกไปเชื่อสามีทัดตัวลีรอเลยมันจะนายอยู่เลยก็สมเพียจะกูตุ้มยาเปียเปียลงมาไม่เพียจ้าเปียเปียตาจะมาบอกลูร้ายอ่ะจะช้าตัวไปเล่าไปเฉยๆก็ตัวที่มาเราโซจ่าเลยตัวสมเพียจ้าด่าน่าจะตัวน่าสมเปียสมุดจะคุบยูโรจะมาวะอันนี้เปียสมุดจะประตูกามาแล้วกันจะมาเข้าเปล่าพับเชื่อเลยสุรอ่ะคุบเปียสมุดอ่ะจีมาสมเปียสมุดเพียในลูกบ้าไปตาเปีย ก็จะในกลุ่มย้อนนี่เราอนาคตเขาแต่จะมุ่งต่อแรงทุนทุนไรมีเลยไม่ได้แค่ส่งเพียบีบีละเปล่าเลยเพื่อนเพื่อนตัวนี้พี่ย้อนนี่อย่างงานกงจ้าเลยไม่ยิ่งละซาสาวปีจะเก็บไว้ซาซาไม่ยิ่งเราละมุ่งต่อการเงินแล้วจ้ะก้าวเนี่ยไม่ว่าจะน่าปาร์ตี้อะไรก็จ้าไม่ยากหรอกเพื่อนเพื่อนเลิกกันไปแก่บีบีอะคุณที่เลิกกันสามเราเดาสุดหรอสิว่าเรื่องงานไม่เลิกบอกว่าตาคนเราปาเพื่อนเพื่อนตาซาซาไม่ยิ่งเราตลอดเพื่อนเพื่อนเลิ
lo pa ma lo pe gue mi ya ro de lo. Ta le mi ba re twa ba ma lo pe gue mi ya be. A ya a long o ta son kwa twa ro ma ba. Che ya re tu twa ta pe sat twa lo. Ta ta ma a phit na me twe chin le twin twa ma ba. A ri twa ta o khwe lo pe ba pe pe. Pe pe byo ra cha ya da ta. Ho ke ba pe pe. Pe sa lwe ho ke be phi lai mi de. A khu ho ke lai lo ba ma phit ma twa ba u. Na ma lo nai na na o chang me le. Ari chen jai no, tao kai na ma lo lo so bi, su kwe mang kwe ya cha ra ma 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 ho cha. Ari dwa kwe lo pa lo ta tao ma ma ya zi lo. Nao mi me ne ato tau kao kali ne lan shao li mi ra, chan ne ma su ra ti bi me, pe ni ya su ra u ra ti di cha cha ma ti bi. Ma ta bi me, mi ne ya tu ri lo ro ati cha pe ti ma le. O, jien no a, chan ne ya pa mi ri ne, ku chan ne ya la jie ma la jie a ya a lo, nao ma mi ne na ge ra cha wa bi. Luan lai cha, a ya a lo me po. Tane, jenang eo na la jetwa ba yo la. Tu ba lo ni ba le, sa yin ni ram ya la. Mimi, pyo le tami. Je tami lo eo a la jetwa ya no, pa piro le mati yu. Tami ya miyama miyamo lo tu ti maka na ino u te ma ye. Mahu da tami ye, tu sa mi ye pita cha bi suro. Aku jo sa yin ni ya la te ma le. Tane dikha lo po ma la ta be kwe. Mo tang ma tami pyo tu lo se te miyo ma shi ba u tami ye. Oh, tami ye, tu kamiya, mo tao apie ne la lai, ko cho apie ne la lai ne la ni ya la ba. Tao tami ya ti ma ma ti me li. Ko cho tan da ni ma ti ya ro, ko cho apie ne la ya ne tu ye neo me me wen ji de lo ti ba re. Tu u yang kan za ni ya ma po. Tu ma che de men ke li ya, ta cha tu che ne lo kan za ya re kan za mu miu. Pa tu ha kan za che ma le. Ta cha di yao ta so, ko kuyo ma sai ne po. Tu ta ta le men ke li ngay yu bia me so bi, le nao ji ma ma ho to u li. Aku mau tahu kalau aje jiswane, tersa dia mampu membiak saudai ni ada apa? Tami, she, mau tahu ke ayat na bukan mana tami ye? Tu kemian tami u ayat si syara bagui. Tami tiba ni mimi ye. Tahun ni yang tami ya baru tu objek macam naya lale. Kau cipta tu cikgu bayu di nali, kau cua tami u kuyu saya dah mampu dah. Nau tapi ni cara mimi biro. Macam naya mesti wisu kerja, tami tu mimi naya cuci ni balik mimi. Kau ni, mana yang mesti sah tami? Tiga so, muda kau mak tami ni ada dua orang lupa. Nak lihat luar ni apa yang mesti dua ni? Tiga orang yang balu luar ramah le. Aku nawa mian mian tukik jawab le. Aku cek jawab mak cek cek gol lakukan bahasa ini. Siapa ni lo ada pinai cewa mak suami suami yang nuai bingung suai dalam pinai mak boh. Kau ni ni cek mak lo, cek leu siwi. Kamu mian lama mian ni yang mesti dia pion ni mera. Akan pinai mak tu yang kau si cewa mesu lo, nawa dia apa mula? Aku suai kau cua lata tua bi, lata bilu ni awal selalu nanya jauh tua jauh bilai. Adi kau mimi tami ni aje ni lama macam tu lah. Alu itu kau cua objek tu je pion ni barang mimi ye. Tu tami kau macam ni mimi jenamu itu pegi barang. Jenamu itu pegi ni, hau lah tami. Hau je mimi tu lama tak kena ti tami siul la ni ke dah be. Mahau bu tami. Pion ini tuan tuan umi mian ini wujud la le. Tu mah muda kau tanah lolo di mian ini cami apa? Kau tami mo ngapi kau percaya amit dewan lepas nong lalu memilih bau. Tami mati dek cang hari kasih ni dek li. Macam mana bau? Amat amat cai pun biarlah paro me.
Tamisio kanakana lani resura, netejo sem mahopu tamie. Netejo sega, letta dora zagevi, to tamio pedongama lamati gave. Palomi me. How did me, to get out muta gali? Tamio piobasi suresanane, gojo hasami lani gera. To yenema below kazani amle, tami twijizama. To kemia, tamie to a kazayalono, salami yena gera. To dress social muri, palam yagele. To tobarome me, eh? เมมี่ก็งูตาเนี่ยเปียวๆนี่เนาะน้องเลยเนี่ยยิ้มรีบปุ๊บปั๊บจ้าลาโรเลยตุ้มมาก็เนี่ยมันมีสุรอันยาคันลายอะไรเอพี่ก็วันเนี่ยลุลุบ้าก็ชัวร์ลายสุรายตุ้มมามารอเปียวลายยาละคุณรอเจเรล่ะก็มาเชิดตัวมาสวยแลนด์จ้าจ้ามีพี่ก็พอจะเกิดเชิดลุอันนี้น่าคันเนี่ยตัวจ้ารออุปยิกาเปียวลายเนี่ยนั่งลงดาวอพี่สวยเท่าพี่ยันเนี่ยสมมาจะไหนจ้าพาลุอันเรื่อยๆเนี่ยจะมีนี่ด่าเลยลุลีตมี ตมีติดติดจ้าจ้าเส้นทางเต้นนี่ว่าไปกูเองเงี้ยเนี่ยอยู่เลยมาหูโจมูต้ากูตมีเพียงเช่นนั้นเอาชัวร์จ้าบ้าไม่มีจ้ามาเลยมูต้ากูไม่มีเอี้ยนต์น่ารักเลยน้องเมียยืนรีก็ตบพี่ขาวมาลายพี่อ๋อกูใช่ไหมตัวเนี่ยตมีอยากมาจ้าน้องบ่าวไม่มีเอ้ตมีตัวเด็กก็มาเป็นพี่อาสินเนี่ยเด็กก็ไปเรียนรู้มาพี่ว่าเนี่ยตมีเอ้ตมีอยากได้ละใครก็บ้าบ้ามาพี่สาวรู้ว่ามูต้าเป็นพี่มาวะตัวเช่นเนี่ยตมีเนี่ยมาจ้า
ตั้มีเนี่ยลงเนี่ยเปลี่ยนเนี่ยจะไล่ทำไม่มีเลยตั้มีกูจะสาจีบ่ตั้มีเนี่ยลงเนี่ยเปลี่ยนเนี่ยจะไล่ทำไม่มีเลยตั้มีกูน่าด่าอย่างนี้เวล่า น้องพามาเปียมาเปียวไปกูช่วยยูยาเจนาร์อ่ะยังไม่มีเจ้าคิดจะพี่อะไรเจนเอลูตั้มีเปียวกันละกูเอลูยูยาเจนาร์ตัวนั่นเต็มโจ้เสมาห้องมาตั้มีตีตัวไปสุรลีน้องทายาเนี่ยเปล่าตั้มีไม่มีสกัดจ้าน้องยังเนี่ยมาสูชานาเจนตัวอะไรแม่เด็กเว้ยน้องทายาเก็บมาบีไม่มีน้องลูรามียาอย่าละมันลูพี่เคลูแต่สุรลูกแค่ตั้มีอ่ะกูดูกายอยู่นี่ละตั้มีบ้า นี่เต็มโจ้สุดเลยลูกอ่ะรถเช่ากันเลยมาแล้วสังเงี้ยจีบออกมาไม่อยากเก็บเลยน้าเฮ้ยนี่ดีมากขนาดนี้แกอู้เนาะงาพยาบาลตัวเวลาเอาไหมสู้ๆเอาไว้เมื่อไงอู้ล่ะมาเว็บยี่ปุ่นเลยเนี่ยจะแพ้แพ้จะแพ้ในสมบัติมาสู้ลูกบ้าพี่รอเงี้ยเลยเว้ยเอาไหมยังไม่ได้ยินมีเมียพี่ลางเงี้ยเนาะเอ๋ว่ามูต้าตัวกันนี่น้าเอาเสียงไม่ชัดตลอดชีวิตเราเนี่ยดีมาเป็นนี่เนาะน้าเพื่อนมาตัวเนี่ยตีล่ะน้าเขาเนี่ยพี่เราม
Nang so di kwe ye miu yara ma maho pao. Nang o tu akku lo kuyu saan ne ma maho trao li. Di ni a, tu nang o nang so kuyu saan chene nuk sa ya me ni lo webyo aro ma po. Lu lo ka ma api yu ne toa bian si ni ro. Takku lo jen takku o so ya ma po. Nang ye ni sin na kwe alin piya miyengwe ya nai mo. Mo tao nang ne wiyya go trao toa ro ma pa. Alam ne wiyya ka ba takku si ngang trao toa jay ma. Ni piyo nai ma si nang ye. Ni ne ngang piya ma so nai na u su ra. He? Siya, siya mo tao jay ma ho lai? Hmm? Kwa nai me o kwa lai jay ture go achi. Kao ma li ni yao ka toa miya lo wa li yu ne chi bi ro. Ho lai? Siya mo tao jay ma ho la? Ho ba ye kamiya jano mo tao jay ba. Ho jay re. Aku lo lu go lai dwe go yaro wanda le cha siya ye. Jama rua siya ye ama ga breita dwe ba. Facebook ma ro siya pong re miya bu ba re. Lu go lai no ku ma be miya bu ra ba. Siya wo jama ro miya na api ni me no siya. Ho ke jesu di ma re kamiya. Aku ba gao zane ye ni le siya ti gwe shim lam di gu no. Si ba re dwe jay me cha le jay ba. Mani ya be jano sa te mi ba vi. Ho la gao zane ya sway sang bu shi ye no. Pa chang pa chan la vi. Breta go piong piang ni ya bi me jene ma ro ngu ne mi. Jene ma ro ngu ne mi ya li. Jano di sa oku na song ye jay ma lu piong ye. Duro balu kan za cha am le. Breta go chi pe me nalong ta pi sa kwe un. Chit tu dra pe pi si me cha ni ro. Jano kun lu cha ba chit breta do ye. Sa ye siya le chit tete nalong ta ne mo. Jano song piang ma man ti le ma kwe bi cha ba piya. Siya. Piya. Jama ru sa o ma lemme li chubi ba no. เปล่าบีที่เอากันแล้วว่าเราต้องมาชี้เด็กสาวเอาเรื่องทบไปรอตุ้งเชี่ยมาเพียงไม่รีรอมูต้าเล่นแบบทบไปแล้วเจนี่ชิซูจะมาเลยเสียโอเคจะนอนเลยชิซูจะมาเลยเปล่าจะนอนตัวคุณพี่ว่าเสียที่เอาเท่าไรล่ะโฮลี่จะมาหรือเสียจะคู่กูเลยอ๋อยาวอะไรนี่ว่าเสียเปล่าจะนอนตั้งเงี้ยเจนี่ล่ะว่าอะคุณอาเป็นอะไรเลยซึ่งไม่ใช่บ้านเนี่ยคุณพี่ว่าเนาะโอเคก้าวมาไปเสียมูต้าเปรตเนี่ยก่อนนู้นสับปีเป็นเวลาเจ
ปีรอน้าเหี้ยตะโกจ้าปีรอน้าเลวเหี้ยสิ่งอะไรก็ยุ่งไรบาสุราเน่ปูเรงหางเอามาเวลาแกรอเร่ดิงหางเอาจามาเล่าเองเนี่ยมาไม่ทักเกี่ยบ่าวน้าเห็นเจ็บยันลาบีลาเฮ้ยเดี๋ยวเนี่ยปั้นสิ่งไงน้าเนาะเนี่ยมือเนี่ยจ้าอะไรปูไหมงั้นเลยหัวยามาลบบ่เอ๋บ้าพี่อ๋อบีมือต่อน้าละเจ้าปั้นสิ่งเทวีละเจ้าปีรอมือเนี่ยจ้าอะไรปูเร่ที่แกรอน้าเหี้ยงาตมีบ้า นั่นเป็นปีอะน้าเต้นเนี่ยแต่มาหัวจ่อแบบเชลโซบีอ่ะน้าเป็นปีอะน้าน้าตัวเล็กนี่ล่ะนั่นเป็นลาลาลีเบกมัวจะไปแค่ลาลีลีมัวต้องการจะทำอะไรตาบ้าพี่บารีอะที่เคลียร์เนี่ยนี่เล่นเต้นเนี่ยโซบีเล่นเต้นไปบุตรบ่ถูกท้าจับไปไหมน้าเห็นนั่นแล้วตาไม่ยานายน้าโลเชงเกลโลอะคุณลุงยังไม่เห็นเจ้าขี้จ้าบัวยังดีอะไรบ่ที่มาใช่น้าเช้าปีละเช้าปีเนี่ยพี่อ้อยยังอุชาลีพี่มังก็เลือกจ้าละบ่ น้องพี่เอาอุชาพี่รอมูต้ากับแปนตัวกับพี่เลยงั้นเอาเนี่ยตัวตุ้งเชี่ยวพี่ยังอยู่ใส่เชี่ยวเลยใส่สาวเนี่ยดีต้างั้นเราจะมูต้ากับน้องละเจ้างั้นเขาเลยเรียกเขาจะเทไปเลยเชี่ยวเลยพี่ยังไปเลยจ้ะเชี่ยวสุบากูเชี่ยวสุบับยามูต้าน้องละก็เลยเอาสกันละเจ้าน้องมาเยี่ยมไปนี่เขามาต้อนละเจ้เฮ้เปล่าเลยเนี่ยมือเนี่ยเท้ากูพอสาวๆแปนตัวเองเนี่ยงั้นเขาเลยวิ่งไปบีบาบีอะคุณเนี่ยเปล่าตัวจริงเลยเปล่าเลย น้าช่วยกันเนี่ยพี่ตัวพี่รอมาตัวจีนเอาบ้าวฮะตัวเราอยากพาทุ่มมาเลยยิ่งมีญาติมีญาติล่าเจ้ามาล่าเจ้าเนี่ยงาจีบีข้าซาลุยยาละมามาเข้าจ้าไอ้ลูกเราไม่ยอมมาเนี่ยน้าเอ๋ไม่มีญาติไปไหมเนี่ยมาอันน่าอายุแค่โมน้าเขาเนี่ยอาจารย์อายุแค่โมน้าชินีลาไปเอาซะอาเมื่อไงบ้านเนี่ยน้าเอ๋มาจ้าเกี่ยมาเนี่ยมีเราเนี่ยเราก็จะเล่าเนี่ยช่วยข้าซาในลามาบ้าช่วยเจมิจ้าที่ไปไหมเนี่ยเลี้ยงมีญาติอัจฉริยะง
babe. Mudah, nang tua jenis kan orang yang lagi baru ni. Ayah ayah, mesti dah jah, minta bawa cedu. Ngaji ni ya abu tu, ngah tu kue piu kue lo. Di bule go tesang bido melinye, sekian lekem itu ba. Minta mama pusing ambilu bawa cedu. Ni isa tu ni, minta bawa isa ni le. Ngaji gue go ngah baby, anuja ni cuci bawa me. Ni silu ya si, ngah tak kurang cuci lo. Besar jenis cem itu ba cedu. Kan orang yang yau do, nang kau lego mawi, tak go wa angsur tu lagi. Jesus di mana je? Ngam yang lama piye mian lara ni? Niu ngam piye mian besar pame ha? Na, eh? Ngan eh, aku lu show tu ada piye la? Na, ni ngan eh piye la piye? Piye wala je ye? Ngah, ye no ngah ma mahu jora. Nia, mau jadi ngah buat jua alin la song atau pasau je ba? Jangan ngan eh jengah piye piye tu jua ngah nau daya ni babi. Na, ye ni ma so ni je kuai sa. Na, ni ngan liu ngi jin ye ni ye ri jala lori. Wanah lu cari wanah ni ini, wanah lu cari wanah ni ika, papi mama kau cari rumah lo bi, je. Naa kau biyo, mudah mian aliu, tu mian le cari mian le lesan lili. Sami tua je mahve, mudah naa le keligo, apokan ni okai tami le. Ni bongsan iye dai melai, wanila, penila, iye lu cari la, ngam ni jenai dah je ye. Iye ata bu cari li, hola. Nakah biawi hidan tu ika biawai bi me. Jadi riara papi mau kau cari lah, bimbingan papa naik tadami loba. Pertama orang naik lagi bi, muda papi mau ni esario lecang ni ni sami tuari lo. Heh, cek, ni ngau ni ala, papi lo ngau ala ye. Muda naik lagi pelcabi, jadi riko tau lagi lo. Mengau bau ha, ngah baru ngau amale. Tasyo ngah lagi suatu hari le ye, jadi riko mau bula. Bayam jadi hawa amale, naue, soso ngah yeda muri aji ni mian ada leca. Arah, macam tu biasa ni lah, ha. Lihat, tiada orang lupa memberi lah. Ngamam, jangan orang pun bicara itu ni ali. Tahu, ni leh tiada orang ni. Tergero, ni apa pura puni lah, ha. Ni apa pula mua, jadi apa pula macam bau naga bau. Nau ti leh, tu baru memberi suai mobil ni lo. Muda pihon tu mobil lo. Siapa le, ni macam mana? Ngah, yau cari berasa. Di pura lagu kan ni mana? Nau bapa memberi suai nau sejuk ali lo le. Jaya, mienya tu mau usah pikir tu, ha. Tu ye cina juga muriu, nampak nalo da, balu ubi kapiu tanah yang ale. Tu ye cedu, balu makan zat ada ale. Cepi ye, ni yasa laja, balu mian cem mian riu luma bi cepi ya ale le. Na, ni piama balu sudah kele, nama mpiri lo, balu mpiawa utau do, yau cam mian ya ya basilo sudah nala bi cem. Ceno, labia mi ce, air lo makawan air lo benda kapiawa male. Ni ada ke macai bu bo, macai bu. Eh bah, tasyule ngapian kau bah me? Eh lumba boh ha, na nama apa tu apa lari ni asin ni melalui nyentapi nasu ni mire.
ป้าเชิดตามมาไม่ใจอาวุโสมาเรื่องเงินเนี่ยเปลี่ยนไปเนาะเพียงเอาเจ้ฮะน้าเพียงเอาเจ้เพียงเอาเจ้น้าอาจารย์ก็มีแต่ชินเนี่ยเอาขอไล่เจ้าน้าอุ้งเจ้าตัวมาเป็นสกุลไล่ไปจ้าแล้วก็พ่อพ่อเย่บ้างตาเจ้าน้าตัวแรกก็เพื่อจะไปยืนเลยรอเลยนี่ยี่บ้านน้าเย่เนี่ยเปลี่ยนเราอะคุณรู้มีอะไรงานเล็บเปลี่ยนไปเลยน้าเช่นเนี่ยชี้เอาเราไปเช่นเดียบไหมน้าสวยงานมันเราไปไหนเนาะน้า เนี่ยว่าตอนนี้แม่เปลี่ยนเอาเนี่ยว่ากาฮอนทีวีมูต้าก้าวกันในเส้นอะไรเจ้พี่รอน้องบ้ากันการเดาเข้าไปมีน้องเล็กเลยก็สวยกับพี่เพี้ยเจ้เส้นสิเลยอันนี้ใช่มาเว้ยฮะตอนนี้ต้องมีเปลี่ยนอะไรบ้างตอนนี้อุ้มยาช่วยลาบีโจโจเลยเลยอันนั้นยาวจ้าต้องมีเล็กเลยก็สวยกับมีบรรลุเลยต้องมีเปลี่ยนอะไรล่ะฮะเปลี่ยนอะไรไม่มีเส้นยิ่งเสียเชียนเอาเจ้าเปลี่ยนเอาเราไปบีบอ่ะอันนี้เส้นยิ่งมือเลยก็ยิ่งเปลี่ย
ซาอุกัสเตมีมีมาฮูลาซามูรังอับปิดไว้สเตมีอันเนี่ยเป็นเสบียงที่ขายได้ต่อไปเลยจ้ะฮูลาเมียนไรจ้ะเก็บไว้เอ็งเนี่ยยังมาเสบียงจ้าละปอบเปียวปีโรมูดากะเอ็งเนี่ยกูเว้นตัวเลยรอตอนนี้อุ้มไปเลยแต่ไม่รู้เขาวิ่งไล่ลากันหรือสุภาพว่ามาโกซิทันจ้าปีเนี่ยน้ำมารอแต่ไม่เนี่ยตัวละละเสบียงลามูดาเลิกอ่ะเส้นเดียร์ชี้เนี่ยอะไรสูเส้นไม่พิมาโซโลอันเดียเส้นปุ่นนี่ละ อาศัยบีบาร์เอ็ดดี้จนว่าตุลาโกสวีเสียเมสุยเสียเมแต่ยังเมสุยแต่ยังไม่จบยานีละแต่ชูน้าผมยังไม่มีแม่นางมาตีจ้าบ่าวตัววัดเย่มูต้าเย่เจซูเร่บอลูเสียเมมเป็นมาตีจ้าบ่าวตมิเล่บอมาเจน่าก็ยุสัยลุลุลีมีบารุยาดาวตมิเล่อับยันช่วยมาพิมาโซโลเป็นโกมาไล่มาปูนายเกวอะคูตัวอับยันโซเล่ไล่ปูปีเดฮาวจ้าบ่ตมิเล่ขมยาในไรไอมาชีเวนียาโรใส่ถุงมือเจนีมาบ่ ตมิเล่บอกมาอะคุโรติแกมีเสนาทาร์เรมูตากูอันนี้เจสุจิมาเรกเวอันนี้เย่ที่ลุเนียดิลุเจสุเจสิอาลาอันนี้เย่จันว่าตั้งใจมาบ่เข้าใจเฮาใจไม่มีเจ้าเจสุเจสิอาไม่รู้ตมิอาเลยตอนนี้อุเมมูตากูอาณาสาจิไลเป็นเมมูตากับยังมาเปียเป้ตมิเจ้าเปียมีเป้สมาบ้าไม่รู้เลยสิฉันทำไม่เทมาเลยอาณาจ้าตมิเล่ยังลงด้วยเปียมีฉันไล่จำไม่มีเอตมิเย่ตมิเล่ก็เลยอยู่สกายมีตอนนี้อุเมมีเยี่ยงวิลาลีเล มูต้าเจเนมาเลยสู้กันเองเจงกันเองพี่เอาขันสายมาเลยใส่ชาบะน้าเย่เนี่ยเราเนี่ยเจียมเย็นลาวะเนี่ยเราเนี่ยเจียมเย็นลายาบาสิเมจ้าเป็นเมอันนี้เฉยใจเนาะเนี่ยมูต้าเจเนี่ยเราเนี่ยกูไม่อยากรู้ปะฮะอ๋อจ้าเนี่ยตาเนี่ยตมีจ้าไม่มีเอี๊ยพี่เอาไปเมเนาะอยากจะอุดรอปุระมอลาใจเอาปะขนาดเนาะสถานเดียมีจ้าเนี่ยอุ้มเองงูมีมาสูรุทลายกันลาวะเจ้เฮ้ยนี่ขนาดเรียนยังยังนี่ไปเนาะเออไปแล้วมั้งเลย เปลี่ยนที่ยามเลยเขาเก็บแบบยาน้าว่ามูต้าเย็นยันเอาตัวมันเล็กเลยเนี่ยไล่สันเลยหรอมูต้าเย็นยันไล่เจนี่เงาจีนี่อะไรเจมันจีเนี่ยมันสีไม่ถ้าป้าพี่รู้เลยไม่สวยไม่สามาเก๋ไม่บีบยาไม่บีถ้าเก๋ไม่ถ้าละถ้าเก๋ว่าฮะมูต้ามันสีไม่ถ้าเราน้าวเล่าเช้าเลยเนี่ยไล่สันบีเตจ้าวิสุมาตุยเอ๋ป้าเบงโง่น้าวนั่นไล่เลยเจชิดเดือดลงมาเปลี่ยวไปไหมอะคุณน้าเนี่ยรู้จะเนี่ยพี่ว่าเจย์ น้าได้ยาวิมาต้องเปลี่ยนไหนเนี่ยน้าได้เช็คกับพ่อพี่เนี่ยใช้เนี่ยสุราเนี่ยน้าเลยตบเบาๆไปว่าเฮ้ยป้าพี่สีมาหนุ่ยกันเนี่ยพี่ตัวละจ้ามูต้าอ้อตัวยาลีเลยน้าตัวน้าเลยจ้าบลาที่เอ็นน่าจะพูดงาล้วนเลยยังยิ้มอบเชคเองเนี่ยเจเจนั่นน่ะจีล้วนเลยจ้าน้าเนี่ยเอ็นน่าจะงาบัวกูเก้ามาบ้างาอันนี้น่าแข็งเป็นสักแค่ตำยาเลยแต่น้าบ้าบีฮะอะคุเลยงาอาจีมาส่งเป็นสักหมูเป็นสักตัวมาบ้างเนี่ยบัวเลยต
ตัวเล็กๆเนี่ยเราเห็นเจ้าเป็นมีดีถ้าอาศัยอยู่ในตัวมีอะไรน้อยสาธารณ์เนี่ยตัวมีอะไรอยู่ปัญญาเป็นวิสัลลันเนี่ยเต็มจ้าสมมาเอาอะไรช่วยกันได้สาเหตุสิ่งเดียวกันอาจจะตัวองค์เราก็มาทำเนี่ยได้สองพี่มุ่งเนี่ยเพราะว่าก็สองตัวตัวเจ้าจ้าใจตลอดเกี่ยวกับภาษีนี่ยังเนี่ยมาเจ้าสุราทาวร์เล่นแล้วเนี่ยงาช่วยอาจุนนับบาบีฮะมุ่งต่อเก้าจะได้จะมองช่วยกันเลยเยาว์เชียร์ยาว อุติจะไม่ได้เก่าแต่เนี่ยยังมาเนาะแล้วไม่ก็อุติไปเลยไปแล้วนับภาพกับมีเราหน้าภาพก็พี่ไปเปลี่ยนเลยเจ้งาตัวเป็นน้อยงาเย็นน้าส่งไปสามมือเนี่ยแล้วก็เอเลี่ยมาทำเนี่ยเนี่ยมียาบ้าสิพี่เพื่อนตมีพี่เพื่อนเส้นไม่เราใช้เนาะเส้นก็ยิงยิงจ้าน้องมีเราไม่ไล่พ่อไล่เราเนี่ยเลยอันนี้นี่ก็ปัทมาเราวัวเยี่ยบ้างแล้วก็มีเราอบยาไม่ไปพูดเอจิมาเนาะปัทมาส่งมีอะไรอะไรก็เจ้มีหน้าบ้างเจ้าตัวมาอบยามีจีนี่อะไรเจ
ဆိုင်လောက်ရှာတဲ့နဲ့မိလိုက်သူကမမေပါဖေဖေကမမေပေးမှမျက်နာမကောင်းစွာနဲ့လေဘာလို့ဖေဖေကမျက်နာမကောင်းတာလဲနှောင်းမျက်လုံးတွေပြက်မြင်ရတာဝမ်းသာရမှာမဟုတ်ဘူးလား
มีอะไรไหมมีแต่มีมีอะไรเราเนี่ยพี่มีอะไรวันนั้นอะไรจ้ามีมีวันนั้นอะไรจ้าแต่มีเองมีมีอ่ะตัวมาเล็กกว่าเด็กเนี่ยสาวทารีเลยน้าเจมี่น้าพี่อาจีมาหรอฮึเจ้ามาชิโรบีไปเอาตัวไปเลยมีอะไรจ้าเจ้าไปเอาตัวอะไรอากูเจมาตัวน้าหน้ามันนี่พี่อ่ะมามาหอบกูละฮะมีมีพี่อะไรแต่มีเจ้าเองเจ้าไปเอาตัวอะไรลามาบอกแต่มีเองตัวลามาบ้า สู้ๆหรอน้าหน้ามาชินีวิวอะกูไปเอายาตัวอะไรมาติวลาบาเซียวพี่เอาเจ้าของเขาเป็นไหมเฮ้ยอู้เจ้าเมาเนี่ยตอนนี้อู้ไม่อาจจะเจ็บสงสารใจเลยตอนนี้อู้ไม่มีอะไรมาจ้าเอามาเนี่ยเทิงทายอะไรแต่มีเชนเป๋ๆแต่มีเจ้าจะแก้ไม่ได้จ้าละจะแก้ติดติดช้าๆไม่ได้จ้าเลยเป๋ๆอะกูต้องไปเอาตัวอะไรอ๋อโหเอ็งเป็นตัวอะไรพี่มาบอกแต่มีเอ๋ตุสาวจุยาวิดีโอจุยาวอะไรสุราเบ อ๋อวันนั้นจะทำให้แม่น้าว่ามันตายไหมสิเทมาเลี้ยพี่เมียนี่พี่เนี่ยพาเจ้าเลยน้าว่าอากูเฉยเจ้ากูน้ามาชี้ใจเจ้าบ้าแกกูเจ้ามาพี่อาเสียขมยาตมีเอ็มยันลงว่าอากังมากรีพี่เอ็มพี่ตัวบ้าบีที่ยาไปมาเมียยิ่งจะไม่กี่สามยูริโรมาพี่ป้าสิเนี่ยเขาเก็บภาษาเจ้าดาวอุยยามิวที่ลูกมายาด่าเลยเจ้าชินิลูกบ้าเมียเราลูกเชนเนี่ยปัตตาบีน้ามาที่ใจเจ้าเดือดเลย ตัวดีเคลียร์เรียสแล้วติดท่าตัวมือบ้าลูกอาด่าเชียนเลยจะนอนรู้เชียนมีวิบวับอ่ะคุณรอจะนอนตัวเก่งพี่วางบ้างเขาเก็บภาษาเจ้าจะทอดตัวลีรอเพ่เพ่พี่อะไรตมีตมีโอ้ฟงขึ้นอะไรบีบอะไรปลาล้มลุเลยตมีเอ้อู้เจ้ามาฟงไปแล้วเจ้าน้าว่าเจ้าฟงทำอะไรกูเนี่ยบีคอลีเดน้าทักกาทักกาก็จีบีเม่สับไปท้าบาร์เลยไปพี่อะไรรอที่กางปลาลูกฟงสับไปท้าเลยมาติว แล้วกิสัสก้าพี่อ่อนในรูปพี่มาบอกแต่มีเอ้ที่สกานี่เว้แต่มีอยู่ในใจไม่บีรอตอนนี้อุ้มมีทว่าลากันเลยตัวมันงูมีอะไรคอลูมีอะไรฟงหนึ่งมาเคลียร์เว้น้าเนี่ยสิ่งคนนี้มีเลยพี่อ่อนเจ้าไปกันหัวตัวเลยเนี่ยหัวนี้เปลี่ยนลามาบ้าที่นี้เปลี่ยนลามาบ้าเนี่ยอากูสูเจ้าเนี่ยมาดูอย่างต้องลาเป็นพี่รอไหมฟงคอลูมีอะไรมีรอสิ่งก็ติดเลือดได้รูปพี่มาบอกเลยเจ้าไปเอายาหนุ่ยอะไรเปล่าเรื่องนี้เลยงานเรื่องอะไรจ
แล้วเทมาเลยสาวเอาดอกกุ้งกันหรือวะลาลีตุตุงานนี้สาวลาไปอาบะเจ้าน้องส่งยี่แก่สาวทวันนี้อะไรยาวลาลุนี่ลาปูละตุตุตั้งงาตรงนี้เลยพี่รอมยันอะไรมาเก่าไหมน้องสาวกูลาอยู่บีจิลาเจ้เขาเสียช่วยเจ้ามาจ้าเลยเจ้เลยแสดงสาวลาลายจานเนี่ยกับยาลีทบกาช่วยเจ้ามาจ้าเลยเจ้เนี่ยด้วยสวยงาฮะเนี่ยสู้ดาวน์ในพี่เสบุเจ้าได้เว้นพี่เชงเลย เนี่ยดาวน์ในสุรานพี่เสบุอัตว์ช่วยเจ้ามาจ้าเลยงาเก่าเงียบเงาช่วยจ้าเกมเก๋เต็นลุยาสุดดาวน์ไม่รอน้องกับยาเลี้ยวพับไปตุตุก็จีไรไปรอตุตุที่กับยาเอเดียเปียวตุตุตีไรตีลาบ่เอตีลามาชินนัชแชมเพียงกันเอกวัยลูกมาจากกุฏิละอันนี้สาวกุญย์พัชจีละเจ้ยเป็นเสฉะเนี่ยเชื่อเชื่อกุฏิลาเลยไหมตุตุอาพี่เอ็มยังยืนจ้าลาเลยตุตุพับเสียจ้าเลยบ่าววันเอลุงูลาเลยที่สาวก้าอย่างวันเอวกังลูละ น้าวน้ำมาเลยนายหน่อยไปพี่รอตุ๊บพี่เลยสกาวรีอาพารีเลยตุ๊บตุ๊บพี่ลงงูอะไรเองพี่ลงงูอะไรเหรอล่ะน้าวก้าวเงี้ยไรจ๊อที่สาวก้ามูต้าวน้าวส่งยี่แก่เลยสาวลงงาพี่วิบ่าวิเฮน้าวส่งเหรอล่ะเจ้าน้าวจะสามีเราล่ะเจ้าพี่ลงเลยตุ๊บตุ๊บตัวจะน้าพารีอัลลูกตัวพารุสามเราจานเลยมาเล่าหน่อยด้วยลูกบอกน้าวเองเฮ้น้าวพี่วิบ่าวเช่นจามิลูตุ๊บเทมารี ก็ผมยึดอาเซียนยึดอาเมริกาเช่นเดียวกันนั่นแหละแค่เรื่องไม่เกลี้ยตัวน้องทารุยาสิเจนีบาบีน้องทารุเนี่ยจู่ตั้งแต่ลงคันซาบิโอเลยลูจิริกาตัวตาตัวจะมาตัวพันดอลลาร์สูบิพีเต็งในจ้าบิเม่ตัวตัวเราไม่พีนายมาอูมูตาตัวจะมาตัวพันดอลลาร์น้องจะเอาไหมเลยน้องเชื่อใจสิเนี่ยคุณรู้ไหมยูเอสันดอลลาร์น้องว่าเราเนี่ยติดชูมาเนี่ยติดชูพีนี่ละเปล่าอย่างนั้นจะเอาอะไรไปตั้งเลยตัวน้องเชื่อใจพี่บ่าวตัวเย่เจ้าพี่รู้เลย ตัวเป็นคนพยายามพูดว่าเราไม่เข้าบุล่ะไม่เข้าบุน่ะอะไรนี่วะวันนี้จะรักดีล่ะท่านสุเจ้าเจ้านี่มีเรื่องเนื้อนี่มันเนี่ยมาพี่จีไรน่ะประตูมีเรื่องประตูอื่นเนี่ยจุดเลยลูกน้าวยาวยามีมีเรื่องกูสั่งจีไปไหมแล้วพวกวันพักก็ป้าพี่หมอมาตากันเลยปะมันจะเช่ากูเช่าเช่นพี่อยู่ไปจีจีไปไหมตัวตุ้งสก้าป้าลูกที่จะจ้างมันมาตีดามุมาตัวพี่ไปมูตากันนี่วะยังเช่าด่าบ้านน้าวเองน้าวเลยตัวเช่าเด้ อากูน้องตู่เชื่อมินิลูเชื่อเดลูพี่อบูตู่สาวนี่แกรับมาน้าวน้าวเจ้าอย่าล้วนอย่าบาดตู่ตู่เย่เนี่ยน้าวได้แต่พูดจะไปเนี่ยล้วนไม่เอาหรอกน้าว
น้องสุเรอใจเนี่ยเชื่อใจพี่เบี้ยเจียน้องตัวแกบ้าบีตุ๊ดูบารีพี่อันนี้อะไรเนี่ยเชื่อใจลูกอ๋อยันตีตัวไอ้หน้ามาเนี่ยสกาวมูตากะมาจ้าไหนน้องเลยฮึตุ๊ดลูกเล่ากันยังไม่ใช่หรอน้าน้าบอกว่าเขาหน้าพี่เบี้ยมีลมพิวดาลีอะไรพี่รอเขาจนเรื่องขยันพี่เลยเจไม่ยอมน้าไม่ยอมมาอู้แต่น้าบอกมาเจอันนี้น่าแกอาจีลูกตุ๊ดมาแค่ไม่ยันไอพี่เบี้ยเบี้ยรับไปนี่มาเจ้าเชื่อบอกว่าน้าอย่างนี้จ้าละ ไม่ยอมน้าไม่ยอมตุ๊ดน้าอย่างนี้จ้าละเจ้าพามามาพี่ยาบ่าวตุ๊ดพามามาพี่เปล่าน้าอยู่ที่เอาลูกไปเอาไปอะไรมีเดตะเกล้าอย่างนี้อะไรตีเอาหนึ่งงานนี่ไรแค่น้าตุ๊ดตัวเปียวเปียวสุดๆในชั่วตอนนี้เนาะน้าป้าพี่มามาเนี่ยอยู่ด้วยกับปู่ปู่ป้าเนี่ยบ้ามาหอบป้าสิเนี่ยเราตัดสุดท้ายตุ๊ดน้ากันนี่ไรละแกเราเลยตอนนี้ยันแล้วจะเช้าก้าวมามาเนี่ยยี่ใจเนี่ยอะไรปองยี่ด้วยกับตียี่ปองนี่รู้ด้าขอบยามีที่นี่
no? Ping out, eh? No. She may ne, eh, Nisalo Jedora, ne mepia baby. Piai, na baby amala. Ba? Papidale, baby messer at the mule. Now so Elo Maconello Piobi Malua. Macone. Ho, you know what, Chile? Mamie de Uche? Take it all, Niangaboy, Liamaha. Ari Jaunio, Ninanga, I do Pia Biobi Yamele, eh? Maturo meow, now to Elo Coyacotti, Palo Male. Any jenny tail, Nino Alan Sutavi, one basic top yame. Ne same as over Nate, Nano de Locogera, no a Yankee Loba ha. Namacone soy, Nimitai, Namacora bow. Masio Pianageva ha. Homa de like now. Ara Motaway Ogube. Now a Pia Oguli now a Pietavi Nameco Palito, Motau jere. Ta, ta jay a cella. Palo to de Lopita, now Mabiojarale, Palunia jarale. Jay, Jay. Namaliali, new, teach it out now, eh? Below to the lesso, name your seat, Nakwe, and Lea water, two other goes, Redora, hey. Ari nega appeared Piaco to do Piopialido. Now you name Uri a dairy sweat hobby, Sapa Kalaya the Lubabe. Ninga, below to this rang, not the barra, jay, eh? Tao Palumia, a da baby, that deep yadora, eh? Jay, new, I yan today, jay, eh? Nga married, nga now daya ni babi, ha? Akuma now daya look. Jay, a tapia shimala of now. I did now die in it, near the talon you show me up, Jenny or Bob. Jay, eh? Nea, Nita, say Nita, man, and Matitan and Minglebe. I don't, Kazia, she lay, can I and what, eh? Piovaro to do, eh? To do Jay the Luda, Piovaro. Now, Oku, come name me, the thing they shang on me, or eh? Gavasaka, Chede, look your out, Ni Tamadoya, or what, eh? Nga new Tibari, a yan today. Nea, it's in it, Matitan and now, Nipperoma, Quimelopane. Wang will I now? Name ye ye, me pip be yoma. Any ye ye, take a ballon, run down. Motau got a tapia shimlada oo. Motau ye midari, susha bazi. Tamian tayamuri, yashi bazi. Jay. Nunga a yan today. Now belaupe of your pure, jaya matana nobby. Mammy alone in yabu otra, net that goes a day be or name ye lonely big in it la. Jay, now nete, now so do it in the yard. Jay. Ninguniala. Papilongale, eh? Mungubauha, nga palungua male. Taso, nga lago sotara parile, eh? Nayuri mahobula. Bea mei hoa male, now, eh? Sosoa nga yeda muria jine, mina de leja. Ella, machao de be solida baha. Nea tisa nga lo puma madida. Nga maro, menare pu, yamachuri twenty ali. Tikero, ningao, nyangera mahola. Ninguria nga divare. Secha baje, nga tua yaya pesa kere neo. Nga tata long tatia ni maba. Now, darling, it to Niniama, Nabaduko, ma sam to rabau. New Tara danat in it, Tinny Bamelo, Nakari be by the jay. Pray them yashe. A good disabi get it. A lend the ye. Jay Matarit, says Red Salalima, so can't I be pepper, eh? Now say, I be get on it, pray them ya, along with Jesu de Marishe.